Jisudu berita mian alam ini mengelar wajin. MHA YouTube channel ini beri orang berita di alam itu jangan beri jojo wajin. Tiada masukin orang berita di nasi yang meselani yaro. Mian beli tu isi tangcari. Macam tak mumpali orang suruh wujud selanye sahong pihwajin. Okay berita mian sih. Selanli masa di kemarau yang zaman cenderi channel itu subscribe ini. Notification kalau lagi pun beri abis dua buat jago beri jemari. Jisudu mian jemari sih. Tersoin orang selanli itu cenderi aku beri jojo nasi jiao wajin. Mian beli tu isi tangcari.每次打蒙巴里翁所谓不出自然的一批巴林大家有表呢这几家等啊这些年的历史也不完整嘛年大定位上寺庙辩论的一批巴林来用三茶人家呢大家有表呢这几家都追回来这一看嘛你不必要等完毕不方便奶奶给家这报告提供评论你的六十巴林娘们问爷爷呢，谁娘人家看见呢？我在买牛肉的这边今年回家嘛，买了没事，听妈妈心里的一样啊，够没忙批包人。哎，谁过来？娘的咱妈心里的不着边熬，得到个别帮忙了。买了没事，你查查，娘阿拉呢？这几家等你点嘛？阿用你们三文三杯药，人得这些年度过，当当批批做做阿皮来的来口等你走，比送多的这几家人一做，阿来的家奴差来都批包人。哦，刚来这几家等没？而其他别人现在，哥们忙些嘛，心里没数呢。都过来，阿爸这样来口的比较，工作来承认嘛嘞。阿哥罗，而其他别人现在，哥们忙些嘛，没事的喽。工作这里的哥们忙也来口的那样嘞。不都嘛，明年嘛追奶奶，那老爱追啊。老外这些说那边，心里也别包嘞。真的到阿看嘛，而这其他等啊，哥们忙也不玩过，只做到表里目的的苦，别哪里没事啊。而一切弄啊，哥们忙，不老嘛，心里给人么好苦。拉巴人家呢，来拍真的来这几家肉，帮手拍起来这一看，阿婆没骗人，妹妹奶奶也是这几家等我，大伯家那菜乱做，那看送个表面哦，我讲我这是三年皮，都看咱俩家的这几家等阿婆嘛，阿姐那姐姐那里也是你帮人。这个人他妈够没毛嘛！十二点呢，他们来送把大皮电脑，把这裤么么么拽着子也没睡着的喽。阿乱阿水他妈一隆隆撇皮哟，都不完都身边的路走上了一呢。老太婆他们上班，阿提前三双一提拉给都撇包人，谁也没那里个偷窥养差皮哟。万一有偏生一提拉给伢妈，把蚊子那把三对撇的路撇开伢人。但有些男人是也没睡着，够没毛阿拽，路里个都够一些塞钱，一些没塞钱，把这裤么谁没蚊子哦？都是文章那个，这边本门里瑞高大，这里最近呢，请公给图片帮人。啊，提前的龙大本身片者，购买网页是一成功，但要要表呢，这几家等呢，这片农业表表是表呢，爱看，是你的事情啊，这种内产表选给的，但要前面的不话过，表来真大是啊，骗来给帮人。每天为呢，他们里头也，没拉帮人不话是等干嘛，购买网购来，啊，这种来帮么端来怎样办？正业度过，啊，背面看呀看啊。不老那真是讲，多年都如个，哪里来咱们没听吗？为那的米哩，刚要忙不完嘛，一阵说心里巴子，隔壁不完的差别哟，趁着刚别个屋里不要上来给咱妈呗。哈，米哩别个米，米别别黑，米这片，米这巴拉。上周米的人呢，天冷超棒的，趁温在一转嘛，时间少穿的人，没不的阿累，穿衣的裤笼，毛地扎多在那阿住，这天呢都露出波浪的，俺我天冷的，地都没人表示在那阿住，明天没得穿的人露的阿转，俺们周米阿累样样是也早上的开灯了阿点，露的腰也不话跟着马哥，刚刚的表嘞短时间给化妆，哥眉毛阿把稳，不都嘛没准备给走。叔叔话：我先来只一顿嘞，阿祖，来票顿你，即使为炸鬼顿你阿老，伢阿毛内嘛炒炒天然味，阿三么别出玻璃也是呀，阿毛都来嘛是也卤煮卤味子呀，烧地阿咩蒸肉多包嘞，扒皮咋嘞？扒皮咋嘞？卤肉啦，得苦啦，怎么走的？走来着？阿毛都追嘛，里面说皮包多来给啥嘛？只要这包每面苏三顿你的出玻璃味肉，周边卖都阿皮羊肉，只要么么是有。嘿，没什么弄坏的啦，没人明天两楼家里挂啊。阿龙妹过年也忙过，年年里你咋把看呀？阿酷妹没脸喇叭里没，阿酷路偏样的着嘞，路前面都阿龙张妈妈嘞。阿等儿子阿皮把嘞，路的摇曳，先这回呀张妈是干仗，路路又偏的，路都不会带干，年差多多嘞。这都为办是干表叔你的你呀，不表叔你喇叭嘞，把偏咋嘞？这酷酷偏咋着对咋嘞？
တပတ်ချန်ထဲမှာမိစံလို့တန်းကြီးလွားတန်းဒီအားလုံးညမောင်တို့အတွင်မှာထိထိပြပြရှိနေတဲ့အချိန်မှာပဲချန်တကာနာရောက်နေတဲ့ကိုမင်းမောင်ရှိရာကိုဂမူးရှုတို့အမူအရနဲ့လူတစ်ယောက်ရောက်ရှိလာပြီးတော့ကိုမင်းမောင်ရှင်ခွေနဲ့ကိုအထုတ်တထုတ်ထိုးထည့်ပေးလိုက်ပါတယ်ဒီမှာဒီမှာရော့ဟာဘာလဲဟေးလူနေနေနေဦးလျှက်တစ်ပြက်အတွင်မှာဖြတ်သွားတဲ့ပုံကအဆွေးသမားကြီးကိုမင်းမောင်အတွက်ဘာတစ်ခုမှလိုက်မမိနိုင်ခဲ့ဘူးလက်ထဲကိုရောက်လာတဲ့အထုပ်ကိုရောင်ရမ်းဖမ်းယူပြီးတော့ဆုပ်ထွေးလိုက်စင်မှာပဲသူ့အနာကလေးရက်လင်မြန်ခြင်းမျိုးနဲ့လွန့်လွန့်ပါအောင်ထွက်ပြေးသွားသူကကိုမင်းမောင်အော်ဟစ်တားမြစ်နေတာကိုမကြားတဲ့အလားအမောင်တို့အတွင်ကိုအရှိန်အဟုန်ပြင်းစွာနဲ့ဝင်ရောက်ပျောက်ကွယ်သွားရာကိုမင်းမောင်ပြေးလိုက်သွားရင်တောင်မှမိနိုင်ပွဲရာမရှိတော့ပါအနံ့ရောင်လောင်းကုတ်ရှိန်နဲ့တကလက်အုတ်ထုတ်ကိုခန်းခန်းငိုက်ဆောင်းထားတဲ့သူကသူ့မျက်စိရှိမှပဲလျက်တစ်ပြက်ပြောက်ွယ်သွားပါတယ်။အန်အောမင်သက်စွာကိုမင်းမောင်ကြောင်အန်အန်ရက်နေမိစင်ပါပဲ။သူ့ရင်ခွင်ထဲမှာနူးညံ့ပျော်ပြောင်းတဲ့အထွေအယုံကိုပထမဆုံးသတိပြုမိလာခြင်းဖြစ်တဲ့အတွက်သူ့လက်ထဲမှာရောက်ရှိနေတဲ့အထုတ်ကိုအသာငုံကြည့်လိုက်တဲ့အခါမှာတော့ဟမ်ကလေးပေါက်စလေးပါလား။လုံးဝထင်မှတ်မထားတဲ့အဖြစ်ကြောင့်ကိုမင်းမောင်တကူလုံးမှရှိတဲ့အကျောချင်ဒီအားလုံးအေးဆက်တောင့်တင်းသွားပါတယ်။အနည်းနဲ့အထက်ထပ်ထုတ်ပိုးထားတဲ့အရာကကိုမင်းမောင်ထင်မြင်ယူဆထားသလိုသက်မဲ့အရာဝတ္ထုတကူမဟုတ်ပါ။နုနုထွေထွေသက်ရှိလူသားကလေးငယ်တယောက်ဖြစ်ယုံသားမကသူ့ရင်ခွင်ထဲမှာရှိတဲ့ဂွန်းဆောင်ဆုံထူထူထဲမှာနှွေးထွေးလုံးကြုံစွာနှစ်နှစ်ချက်ချင်းအိပ်ပျော်နေတဲ့အဖြစ်ပါ။အဖြစ်ကင်းစင်နှုတ်ထွေးလာတဲ့မျက်နှာလေးနဲ့မြင်ရတဲ့သူကိုရှင်ကိုကိူနာပွားစရာတနာကျင်နာစရာကိုမင်းမောင်လက်ထဲမှာသူ့ရဲ့ကံကြမ္မာအပြောင်းလဲကိုမတိနားမလဲရှာပါလားဟာကလေးငယ်ကိုငုံကြည့်ရင်းနဲ့ကိုမင်းမောင်လက်မှာပေချန်နေတဲ့အေးဆက်ဆူစီရဲ့အတွေ့အတွက်သူ့လက်ကိုငုံကြည့်လိုက်တဲ့အချိန်မှာကဘာကြီးတစ်ခုလုံးချက်ချလဲသွားသလိုကိုခံစားလိုက်ရတယ်ဖျားရင်သွေးတွေပါလားနီရဲစေးထံဆူဆွနေတဲ့သွေးဆက်တွေကကလေးကိုမှလွှမ်းခြုံရစ်ပတ်ထားတဲ့ဂွန်းဆောင်ခြုံလွာကနေတဲ့စဉ်ကိုမင်းမောင်ရဲ့လက်အစုံကိုစွန့်ပေးလာခြင်းလားဒါမှမဟုတ်ဆွဆွကပေးထားတဲ့လူရဲ့လက်ကပဲကိုမင်းမောင်နဲ့ကလေးငယ်ကိုစွန့်ပေးစေခဲ့ခြင်းလားဆိုတာကိုမင်းမောင်ကတေချာရေရာစွာမတွေးသက်တော့လဲသူအခုကြုံတွေ့ရင်ဆိုင်နေရတဲ့အခြေအနေကတော့ထူးခြားစမ်းကြယ်မှုတွေနဲ့လျှို့ဝှက်သိသေးခြင်းတွေနဲ့ဖြစ်နေပါတယ်။ဘလို့မှသွေးရိုးသားရိုးအခြေအနေမဟုတ်တာကြောင့်ချက်ချင်းလိုပဲသိရှိနားလည်သဘောပေါက်လိုက်တယ်။တထေးဦးသိမ့်အောင်ခြံထဲမှာဓာတ်ထုတ်မှုဖြစ်လို့ဗျာလူတယောက်တည်သွားတယ်လို့ပြောတယ်ရဲမလာမချင်းခြံထဲကလူတွေအားလုံးဘသူမှအပြစ်မထွက်ရဘူးတဲ့လူသက်သမားဝေးဝေးပြေးနိုင်မှာမဟုတ်ဘူးဗျာဒီအနီးနားမှာပဲရှိအောင်မယ်ထင်တယ်ဟမ်အိုးအိုးကြက်ကြက်လှူရှာမှုတီတိုးစကားပြောတတ်နေပြီးတော့တထေးဦးသိမ့်အောင်ခြံထဲကလူသက်မှုသွေးစွန်းနေတဲ့ကလေးငယ်နဲ့ကိုမင်းမောင်တခဏအတွင်းမှာပဲကိုမင်းမောင်တယောက်သူ့ချင်လေးကိုနားလေသဘောပေါက်လိုက်တယ်။လူသက်တည်းရဲ့ခံတမမဟုတ်သွေးရသားရုံမဟုတ်နိုင်တဲ့လူတယောက်ကကိုမင်းမောင်လက်ထဲကိုပြဿနာတို့ကိုထိုးထည့်ပေးပြီးတော့တရခံရှာခဲ့ခြင်းဖြစ်ကြောင်းတွေးမိလာတဲ့အခါမပြေးတော်လဲကံရရှိဆိုသလိုကိုမင်းမောင်ရဲ့သွေးစွန်းပေနေတဲ့အဝင်းနဲ့ထုတ်ပိုးထားတဲ့ကလေးငယ်နဲ့အတူသူကိုယ်တိုင်သွေးတွေပေစွန်းနေရခြင်းကနေရင်ထိုင်ရင်တရခံအဖြစ်ကိုတွန်းပို့ပေးလျက်ရှိနေပြီမဟုတ်ပါလား။တထေးဦးသိန်းအောင်နဲ့ကိုမင်းမောင်တို့ကခြံချင်းကလေးရဲ့နေကြသူတွေဖြစ်တော့လေသူ့အကြောင်းကိုအကြောင်းကောင်းစွာသိကြသူတွေမဟုတ်ပါဘူးတထေးဦးသိန်းအောင်စိတ်ဝင်စားသူကကိုမင်းမောင်မဟုတ်တလို့ကိုမင်းမောင်စိတ်ဝင်စားတဲ့အကြောင်းအရာများစွာထဲမှာလဲကိုသိန်းအောင်လို့လူစားမျိုးမပါဝင်ခဲ့တာလဲသိကြတယ်သူဘာလို့ရမလဲလက်ထဲမှာရှိတဲ့ကလေးငယ်ကိုဘသူမှမမြင်မတွေ့နိုင်ခင်မှာပဲတခြားတနေရာကိုမိုက်မဲစွာတွားရောက်စွန့်ပြေးရမှာလားသူဒီမဟုတ်အဖြစ်မှန်တွေကိုပြောပြပြီးတော့ကလေးငယ်ကိုရဲလက်ကိုတော့အံ့ရမှာလားသူပြောတဲ့စကားတွေကိုဘသူတွေကအယုံကြည်စွာလက်ခံကြမှာလဲကို့အပေါ်ကြာရောက်လာမဲ့အန်တရေကနေကာကွယ်ဖို့တရတပြက်အတွင်မှာကိုမင်းမောင်ဘက်ကစုံဖြတ်ချက်ချရပြီတော့မြင်ကလေးငယ်ရဲ့မျက်နှာလေးကိုတနာကယူနာတက်စွာငုံကြည့်လိုက်တဲ့အခါမှာတော့သူ့ရဲ့နှလုံးသားမှာနှိုးညံ့ညံသာစွာလှုပ်ရှားသွားပါတယ်သမီးလေးကိုမင်းမောင်ရဲ့သမီးလေးသာအခုလိုအဖြစ်မျိုးနဲ့ကြုံခဲ့ရမယ်ဆိုရင်တော့သမီးရဲ့ဖခင်ဖြစ်ခဲ့ဘူးတဲ့ကိုမင်းမောင်သူ့ရင်ခွင်ထဲကကလေးငယ်ကိုရက်ဆက်စွာစွန့်ပြစ်ရပါမလားဇနီးဖြစ်သူနဲ့အတူကွယ်လွန်သွားရရှာတဲ့သမီးငယ်နေရာမှာရောက်ရှိလာတဲ့ကလေးငယ်ကတကယ်စင်စစ်မိတိအပြစ်မှမရှိရှာဘူးအပြစ်မဲ့လူသားတယောက်ကိုဖြစ်လို့ရဖြစ်စီတော့လို့ပြက်ပယ်ထားနိုင်ခဲ့ရအောင်လဲနူးညံ့တိမ်မွေးတဲ့ကိုမင်းမောင်ရဲ့နှလုံးသားအခွင့်မပြုဘူးသမီးလေးကိုစားရောက်ရှိလာတဲ့ကလေးငယ်ရဲ့ဘဝကိုသူသာလင်ကာကွယ်ဆောင်ရှောက်ခဲ့တဲ့ဖို့တာဝန်ရှိနေခဲ့ပြီတွေ့ဝင်နေဖို့သူ့မှာအချိန်မရှိဘူးခိုင်မာတဲ့ဆုံးဖြတ်ချက်နဲ့နေရာနေခြာကနေလဲထွက်မဲ့အပြုမှာပဲလက်ခနဲ့အရာတစ်ခုကိုမြေပြင်မှာမြင်တွေ့လိုက်ရတယ်ကောက်ယူပြီးတော့ကြည့်လိုက်တဲ့အခါရွှေသားအတိပီးတဲ့ဆွဲကြိုးလေးနဲ့ဆွဲပြားတစ်ခုဖြစ်နေတာကြောင့်အံ့ဩသွားပါတယ်ဖျားဖျားဒ
จ้าสาวๆทุกคลีลาไปตัวดูเย็บเจ็ดสี่มียาล่ะแต่สาวๆเนาะตัวมีด้วยลายอะไรตัวที่คลีเอ็มมีเกี่ยมียาล่ะแต่จ้าเราตัวละเทมาเยาว์ชินีเนี่ยทำไปยังไงอ่ะที่คลีเงี้ยเนี่ยจะส่งเดียบตันนี่จ้าแต่จ้าเลี้ยชินีเองตาลาตมีลาไม่ตียาดีเอ็ตัวยังไงคลีเงี้ยเนี่ยคลีเอ็มมีเกี่ยมทำมาโม่คลีเงี้ยเนี่ยจะส่งเดียบตันนี่ตัวเรียบเพี้ยก้าจุ้ยเวนส์ยามิชิอ่ะแต่เทียนโบสันลุลาเรียบเพี้ยจีเรียมาจะกูเรียบว่าเน
เนี่ยเขาไปเอาเนาะวันนี้ทำไมเลยเนี่ยเขาไปเอาเนาะก๋วยสูงยันชดุนี่เนี่ยแต่ที่อุตัยเอาเนี่ยเชียงเว่ยมาชีเนี่ยเสียเปียดเดียวดูอันนี้ก็อายุสูงใจเปียกเสวยสารในใจเลยเฉยมาเช่นเจนเกลี่ยมาชีเนี่ยก็ไม่มาว่าเลยแต่ดูมาไม่ยังมีนายเกี่ยมาเว่ยตัวเองเลี้ยวจะใจเจ้าใครทักว่าตัวเกลี่ยเสียกูแต่ดูมาตัดมาทำไม่เกี่ยวน้าเหยียดแต่เจนสามาแต่ที่อุตัยเอาเชียงเว่ยมาชีเนี่ยเสียเปียกแค่ทำยังอาจารย์ยามูเกนแต่
Oh, lazawi lazawi. So ma gurai lai la wa la. Penelo jam lai ji. Si mati u dodo, si mati u. Ah, to ka wa we ji ji ye. Ji sore mengkali ya. Nene pian lai u lepwa na pate ma. To ne gwe bi yo. Go li ting ne to ne a ti go. Shai ji ting ngu cha lai de e ka. Dodo jai ya le. Yesi bia miena bia ne be. Ba ma mta nai ne e so ma. Je lao ne te bie mo ji u da. Hingen ne niyang cha lai ba re. Aku maro, baca nai malay sih. Ati ni ya, mizen tiga yang mesir orang bo. Ngom ni mana li? Sih malay apa mesir bau? Terus biar le ajar me. Terus lu le lu kejar amala. So maro, sih kurang cuci macam me. Si? Sih macam tu yang udah tu, tu sih jauh de. Nai le sih ngusai ni agan ni, sejauh dua le ati, lapar le sih mana li ya? Jauh sih de ne, pui pui piu dua bari. Ti ati ni yang maro macam tu lu sih. Hoa lah ni bi, terus tua jual aku me. Jadi macam tu je lo leja mam hobi, tu mera aku dapat cilai ba. Terus, jadi ya terus jengu, aku ya jadi kulo he obi yo kalai dale. Terus jeng kemia, jadi go le macam ni nshawa, so mau jual bo api cua kua dawai piyang. Jadi ya pizi am ni macam siapa tu liye, angin jangyo jeni ne, akan jang gua susu lima, cebi yo da, saya gang engang ngowe seni ba le. ทว่าพี่ปงช่างบุชี้มาพี่สยามยี่เล่ไม่ใช่หรือชี้ที่ใจอย่างเลยสอโอมาโรโลลุรีละเทียงลูกอ่างพี่นายแม่ไม่ใช่หรือตัวที่ลูกเดียไม่ใช่จ้าไหนเดียชี้ก็นี่เล่นชาวพี่จ้ามาตีใจเต็มใจเกี่ยมาเว่เอ็งชี้มาก้าเหยื่อแต่งจ้าลายยังเลยที่จะยี่จะกูลงอีสต์ตัวบารีตัวลาจ้าบีจะก้าวเพื่อนเดจะก้าวไปเดจะเป็นโอจ้าเรียกค่ะชี้อ่ะเจียมยังไหนแม่ยี่เนี่ยงูจ้าลายบารีชี้ไปมาเลย มาจ้องอีสระเจ้สาวมาแต่งอ่ะได้เสียงยันต์นี่เองจ้ะมาเฮงเงี้ยทว่าตัวบารีชีบารีมามาแค่ไหนมาจะเชิงลงงูจีเป็นนี่บารีงูนี่เด้เฮาล่ะกูทำยังสว่างเงี้ยเร่สาวมาลูไม่เคยเดียวกูโตใจอ่ะลูจีตัวมาจะอู้ว่ามามาลูคอยมากะโจตีลิซ่าสว่าเสียงนี่ยาดีเพียงจีจะส่วนน้อสูบไปยามชีบ้างที่เกี่ยวกับงูในยองเนี่ยปีเมลูเทนี่ล่ะตัวทากี้บ้าเฮาเกี่ยมมา ชิวๆเรื่องมูยานเนี่ยโดนใจอ่ะสาวมาเชียร์ในช่วงนั้นเองสาวมาจะยังเอาแค่ไหนมาเข้าดูเข้าเปลี่ยนแล้วเช้าหนีไปเลยชิยี่ยาวไปไหมมาจะเรียนเปล่ามาเชียร์เลยชิเนียกันเองโดนใจยังเอ็ดแต่งเจ้าสาวมาจีมาฮีแทงกูสุชาจ้าวจ้าวยาชิลาไปเลยบอลลูรีพี่เจสว่าพี่ว่าจะมาอุจิจีนี่เอ็ดเจก้างูในยองเนี่ยปีวิทนาละมันมันเข้าไปหูมามาชิมามาใครเนี่ยใจลูกเขยอะวะป้า งาใครเนี่ยใจเลิกไปเลยเฮาล่ะนี่ยังเอาเลี้ยงยังได้ปะชีมันเลี้ยงว่าอูมันมาอุจิเจ้าไปเลยใช่เปลี่ยนเนี่ยยี่แค่เนี่ยเจ้ายังจงลงสอนเนี่ยงูชาลายไปเลยเจ้าเด้เฮาล่ะมันเลยเจ้าลูดาลีงาใครเนี่ยใจมันเลิกได้ปะเฮาล่ะงูนี่เราคุยยังสั่งยี่งาไม่เราไปพิจารณาไม่ยี่โอเคปะโอ้ยยี่ยี่อะไรใจน้องว่า ที่เจ้าลูกมามาเปลี่ยวทารีอาจารย์เมย์ชี้หน้าเอาเยาว์ลายลูจีเลเทโอคลีเลโอเทไปเลยจ้าตะเกียบว่าชีโอใจเด็ดเปลี่ยวมามาเย่ชี้แค่มาเมย์
ฮีเทงก็ฮีกันเองโง่ชาเลยเด็ดแต่ก็สู้มาด้วยแต่น่าเสียเพียงมาลาวะจะอยากอุ้มเรื่องสิมาลาวส่วนน้อตัวมาชิดเจ้ามาชี้ยี่ยี่ก็ตัวมาเล่นเนี่ยแต่เพียงมีมาลาเราไม่เบียดเดือบอ่ะคือเราสิตัวแรงกูมาป่าเยร่าเจ้ามีช่วงมาเจ้ามีหลงส่วนเนี่ยยี่ยี่ก็ไม่เจ้ามาเช่นไหนสวะสู้ใจเบียดเจียนเนี่ยสู้มาเมียนามาหนูมาหนีไปจะต้องมาเตี้ยว ก็เลยเป็นกูโจ้เป็นสุดท้ายเอพิมพ์มือชี้เลยคุณมาลงไหนอู้ก็ไรอะไรส่วนสาวไหนจะไม่ใช่เนี่ยน่าสงเจ็บกูตาเอพิจุดเรียนพูนี่มีเลยตัวโตมาจ้าลูกตัวสี่เส้นยันเพียงลูกตัวมาเก่าลูกตัวเจ้าสุราเรด้าสาวมาจุดเรียมาเฉะเฉะปอลี่เอชียงสาวมากูไรสาวที่ยามเลี้ยชีบาร์เองนี่เป็นสกุลไปท่าจะยี่นี่แต่งงานมาจ้าจิ๋งโตใจเลยปาร์ตคู่มาโตมาเจ้าเอริเชนัวปาลูเชียยี่นามาชีมันยาเล่ แม่เขียนว่าขอท้าลูกว่าลาบยามีดีเขียนเนี่ยอะไรกันเขียนเขียนเนี่ยตัวจะตัวจะฉันรู้มีอะไรอยู่ที่ยังไม่จีเจงเขียนอุสุเรนเมียวใจอยู่ในดาวสาวมาจะกูรู้น่าจะปูเราลาบีอ๋ออายุที่ยาวรู้อ๋อเหตุอะไรจริงดีเขียนอุสุเรนไม่มาก็สาวมาโก้เป็นเช่นที่เอาเนี่ยแค่ซาน่าจะสิเอามาเลยเป็นเราที่เนี่ยในเส้นเอามาเลยไม่ติวเขียนอุสุเรนไม่มาเจ้าสาวมาอย่างนั้นลงดารีมามาเจนี่แกอยากไปเพื่อตัวสาวมาไม่ยืนเลยน่าจะมุ่งเนี่ยชาวแข่งแก
ကျေကွေးရတယ်ဆိုတာစောအုံမရဲ့ချက်သူကိုကိုတည်ရလားစောအုံမရဲ့တော်သားရောင်နဲ့ပူလောင်ကျွမ်းမြတ်တဲ့ရှိရမျက်လုံးအစုံကနာကျင်ကျေကွေးစနေနဲ့ချက်ချင်းလိုပဲပြမိုင်းပြီးတော့ညှို့ရီသွားပါတယ်ညဝင်အင်အားစိုးတက်လာတဲ့မျက်ရည်ကြီးတွေကြောင့်ဒုမရှိမှာညင်ကွေးအားလုံးဝေဝါသွားပါတယ် အနီးမှာရှိရဲ့ခုံတလုံးမှာခြေပြက်လက်ပြက်ဝင်ထိုင်လာရင်လည်းကိုယ်တိုင်ပါဆက်လို့ရမယ်မသိဖြစ်နေတဲ့စောအုံမှာဖြစ်ကိုဘသူကသိနိုင်ပါလဲအားလုံးရဲ့ရှိမှာဟန်မပြက်လူဝနေနေရပေမဲ့စောအုံမှာလဲတုံလို့၆ချားနေတဲ့အဖြစ်ပါမမျော်လင့်မဲ့ချက်ထဲမှာဓာတ်ထုတ်မှုဖြစ်လိုက်ခြင်းကပုံညံ့မြိုင်ချန်ကြီးကိုလူအများစိတ်ဝင်စားနဲ့မျက်လုံးတောက်ထောက်ကြည့်ဖို့ဖြစ်လာရတဲ့အထက်ကလေးပါပျော
ကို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 
ကိုကိုကသာစောအုံမှာဆိုရဲအမိုင်းမလေးကိုဒါချက်လိုက်စမ်းမှာတနားလိုက်စမ်းမှာကိုကိုရဲလို့ချက်သူရှိမှာဒူထောက်ပြီးတော့အတနာခံကြလိုက်တယ်ကိုကိုကဒါစောအုံမှာကိုချက်မယ်ဆိုရင်တော့ဘာမှမဆိုရင်ဆန်ရဲတဲ့အခြေယူမလေးအဖြစ်ကိုကိုကိုတီးစေချင်လာတယ်ကိုကိုနာမှာခင်ဦးဆိုရဲမိမမဟုတ်ဘူးစောအုံမှာမဟုတ်တဲ့တခြားပဲမိမအုံမှာအတူတူမနေစေလိုတာကစောအုံမှာရဲ့ဆန်နာအတိုင်းကိုကိုချက်တဲ့ကိုကိ
ကိုကိုလက်ထက်ယူလာမှတိကြရတဲ့အဖြစ်ပါသူမတိလိုက်တဲ့အချိန်မှာအားလုံးကလွန်ကုန်ပြီခင်ဦးကကိုကိုဇနီးအဖြစ်ပုံညံ့မြိုင်မှာအခန့်သားနေရာဝင်ယူခဲ့တယ်လို့စောအုံမှာဘာမှမလုပ်နိုင်ပဲကိုကိုလက်ထက်ယူလာမှတိကြရတဲ့အဖြစ်ပါသူမတိလိုက်တဲ့အချိန်မှာအားလုံးကလွန်ကုန်ပြီခင်ဦးကကိုကိုဇနီးအဖြစ်ပုံညံ့မြိုင်မှာအခန့်သားနေရာဝင်ယူခဲ့တယ်လို့စောအုံမှာလည်းကိုကိုရှိမှာကိုကို ကိုကိုရဲ့ပေါ်နော်ဇနီးအဖြစ်ခင်ဦးကိုဝမ်းသာအားရတန်တော်အမူအရာအဖြစ်ခင်ဦးကိုပြောခဲ့ရတယ်ယင်းဤချစ်ခင်မှုတွေပေးခဲ့ရတယ်စောအုံမှာရနေအသေးလေးမှာတော့ခံရခံအောင်လောင်မြိုက်ပြီးတော့ကျွမ်းသွားပြီလို့ဘသူမှမယိမ့်မိဘူးကိုကိုနဲ့ခင်ဦးကချစ်ချင်းငယ်ပြိုင်နေကြရတယ်အချစ်တင်တဲ့မှုံပြီးတော့ပါအောင်မှမမြင်ဘူးဘုံမြင်လေးမမြင်ဖြစ်နေကြတဲ့ကြောင့်လဲစောအုံမှာဆိုရဲမိမတယောက်ရ
အမှန်တကယ်မှတ်ချက်ပြီးပျော်ရွှင်ခြင်းနှင့်ကြရာကိုမြင်နိုင်
อุนุโกช่วยแค่แขยงอะไรสู้มาเพื่อกูตัวมาเช็ดเมียนุยังอะไรกูโกโก้ร้ายไม่ยิ่งมีนายน่าอู้รอสู้มาเจ้าน่าสงเพียบอะไรสู้มาอู้กูโก้เบก้าแล้วมีอาเทียนจีนี่เกลี่ยมตีบูกูเชื่อตัวจะชาตุจะอู้เนี่ยคุยไว้ประโยชน์เชียร์ละอ๋อสู้มาน่าลงตาปูไม่ใช่แกร่ากูโก้ไม่ตีอะไรทำมันหกตีอันเนี่ยเบ้ทำไมกิ้วไม่ใส่แค่ละสุรากูรอกูโก้มาเบ้ตีบาลีไหมตีจาระก็รอสู้มาจ้ะ กูบอกว่าบาดคุ้มมาเทจวบอยู่เส้นสายไปเกจไม่ใช่ยาเวพเจดีสาวมาป้าพี่จีมีอาชีพอะไรกูโกยกูโกยเขียนเล่าด้วยฮอริยาสาวมาจะเรียนไม่มาละลานีบาดเยี่ยงกูโกอบมาสาวมาเป็นเล่าที่เช็คเร่เป็นเล่าที่เนี่ยนาเขียนเร่สุราโกโก้ตีชาเปียนด้วยจีนตีไหนมาบ้างอากูรอสาวมาอบมากูโก้ตีเยสเร่ที่เราพิเศษละเขียนอุสุเร่ไม่มาจังไม่มาละสาวมาละเทียกูโก้กูรู้อยู่ตัวเร่เขียนอุสุเร่ไม่มากู สาวมาเมาเน่ตีเมาเน่กูโก้ยอะไรกูโก้ตีเยล่ะสาวมาเสียงยาตัวนั่งลงด้วยผู้หลังเราไม่ใช่ยาตัวเขียนอุสุเร่กูโก้เมียนูลาจีเยสุเร่ไม่มาเลยเปลี่ยนไปว่าแค่ซาจีเจนิจ้ากูโก้ตีเชลโลเน่สาวมาเหตุสาจะกับบ้างทีนี้ก็สาวมาแค่ซาตัวเขียนอุสุเร่แค่ซาหน้าเจนซี่ยามิอะไรไม่มาหน้าในปีอ๋อสาวมาหน้าอู้กูโก้เปลี่ยนลาซี่ยามิ ไอ้ลูกจะไม่ส่งเกมมาเว่ออมีอะไรฟงแต่เจ้าส่งมานะแค่ส่งเต็มเต็มสี่ตัวเลยแล้วก็ยี่มาเชื่อเจ้าลูกจะโชว์กันเลยมาเย็นจะยาตัวลูกอะไรเชื่อส่งเรื่อยยาเจ้าเม่เนี่ยแกจะเสียมาเจ้าเชื่อใจเลยไม่อยู่ยังเลยอันยาอีบ้าเว่อะไรเชื่อมาส่งมาส่งเรื่อยเชื่ออยู่มาเลยเลยแต่ยาอุปาเว่เชื่อไปเลยฮัลโหลออกมากูบ้าทีเป้พะโล่รีบเชื่อใจอะไรเชื่อใจดีมาเชื่อตานารีอาลงโชคกูมีสระเชื่อตีเหรอเอ๊ะเจ็ดเดือนเลยแค่
比没给啥啦。什么欧娜没收啦，身上也没动啦。说说人家先等的给啥，先他没收啦，先他们来啦。阿姑本来楼咱们来表保。这嘛现在说欧娜也那么没老那边说啦，对也啦。哎老嘞，谁不问你把那欧里过不干嘞，再骂欧没。说我把人家这样子那么嘞，开哪张我偏是要我们老奶奶路啊面。这边个哎老嘞，天没对着嘛那欧里。欧妈现在嘛，巴黎不路看啥尼样嘞是吧？这边地方嘞，哦，过前面小木兰来呐，对哪样没管？俺俩先念路，表了欧妈也表了，阿苦姐嘛，这边个少欧妈表的庙看有没？这边没，欧妈偏时间嘞，在那偏多阿边里手表，谁个偏来办嘞？这里有修多的路啊，修多的呗，给啥比比不？路走比比，阿婆们在那自家里表里的一转，那看我没来办嘞？มาปีบูเช่มาปีบูคู่มาสาระพะโล่เช่เอาหน้าตาชวาตาไม่ลีเน่เช่เสียที่อะไรชอบเบี้ยวนี่จะมาเน่น่าขาลโน่คู่เช่จังลีสู้เอามาเดาข่ายเอาหนีไปตีละกูเดาไม่มาเลยกว่าคู่เอามาที่เอาเทพเช่เน่เอามาสิโอจะไปลากี่อันละโอ้มาลาเน่มาลาเน่เช่เน่เสียตัวเองสิเนี่ยมาดูมาตีขาลโน่มาเพื่อปูสุระเช่น่าเลยท่าจะมาสู้เอามาจังอ่ะมันไม่ได้แล้วจะทำยังไงก็ไล่เด็กสกัดหนีจ้าจะพักกันตั้งใจตัววันเองเอ๋ยลีสาวอุมาเยอะทั้งวันก็ว่ารอสาวอุมาจะส่วนบาเบลอย่าลอยไม่จริงนะนี่ไม่ถูกวะชายอยู่ไม่ใช่ไรมุยามายามีอะไรเอ๋ยที่ไปเยอะสกัดสาวมาสาวอุมานานาจริงจริงจะเช่นยังให้คะแนนจีบไล่ไปตัวลูมีว่าเลยที่ลูกสกัดรีบเจอจะไปดีละทำไมเจ้าบ้าสาวมา现在培养的给啥？现在单位有必要培训吗？而给啥么奥秘没呢？这嘛是有把十对妈妈老板呢？给啥阿龙奥秘呢？你在先培训那阿龙培训一下没？咋呗？少吗？这边讲这边单位咋多嘞？十不要那么吵闹呗呢？放我的卡里被别来帮人，还是以前来错不要？干嘛干嘛撇多阿嘞？这看别人招单呢？少这样没培养的少吗？看我说的没嘛也能弄到少嘛嘞？每条狗往女娃的路偏的也真狗，谁嘛最不要进那里玩嘞？少吗？都卡别人没嘛？阿苦谁嘛？不老呀？看啥那件最贵的嘛嘞？所以我们看啥的路看我们说的没嘛嘞看啥然后变追没有所以我们来看什么真正是多少人多在老婆为什么哭成要啥不要是弄的要是弄怎么妹妹也被你把这哭妈妈都要哪里啦高马威说对吗我的车狗苏宝宝别等来到我们来要被妹妈高也找路恩是弄的要是弄怎么开哪位路要没这样啦好给妈妈提着看阿妈用片了，
所有毛，别么子呢？表皮哦，你牙干呢？擦干呢，来穿多的哦，几皮哦，把这口嘛，做了干么子也别整一开头啊，照咱吃包的。都么些些呀，所有毛咖喱，怪表多的一起，难得说明年今年不要嘛，特别高级擦皮哦，照咱呢，一路只要面那只要过，只来没擦包了人。第四表里哦，国王到来帮看物业，基本单说呢，看物吧，够送上我了没得呢？ 看门的也带我扎到嘞，看我妈妈几屋，表嫂多来的没留的，阿青是干的，阿妹的这也不要，这也在面上呢，阿都，所以不问多家人看啥尼样啦，吃包人。阿哥耶，看我对端，对搞嘛呗。哦，不表我们说讲看我嘞，这面里表多了，谁去看你样嘞？阿哥我这个，看我阿爸这个个特别欧美，所以阿哥把我别欧美收了，把看我耶。 阿哥没有不要钱了哦，阿哥不话嘛，看我们十六没撇步，他没来我嘞，阿哥啥没？我一路走路，阿哥路他没来，可有多少路线嘞？他都长得了阿哥白白哦，他没来我睡有嘛吧？不路白撇撇，阿哥路他没来，变追嘛吧？看我耶，阿哥，阿哥耶，你哪能哪里哦？车呀都新款的，周围不要，哥来等你走啊，手机的硬我查来的，车子你也够了哟，新款嘛，真正说。 推板那对草帽也呢，果然长嘛，现在嘛多个别把那米瑞啊，老面的也少了，但是我得按皮包嘞，都不话嘛，没种是不土给那人一撇手脏嘞，老个人讲嘞嘛，果然种了草茶嘞一撇包，多多嘞，是你在谁嘛，都也那样看啥子的哟，先会没抽一包，没抽回来，再没有对你那人一撇狗了，是你的呀，对嘛么好不？ 看我说嘞，菜呀都也塞得饱了，农业单位都比大少，农业的那老大啊，把我妈变成啥？我看啥难啥都撇得一张，把这苦嘛啥么玩意没表来着呢？都，突然说表送多嘞，对面也转看啥嘞？多个脾气毛躁，为啥这苦路呗？表亏不要，乱了要票票的话嘞，哎呀嘞呀没差难的喽，把我妈嘞撒到路上没事了吧？啊，亲人，对面有的，站站的也撇个，明年没几日想，恁在这鬼 会呀，刚来八位，他们来表多阿帮啊，初三不要，三姐来人，他们来帮忙，再要拿买安的野果，追啥不要嘞？谁我们占业务，不要过还老爷呢？这盘路啊，我今天来来又买十多亩果，扫描了一下皮包人，阿哥，表爸看我耶，看我这阿哥把路比下么嘞？看我这爸妈路比下么路吧？哦，他们来我们扫上来呢，看我哥看我的，那今年没呀吧？ 看物业，这路撇哪里没路的？阿哥果然脚底也没水。阿哥嘞，他们嘞那嘛问你嘛不管啊？阿哥也看我嘛，偏没事吧？哦，阿哥若没打手里也跟着马路呗，表啊嘛不切耶。阿这不话，阿哥若把里面楼开咱们没地方呢，会追西路，阿哥若苦路偏苗呢，种啊啥吧？会追？好啦，阿哥，这会追下来，看物业他们嘞我们，咱们越菜越要热死呀的啦！ 看我眼里怪这哑巴味狗耶，他们看我也他们嘞，阿哥说不露面你啥么嘞？他们也妹妹他们嘞，看我他们嘞变啥味吧阿哥？看我他们嘞对呀嘛片没？他们又变可了给吧？这里他妈不看我耶，看我看啥尼样的喽？阿哥来看啥尼样的说话小马鬼。 而且你的阿龙收退你的钱，偏要打么个？刚要跟谁的要是喽？过不过多干呢？老面你咋的一转？不都这屋里要过吗？这里么差米也内差吗？过面试谁嘛呗？没别的也是干毛里个表叔表母的阿哥，这里么差米咋的一撇帮？等哪个有哪在哪里呢？他是么是说多面？这前面大肚的，让他们个父母大佬呢？前面大呢？是你的阿爸吗？而且别的吧？那等阿爸你爸人。 生意撇多，你才说一表多的一天，都因为你妈吹对表嘛，把面包嘛没炒的也没啥味个，人家婆婆拍啥给你没包人，看我耶，阿哥罗没打手里干熟嘞，阿哥罗也得没了，不露露阿面，阿哥罗没打手里胃好，可有多给伢伢来说啦，阿哥身上都没伢的喽，看我来身上这没吃毛吃耶，阿哥罗得没了也干着嘛，阿哥在嘛不露心里没说啦，看我们追也的喽。 阿哥果然呀嘞，没追问，没追也不说那个，吃点看我拿来吧。半路要冲乱上，看我哥爸妈，人打算乱冲背来不要了，他不用下来的。哎，老妈，你才算一表你也看我，就看来不要，看这家伙一打算背来帮人。
the tea ute yanglu, Lisa the moon, uta bio corniadole, Azuria, O menswane, tieni durim hobu, at the donze do ajue, lula bantia miada piabari, Bonya nyaya, the tea ute yang soeno, but they do machine the lao, ute aye, see why longania, omye dije canavari. မြို့မြတ်နှဖုံစီပွားရေးလုပ်ငန်းရှင်တထေးရီစီယံမှာဦးသိန်းအောင်ကနံပါတ်6ရောက်မြောက်ပုဂ္ဂိုလ်ဖြစ်ပါတယ်သူပိုင်ဆိုင်တဲ့တဲ့ချောတဲ့အေးစ်ပုတ်လုပ်ငန်းရှင်ရွှေပစ္စည်းတွေနဲ့တခြားလုပ်ငန်းများစွာလည်းရှယ်ယာအစုဝင်တယောက်ဖြစ်သည့်အတိုင်းအပြိုင်ဆိုင်လေးတွေဆိုတာလည်းသူတို့လောကမှာမရှိဘူးသူတို့မိသားစုအခုလိုဖြစ်ဆုံးမျိုးနဲ့ဘယ်လိုလုပ်ရမလဲရက်ဆက်စွာနှလုံးသားတွေနာကျ
ဒီကြောင့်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 ဒီကြောင့
ဒီနေ့ကျွန်တော်တို့ဆက်သွယ်မှုတစုံတရာပြုရမယ်အခုတော့တပတ်စုံရဲ့အချိန်နေတာကုန်သွားတယ်မိသည့်ဆက်သွယ်မှုများများတော့တို့လင်မယားဒီကဲကိုမြောက်မိခဲ့ကြတယ်လို့ထိုင်ရမလို့ထိုင်ရမလို့ဖြစ်တိုင်းခင်ဦးကလည်းအသေးပေါက်ကြွေလို့မတက်ကိုငိုကြွေးနေရင်အစာအာဟာရကောင်းစားမဝင်တာကြောင့်လူကလည်းတောကပြည်စီနှိမ့်ဆက်မှုနဲ့တပတ်အတွင်းမှာကိုတော်တော်လေးကိုချောင်ကျသွားပါတယ် စီဝိုင်းလုံးကတစ်ဖက်ခြေနှင်းမှာဖြစ်သွားတဲ့ဓာတ်ထုတ်မှုကလည်းတရားခဏနဲ့ရသွားတာလွဲလို့လူနာနဲ့အသက်မတည်ပဲခြင်းရခဲ့တာကိုပင်ကံကောင်းတယ်လို့ဆိုရအောင်မယ်အခုကိစ္စနဲ့ပတ်သက်ပြီးတော့လည်းဘသူ့အမားလည်းဖွင့်ပြောပြီးတော့မတိုင်ပင်ရဲဘူးတရားတစ်ပေါင်းနဲ့ဝေဖန်အကြံပေးခံရရင်တော့သူတို့ဇနီးမောင်နဲ့အတွက်ပို့ဆိုးမယ်ဒါကိုသိပြီးတော့ရှင်ငုံနေခြင်းဆိုရင်လည်းမမအောင် လုံငန်းထဲမှာဘာတစ်ခုမှစိတ်မဝင်စားနိုင်ဘူးလောလောဆယ်မှာကိုမိသားစုအရေးကပို့ပြီးတော့အရေးကြီးနေတယ်လုပ်ငန်းတွေအားလုံးကိုလည်းတပည့်တစ်ယောက်နဲ့လွှဲထားလိုက်ပါတယ်သမီးဖဖေးသမီးလေးကိုဘယ်လိုလူတွေရများတိတ်တဆိတ်ခိုးယူသွားကြပါလဲလေသာဆောင်မှာဆေးရောလူပါပင်ပန်းနွမ်းနေစွာရှက်တိုင်ရင်နဲ့မုံမိုင်းနေတဲ့မျက်နှာနဲ့ဟိုးမမြင်ရတဲ့တခြားတဏျာကိုညှော်ငေးကြည့်နေမိပါတယ် သူအတွေးအာရုံထဲမှာခင်ဦးရဲ့ပျော်ရွှင်ရီမောတန်လေးတွေတမီးလေးနဲ့သူတို့မိသားစုလေးတာယာကြည်နူးချမ်းမြင့်နေတဲ့အမြင်ကွင်းနေသွေးနူးသားတို့ခင်ဦးတယောက်အခုပုံစံနဲ့ကြာရှည်မယ်မထင်ဘူးခင်ဦးတိတ်ကိုစိတ်ထိခိုင်းနေတဲ့အတွက်စစ်စနီးရဲ့ကျမ်းမာကြီးကိုသူအထူးပဲစိုးရိမ်နေမိပါတယ်ကိုကိုအုံးမဟုတ်ပါရဲ့ကိုကိုစောအုံးပါပါဒူမာလေးကိုဂယုမဆိုင်လိုက်နိုင်တာဘယ်ကိုကိုကိုအပြစ်တင်ပြ
lì ở trại, ông mà bảo lô khán giả này là sửa cô nào lại bảo đấy, đấy bà, cô ye, tôi hiện quen nhau, khi nghe thấy giao lô, sai ngủ bị ở chỗ người lại từ cô lại tiện phơi phát thà bị ở, bà không liu lập hoa này bảo yên, cho mọi người tin này tôi yên xem, bà khán giả cho bà mấy sự bề mẹ, sợ ông mà cô ra ngã rồi. Tu mak jauhin ko nani miye cia tu jengwe ne ya, jangle terkwa doya ma gu, soyin jangle ni miye apsip-sip paring. Oma ro, bajau miya dalau gyan suwara le kuku ye. Oma li, oma. Peta nai ma le oma ye. Kuku ro ma blu wujwi shige ma ma mati ya. Kuku atta gu tattwa gyan da, kuku dalau khan za me mati un. Aku lo, kuku ro ye tami li oma, ye ye sa sa jiu ma ma lu ye jare. Ai luo cô cô đặt tập lô mà khoe mày lô này ông má, tao mi lê cho cô phe lô vào rồi. Ai luo cô lần này tập tập gì mày tiệt à? Cô cô, tao mau cho khai bây giờ. Lê ta sao mà, mama chỉ nhận được tiền này, sao ông má nhận được ông khán giả lại à bà đấy? Sao ông má lại nhận khi ông lô tao mi bỏ mà, ở đây này này ông chết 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 cô cô bà là, ông má ở chỗ bà lô nhà, tao lâu cảm số là lấy số ra sao cao. Khi ông lô tao mi ở, chỉ nhận trên họ mà hộp bù. Sau ông mà cô lại, hiện nay mới sang khán giả này là lâu thao vui nhà cháu, cô cô hát ở tiệm mẹ mới chịu. Khi ông lô tao mi cô ra, sau ông mà cháu này quen bị ở khán giả chỉ quen nhà thu ấp hiện trên miền này xa rồi về, hiện nay lô mới sau mà, tôi đó là chỉ ở đâu cô này à, xây xây cái chân chỉ cho khán giả này làm nhiều bộ miền trung hai bên đó là. Cô cô chỉ mi để sau ông mà cô lại xây một chân đàn này phía dưới. Cô cô ye, ông mà rồi là trên này tầm nhà sông dài này là bà về. Cô cô tầm mi liu biển trôi mà bà. Trôi bà gì luôn về cô suốt trong này bà này ông mà ye. Ai luôn mà không hiểu ye. Tầm mi xây này khi ông là ai ở đây thằng này nó mới mất chồng. Chỉ vì mai ngày đó này, cô cô miền nào xây một chân như sao chỉ này bà này.
เขียวสูเรไม่มาไม่ใช่มาเอามาชัดเจนกูกูน้ามาเอามาในกุญยามาจ้ามาเอามาชัดเจนกูกูไปใส่ยามาที่จะกล่าวเรื่องสาวมาเจเนชีเอจายสิเทียเยสเซสวาเปียวจ้าไรเชียวรอสาวมาเชียร์เรกูกูว่ามาจ้าไรบุจ้าลูเล่มาเชียวเปล่าสาวมาบอกมากูกูว่าเยสเซนายเบเม่ฮอริยาสาวมาสุเรไม่มารอกูกูชัดเจนสิเนอายุรบายพี่เนบีบีส่วนเนาะกูกูเดียวช่วงไหนมาล่าเชิงเอามาเลยตีบาร์เอ เข้ามาน้าท่านตาตมีเลี้ยงยานายนอปูบิโอคันซาจิเกวียชาราโบอะไรปะพี่เลยเอริไม่มาน้าท่านตาตมีมียานายนาวกูกูจะวันนี้จิเกวียสิ่งละกูกูจะเอามากูไรกูกูเนี่ยดูเลตาตมีด้วยอันนี้ให้มวยไปไหนมาเลยกูกูสาวมาเมียนาวจะเชื่อมันเลยมาจิ๋วจะเข้าในท่าใจไหมตัวยานี้คันซาจะเดียวจะคอนเจนพี่นี่ดูกูสาวมาเช่นนี้สิ่งละสิ่งที่จะเข้ามาแข่งพี่นี่มีไปไหมเอพี่มารอ ตมิลิโอเปลี่ยนทวีมาบ้ากูโก้เย่เขียนอู่เลยออกมาเวกิยูใส่เปียวเปียวสูบไปมาบ้ากูโก้ตาเอาเล่าจ้าวันนี้จะแพ้เขียนอู่จะแพ้เนี่ยตีเป็นแม่หนีบีเขียนอู่ป่าวเวออกมารู้อารมณ์กูโก้ยิ่งกูมีคนในใจตัวเรียบมาละกูโก้จะคู่คู่เพี้ยมเอาออกมาเจ้าโซเมกูโก้บ้ามาเพี้ยไหนเมากูโก้เนี่ยตมิลิโอจ้ากูโก้เต้นเชนยาวมาบ้ากูโก้เย่ป่าลีเวเปียวเขียนอู่สูเรไม่มาเนี่ยไม่ไปไม่ไปรอบ้าละ เขียนอู่ก็ยูใส่ท่าไหลออกมาทีนี้เราก็ใส่ตะกุยจีจีเชียร์ชิโร่ก็กูเปลี่ยนคันหน้าตัวยาวไหมใส่ท่าบ้ากูเขียนอู่ทุกยูใส่ท่าไหลบ้าไหมกูเอาโลโก้ตากูใส่ท่าเล็กตัวบ้า thank you ออกมากูเขียนอู่ตัวพี่ยอนนู้ใส่ไหลออกไหมมาไม่พี่ยอนแค่ยานี่เอ็ดเวนี่สาวออกมาอันนั้นนี่ช่วยคว้าตัวเองเชียร์ดูมีหน้าจีเงี้ยนี่ยามาจุ้ยวิจารณ์ยับยอนเจงเกียร์ตัวสาวออกมาเพียบไป กูโก้ชัดเจนสิเมียนูยาลูเนี่ยแค่ซาจะดีอยู่กูโก้สิงห์ก็ยังสนในเดียบเจ็บอยู่แค่ซาจีกูงูจุยยาเรียนยี่รีก้าสาวออกมาโอ้เนเน่มาไม่ชัดเจนกูโก้รู้ดีอยู่จะกล่าวเราเปล่าเปล่าตีโยซี่ชิโม่ฮาใจเชนซี่อะไรจีเว็บเช่นนี้ไม่ใช่ไหมชัดเจนสิกูไม่รู้สนใจอยู่สาวออกมามองลาเรคิวชิมาป้ามันพี่ตลูแฮนซองพี่ชิมจีน่าพี่ยาไปยองน้องไหมอ๋อสาวออกมาชัดเจนกูโก้เย่แต่มีเขียว เขียวแต่ที่ท้าเลยอากูเขียวแต่ไม่เลี้ยวเปลี่ยนข้อวิวากูเย่จำมาไม่ห่วยเลยเขียวแต่ไม่เลี้ยวสิโอข้อตัวไปบ้าเขียวเย่ในใจสัวเอเปียนยากันเองอันนั้นจะโน้ตอะไรเอค่ะเชื่อใจเนี่ยโน้ตพี่ก้าแต่ไม่เลี้ยวสัมผัสเปียกข้อมีเนี่ยไม่รู้สิจานี้ต้นนักกูน่าจะเสียกาวมาเลยจะนี่จะช้าส่วนเสียกาวมาเลยเชื่อใจเนี่ยเฉยนี่กูเชื่อว่าอยากจะคุ้มมาไม่จุยเอาอาซาต้องมาแมนตัวแต่ไม่เลี้ยวสิโซเนี่ยเอลูมาเปียนในชาเลยเขีย
对嘛子，哥哥都没两把老车子要讲嘞。对啦，看我是这样的耶，哼，看我哥哥看我耶。哎呀，别嘛，阿但是耶，可怜有理由，尽管你有吹半夜呢，表演多嘞，其实你耶，俺们也拿暖暖礼嘛，你以为别么超地吧啦？真的是查苏月兰的那查找，看我，谁有个出国小文件的表达部就查到嘞，看我那么看我，小文件别的谁有个，超模在这边拿来么到不？我对昂就拿来谁有个，找到的是阿维的尼亚个，所有路边来这帮啊，看真正看人眼里骗尼亚个，我对昂过来，总对尼亚人骗包人。哥哥，呀，德米利亚，看我车不拉人么啦？拉包人呀，德国拉包人，德米利德拉的喽。好呀，德米亚妹妹呀嘞，德国拉包人。哼哼，看我呀，德米利亚的，拉走路表阿妹，高马尾呀，高马尾。好呀，看我呀，德米利亚的，拉走马尾。给在那边啦，嗯，嘿嘿，在那边宣传是么来着？其实你爷爷那个，对啊，是那做眼镜的伢家呢，在地方这边晒来帮人。给啦，阿哥认为呢嘛，看我的米粒吧，就一样没呢，对啦，的米粒的成熟对呢，阿哥，说嘛包看我耶，哥的米粒哩，哥果然的成熟比较对嘛包边啊，的米粒哪场呢？的米皮皮呀，妹妹若大米有的成熟对没嘞？看我耶，格里一有理由不白比哟，
ตู้ยิงกันเนี่ยจะเวลาเลยเช่นนี้เป็นลีพี่ตัวเรกูเลี้ยวเชิงกันเนี่ยมาเดินจะสอบไปทายเนี่ยแต่เช่นที่บอกกูพบว่าส่วนใหญ่บ้านเนี่ยยังอยู่สู่หลายที่กูเสียที่ขยายเลยไอ้เนี่ยตาเขียวสันติยามดีขันกันแต่ไม่เลี้ยวตัวสันติมาเนี่ยกูรู้แล้วส่งโชว์มาไม่เต็มอ่ะกูรู้ตัวเอ็มเดินเช่นเนี่ยนุยาร์เลยเช่นนี้เขียวเย่ตายาเปียวเบกีด้าเล็ดแต่ตาลีเรามาอย่าพิลาเลยลูดูโปรยแต่เนี่ยจู่ตู้กูไรจีนุเนี่ยใช้สอนจู่
ก็สู้ว่าไหมเสียบอกว่าสลายเฉยๆนี่แหละก็เลี้ยวยันรู้สัวสวยอยู่ไปอ๋อเขียวเนี่ยจะดูเช่นเดียวกันเลยใช่ไหมเช่นที่คุณลุงยังเสียมียาวในเจ้าตัวไปอ๋อมาอดีตเจ้าตัวเองตัวยังไงเนี่ยเจ้าเล่นจะจ้าตัวเองยาวเลยเช่นนี้ก็เลี้ยวยันตาสัวช่วยไปยังเนี่ยนั่นจะเป็นช่วยชาลัยมีอะไรใครจะมาโอ้โหจะเจ้าโอ้เห็นเลี้ยวเดินใจใครแต่เนี่ยมาดูเรื่องนี้ไปอ๋อตัวทว่าลาวเลย มีเรื่องอะไรเฉยมาเอเดียวดาทูแค่ยาเจ้าเมียจุยาไปอ๋อแต่ยังแข็งรบมาจุยาวอันนี้เอเดียลูเซโอตัวมันตีเดียวจะข้ามอะไรมันยังบูบูทำไมแม่เข้มเชี่ยวไปอ่ะตัวไปป้องยามยันเฉยจีเดียวก็ตัวเอเดียพี่เจ้าในมารอตัวมาจ้าวินชีตัวเองเฮ้ยเรื่องอะไรเฉยที่อาลองไปมาตัวยามาลายะนี่แกยาไปไหมและแต่ที่แข็งรบแพนซีมีเจ้าไม่ใช่เดียวที่แข็งกูรายาเลยยังเอาเมาในมามูปาร์ตคูมาที่เจ้าเยียร์จ้าตีเจ้าจ้ามาพยองในเกว่า ลูกมีอะไรเซ็งเวนซาตรินจะพบพี่อาลงว่าเซ็งเวนซาสั่งจีรามิวเนเบจังวารีจีสุเรกลิมาติอากูแต่ไม่ลีน่ามาจะเชิงลงทางเก็บไปไหมอาเข้มเชื่อใจเชียงะแต่ไม่ลีน่ามาชีก้าชิมินีเก็บบุลุสโซเรย์อพอบาตัวเจ้าลูกเชื่อในวันนี้ลูกจะเอาไปอะไรกลิมาชีจังต้องลูกเจ้าจ้าจวาลาเปลี่ยนเฉยมาเชนิมาเลยโชว์ทุนีเลยตีตีเจนเจ้าใจไรไหมลูกเชื่อใจสิกุไลโดเลยอะไรสิกุเป็นชาลายาเลย ปัจจามาโซแต่ไม่เลี้ยแต่อันเดียใจเอามาพิจารณาเจ้ามาเฉยนี่ตาจะอยู่เปียงตัวเองตลอดมีอะไรทาร์เรเฉยนี่ชอบมาลาเบเน่เขียวขมยาแต่ไม่เลี้ยวจันทร์ใจเน่อะคุณลมอยู่เฉยนี่สุยานาเจมเชียบารีเชิงเวเน่มาอภิเกณฑ์สวาเอียงนี่สันนิษฐานเขียวเยี่ยมนาลิโอต่างงงจีโอเนื้อว่ามาเนี่ยอีสานเน่เชียบารีโอเขียวเย่ แต่ที่อุตยองบอกว่ามันก็เลยบอกมีอะไรส่วนใหญ่จงดูบ้างเลยลาเราไม่ลาเราส่งเยี่ยมยามพังลาบีไหมประตูออกมาแล้วใช้ยูเซ่มาเช็คเขียวเขียวจะรอไอ้ลมหอบุเช่นนี้ลาเรียมจะเสนอแต่เนี่ยเอาเช่นนี้นูลาราเจ้าไม่ใช่เอาแล้วใช้ยูเกตุพี่เด้แต่มีเรื่องอยากชี้เกี่ยวกับเนาะถ้าเรามีตาสุบวารีพี่เอาเช่นยิ่งจะสวาพี่แต่ยังเลยไม่รู้ช่วงจีมีอะไรเกิดอะไรกันจะมาช่วยกูอ่ะเจ้าเสียกลางลาบารี ตัวยังไงมามองจะไหนเอ็ปยามาลาเมียชวนเสสวาตานิราเจ้าเป็นเวนเซอร์คุโรอเลนเดเนลวันชงทาวารีมูกังเกนจิโอตัวมอจิไลเดงอากูเชนโซตัวมิเลบลูนิชามเลลูเลจุไลเมยองเน่เชนเดคุโรปูลาวนาจลาวารีอย่างเวนซองโกจะอาไม่ชาไลมีเดคายมารอนาวปาสียาทวบอลาเรชิดันเตเตจ้าเลจิไลยายาเวเอ็นจีปูดาอพยองกาเวนเชเน่ลาปาจอเชนสวาเจนิเดโซอุมาอุจุไลยาเร กูกูโซออกมาเอ็มมาเปียวอะไรเอ๊ะโซวารอกูกูรู้มีตาสุลีจะเอาตัวมีได้เชนาร์ลโล่ปลุกมาเอ็มมาเปียวไหนงัวโซออกมาเลยเอ็มมาเปียวละเข้าใจกูกูออกมาเลยกูกูรู้จะเอาตัวมีได้ปลุกมาเอ็มมาเปียวไหนนั่นเนี่ยท่าลาลาบ้าเขียนอุ้ยเจ้ามาอีกจ้าเชียมาเลยไม่มาเที่ยวกูกูนี่เนี่ยแต่กูกูมาซีจะลงมาเพื่อจะเอาเธอเนี่ยเขียนอุ้ยเขมยาแต่เปียวเสียที่ใครเนี่ยมาละเขียนอุ้ยนามา กูก็ชินีมาเพียบไหมกูก็ว่าเขียนอู้ตีชะตาไว้เนาะกูก็เฉยอยู่ยาเลยเขียนอู้บอกว่าเลยตีพี่อ๋อแกงเก้ามาเลยโซออกมาเลยเขียนอู้รู้ไหมแกงเก้าจะไรจ้าตัวเตะสวาเปล่าเลยเด้โซออกมาเอ็งจะกาโซมางูแตนสวาพี่อ๋อจงขาตัวบีเนื้อวัวอีมาเลยเนื้ออีรีอ่ะเช็ดเช็ดรู้ไหมพี่เชนลาบารี โซออกมาเลยแกงเก้ามาเลยกูเอโซออกมาบอกว่ามาลูจะน่าอาลงชาจะน่าอาลงชาเนี่ยเป็นมาละโซออกมาบอกว่าโหกูเอ้ยรู้ไหมเช่นไหนบอกเฮาลากูโก้โซออกมาบอกว่ามาลูจะเอียจันจงเอียวโซออกมาดีแต่ไม่ยากไหนนอวูสุราโซออกมาเปลี่ยนกูกูกูไรเลยดีแต่มาเลยกูกูเฮ้ยเจ้าเย็นเอโซออกมาเอ็ปปังยันรู้บอกมาปูนี่เอ็มยังอีบ่าวจีเลยฮะเอสเซมเปียซีเซนจ้าลาบารี
谁就比我，可惜嘛！提着家里有么表白的那个，哥哥来西伯话一听了，说我妈来对吧嘞？看我哥哥吃的，看我吃的，好啦！哈哈哈！那这二乖子是莫来这一单啊？姐姐妹妹是哪的喽？说我妈耶，老爸的面哪里呀嘞？变成了那只母狗，谁没得单位面对来呀嘞？这都把表我妹妹对呗？说我妈面哪里有的？你今年没玩嘞？ 看我，哥哥对吃的喽，好呀，少欧妈嘞，哥哥说来路的要过，代表村里来买是吧？哥哥们转没转没走啦？少欧妈，哥哥张妈妈人家买耶，阿库钱要嘛？这是家里把皮肉表你呀嘞？哥哥如一转个少欧妈转个，那我那怕是老转做么事吧？哥哥一转少欧妈在家里阿龙，把这裤嘛做么事有是吧？少欧妈小妈嘞，张妹妹，少欧妈一转着。 哥哥，老周是亚瑞周美亚瑞，把这裤嘛么追来用。少欧妈哥哥吃的，对吃的。哥哥叫少欧妈人呢，这啥子关键的秘书啊？哥哥对了啦。少欧妈，哼，少欧妈，我爸妈表话呢，哥哥，哥哥认为呢嘛，少欧妈这一代里看哪老里边啥子？少欧妈耶，买卖乱都做表业务。 哭起来要嘛，提着家里臭表你那个，都按我那边来。少欧妈过来，等等张卡的地，晒我你那个，阿大别来摆出烟来，先忙啥呢？变得骗你没把人。少欧妈说啦，都要每张你妈来往，都那个咱们张多的你咯。妈咪呀，少欧妈说的每个里要个每张给人，房内啥呢？地被表叔给他张都递给人。没把买的刚转妈里的要路都要不要？妈咪呀，少欧妈哦，地表吃的，晓得呀？妈咪送多 这嘛，都半夜没有别人给伢人，而且这嘛，妈咪每次都没说我妈个，路见追不着别人，还得冤挨到嘞。说我妈个，这个表一直要路，看哪个出啥灾难，喇叭都来撇不要，都路没追着都来撇你娃人。都过来下嘞，这屋里头的，这下没撇的一张，说我妈阿婆妈，你妈里的要路，等下先追不要来不要，这差把水库嘛不洗给我，我给这一票样都得被撇把到嘞，而且你这样。 咱们有这朋友来不？拍的那个人都变要得是吧？呢，都拿嘛，没么老里的，这要不的要拉家人，好价位，低价位的配比要多哈啦嘞，那还要别么事吧？都这着，说欧妈个，啊，第一次干啥不要给有再多撇的一张，都卫生伢嘞，我家里喷了一双，阿龙哥是你的家个人变身扮演的，都多哈么的呀，请你阿龙哥做的样做啥差嘞？我为啥么特色呀？ 阿龙哥，是你的家个人变身扮演的，都多阿蛮的呀，请你阿龙哥做点样做啥差嘞？阿为啥么特色呀？不如关庙嘛，不如关在我寺庙来拍这，是哪个啥？谁人查的一转？扫欧妈也有讲理由，这车不必要，这组这是俺寺庙的一转。扫欧妈也有讲理由，这车不必要，这组这要路，表母表叔是啥没必要闹，都那扫欧妈路家嘛，把路路表来给伢人，都那嘛是你都的阿龙话嘞，都那什么别骗你的车嘛？扫欧妈讲阿龙哥，啥哪哪来别给的一转嘞？扫欧妈也得把咱进母哥，不必要得把咱们人。扫欧妈后背，那车也没拦路，都身上给不嘞？这个人一脑袋不换个，阿弟的家出窗也没收了，都奶奶扫欧妈哥，不露奶奶嘛，那车路是没事呀个，追来伢人，追来
ตัวเนี่ยน้าสาวมาเนี่ยวิยามาเนี่ยเก่งสาวมาจะเนี่ยโอ้ตัวสิโยกูกูพี่ลามาว่าสูบยาพี่เก่งตัวเลยตัวเราเซมวยสาเก๋อตัวมาเข้มอุ้ยเนี่ยเก๋อตัวจะเก๋อชะตาเข้มอุ้ยลูกที่จริงจะตีเป็นน้ามาประตูมาตีมาเป็นเนี่ยเข้มอุ้ยตัวตัวเนี่ยตัวเล็กทับยอปงยันยังโอ้ขอลาเก๋อตัวเช้าเช้าที่ยังพี่เลยกูจงเลยยาบีเม่สาวมาปัดคู่มาเป็นพี่เก๋อพี่ลูกเลยมีอะไรเราตีเนี่ยปงเนี่ยตัวชะตาเข้มอุ้ยไล่เล่นวิจิ
ไม่ปูยาเก็บมาสุดโลตัวยันสายจงดีลายอะไรในชาติคุมาเออแม่แต่ไปย่อจุ้ยเวียนเต๋อสวาป้าเบี้ยวมาไม่ตีพี่นี่บ้างเองสาวมากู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 คนละบ้ากว่าสาวมากูกูจะทารันยามาลีเดียวบ้าสาวมาจะจ่อกูกูว่าสาวมาเอ๋ทารันเชียดูบ้ากูกูสาวมาเอ๋อะคู่เชียงมาบ้าลูดีสการีพี่นี่อะไรเป๊ะเชียงแม่พี่ กูกูสาวมาเชิดเจ้าพี่นายมาเลยกูกูกูสาวมาเชิดเจ้าสาวมา
สาวมาเนี่ยไม่รู้แล้วจะทำอะไรดีลาป่าเรศสาวมาเห็นเยาว์มาไม่เห็นสิจ้าวนักคู่กูจุ๊ยลายอะไรอุตยองเจ้ามาสาวมาจีบีอ๋อสิมาเก่าพี่มีเบ้แม่ป้ามาจะไหนอู้เขียนว่าจะเดียโนเร่ไปอ๋อตมีเลยตัวนักเขียนรู้เย่เจนี่เดียจะยันนาตมีเงี้ยเลยอู้นั่นไม่จ้าวก้าวสัมปียาเดียวชั่วโมงวันไหนเก็บมาเบ้ทุ่งเส้นสวาบยาวสงตัวเนี่ยตมีเงี้ยอ่ะคู่เจ้าที่เตเรศเนี่ยมันตียาเดียวกูโก้ท้าวมาเรศสาวมาเย่ กูโก้ทำมาเรศสาวมาเย่กูเจ้ามากูโก้รู้ที่เจ้าเนี่ยมาพิจารณาสูเนล่ะก้าวมาวิกูโก้สาวมาเจเนมาป้าชินีเอสระกูโก้ที่เห็นสาวมาเจเนบาวิสาวมาจ้าเลยกูโก้เอาเสียมาพิจารณาเนี่ยกูโก้เช็ดเข็มอู๋กูโก้ตมีเลียวบ้าสาวมากูโก้เนี่ยเช็ดถูทับอยู่เช่นนี้ไหมสาวมาวะกูโก้เย่กูนายกูโก้กูนายอุตยองนากาเนี่ยยันตาเต็มวิสวาสาวมาชดตัวยากูจุดจุดจีงี้มาสุสัยจีเนี่ย ตัวเดียวเสียชีวิตจากเจ้าเย่เขยเลยจะเกิดเรื่องที่ท้าเปลี่ยนด้วยจิตเหมือนส่วนเนาะสาวมามาเปลี่ยนมือชิวสาวมาบอกมาจะแทงกษัตริย์แกมีตลบเพี้ยเดตัวมาตัดเพี้ยชีจังอ๋อตัวจุ้ยมีลาบอะไรตัวสาวมาไม่ใช่แค่เนาะสาวมาเลยกูรู้ปู่ลังคาที่ยาเรน่าเจเน่เช่นเช่นวันนั้นเขาแค่จะมาหาผู้กูกูสาวมาตัวเช็ดเลือดเปล่าเลยอะไรจะตัวมาเปลี่ยนมาเก็บไปไหมและชีนิชามาตัวบ้ามาจะไหนอู้แต่ไหนเนี่ยชีนิมิวชาวลาเรเวทาวต
ตัวเนี่ยจ้าแทบปูบิโอไม่ได้ไหนอู้น้องนี่ตื่นเช้ามาทุกจานเนี่ยเจ้าหน้าที่กูซาลูเมจีเนี่ยเทียนช้างสว่าปลาลาบาร์เองแต่สายดูตีเสียแต่ไม่เลี้ยวเล็กแค่ท่าดูยิ่งดูมันโซ่ไม่บ้ามีเนี่ยมีอะไรสงสัยตัวบ้าท่ายจันสว่าเจ้าสับปามีแต่ไม่เลี้ยวพี่พี่เนี่ยไม่เมย์แต่ยังมั่วจะไปดีดีเทท่าเรื่องเจ้าหน้าที่บิโอ อุตัยเอาสังจีนี่เรื่องใช่ไหมปงยังไม่เอาไว้ส่งตัวนี้มาเช่าหนี้อุ้มแม่มาว่าอะไรเจ้าหน้าเลยมาพามีตัวนี้ตัวมีเงี้ยเลยเพราะว่านักขุนเชิญตัวยี่ด้วยตัวจะส่วนตัวมีวันยี่กูชอบไปพิจารณาเนี่ยจังหวะมีเลยมาตั้งแต่ในบ้านเองคลิปภาษาจะเป็นเนี่ยชุดอะไรยาวจ้าปีอะไรก็ไม่มาว่าตัวเนี่ยบอกว่าดูทำไมใส่เป็นเช่นโมโซมาลีมันนั่นจีเนี่ยผู้จ่าภาษีบุจังเป็นลายอ่ะเราส่งอะไรเนี่ยอุ้มเล็กทับยอจังหวะมีเลยมาเว
Ho, ho, she na, ten shima, go yellow dob yo. Shall be lappy? Eh, yell be. The minimalin and Mario va copio, Gawa senta, Gawa be siri alo, alo the Mario ain't a book and lame. Who get be? Laza hey, Nimalin and Molly. Tibao hey, Mamaro niame elia, how ni be me, niame terro a jabe. Hold an omma, the penibo male, delu yare, ten emale, pilu yare, tip your abbe. Nimalin lep your emma. Eh, Mamale, pure, la. Chen Wen Zhe Yu Le Bei Jin Ne Jin Nu Zuan Ne De Ge Biao Shen Ni Zha Ma Ren Pei Pei Ying Li Ya Hao Mi La Bi Su Bei Me De Cha Biu Bian Bian San Lai Ye No Jin Nu Ru Da Fa Li Yao Chang Chang Chi Chi Da Dang Da Da Biao Shen Zuan Ni Lu Ya Ba Ren Ba Bei Pei Pei Jin Ni Lu Ke Ji Ren Ma A Ku Lu De Tie Ye Gue Che Ma Gu Bai Ying Gu Bai Chen Wen Zhe Yin Ne Ni Nai Bu Su Ra Zhao Yong Ba San Chen Dao Yong Ne Zui Lu Ya Ren A Ya Ma Ho Bu Pei Pei Mi Ba Ren Le Cha Ga Zhen Ye Ke Ne Di Ye Ne Chen Wu Mei Yang Mei Cha Ge De Pei Pei Ji Zu Zhao Jin Nu Ru Ma Na Ma Ren อคูโลอเซนเตมิมีในทางกวยยาเจียเปเปโอเจซูเจเนมียาဖြစ်ပါတယ်မမေတာပါလာမယ်ဆိုရင်တော့ဘလောက်တောင်ကောင်းလိုက်မလဲជីနူရိုလိုပဲပျော်ရှာပေးလိမ့်မယ်အခုတော့မမေကိုជីနူရိုတာဖာကရှက်ဆက်စွာလမ်းခွဲပြီးတော့ထားရခဲ့ကြတယ်ជីနူရိုတာဖာကိုခွန်းလောက်ပါမမေဖေဖေရလေမမေကိုတိတ်ချက်ခဲ့ပေးမယ်မမေမရှိတော့တဲ့နေရာမှာသူမနေခြင်းဦးတဲ့နေတိုင်းအရက်တွေကြီးဖိတောက်ပြီးတော့ မမေနာမည်ကိုခေါ်ပြီးမျက်ရည်စီးကြနေပုံကတနာစီအောင်ကောင်းနေဖေဖေကိုတော့ជីနူရိုလည်းငိုကြတယ်နောက်ဆုံးတော့ဖေဖေလည်းမမေဦးစီးဖွင့်လက်ရောင်းချရတဲ့ထမင်းဆိုင်လေးကိုလက်လွဲရောင်းချပြီးတော့ជីနူရိုမောင်နှမတောင်းရောက်လက်ကိုဆွဲပြီးကားတစ်စီးအပြစ်ပြစ်စည်းတွေတင်ပြီးတော့ရန်ကုန်ကဖေဖေအိမ်လေးကိုပြောင်းရွှေ့ခဲ့ကြတာဖြစ်ပါတယ် မမေအကြောင်းတွေးမိတော့ជីနူရင်ထဲမှာစိုးနဲ့လာပါတယ်
后边个宅子呢？进入了阴历一片个，这个三更半罢了。强盗皮虫追完了嘞，这片个那他带娃子呀，喇叭看伢的了。进入了阴历呀，路门那边就变成跟着别他了，手边一把笔哟，这边那边的呢，撇起来骗你娃嘞。佩佩，后边宅子呀，对了啦呗喏。妈妈，后边宅子呀，对了啦呗，不输嘞，二宅子呢，你进来着？真的你呀，妈不输耶，来来来。 好嘛，老大妈哟，搞变大味，佩佩哦，妈妈都照顾呀。好给妈妈，现在呀，俺爱这里撇大米呀个，吃钱漂漂来不要，你妈爱来过随便要，忙里是无奈得住，佩佩若是呀个，别乱大米要，手捧茶来别是瑞个，别人的家人很冷不茶来，爱里有得来进来的，爱那嘛咯，我茶来帮米是有烤油来点不要，刚帮来把来，不要这边是这场，真没是不奈打发瑞，这一路我们那的。 来这边要制作别来把人，这一路训练单身比多来钱嘛，阿龙没必要，这个老板咋多话嘞？白天这周周杀腊味馍，帮俺别是人呢，他们喊我等吃表演表演的人，别是有你家的咋差别嘛？谁出啥大表演呢？哎呀呢，那做一天嘛，阿龙平平的站长，中午呢一表多家人，明天没事是来麻烦奴家人，他们今天他们哎呀，哎麻烦你个。 当然，佩佩也是多比哦，哎，这路爱找人认为没，那也找了嘛，他没把他谁多，好了，佩佩来边上没，好给嘛，佩佩，佩佩呢，忙了一屋出多人的钱嘛，今天呢不输入专业开发人，明天的话，哎呦，真是多比哦，商量他呀，今天哟，一照片啊，奶奶真别了我嘛，别帮人，哎，真的哟，陪你养，谁比哦，别了你养么，咋样的哦，对么，咋来不，佩佩罗别了帮人。 佩佩呀，都靠那里老大妈哦，城里嘛是也买的也这个，商量开你的车嘛，进入了妈妈东幺个，这他娘买他娘，哎，万里哦，拉生意咋办嘞？都没急，老王，把开门来，佩佩，楼来啥楼的哦，佩佩哟，进入，佩佩那要多办嘞？开门路么好办个，都没有带门路吧？佩佩的话咯，哎，你有把这卡来变来钱嘞？咋嘛，都没有么不么变，刚刚你来嘛？不是你，你还够嘛啦，佩佩？ 讲得到老多，讲下嘛宝贵。路么那边的，咱别查啥说咯。哎呀，来这着别生意啊，他们也没哩。佩佩的宝宝，进入话咯，爸妈拿来了嘛么好呗？佩佩讲得了大几不要细些嘛？他们也咯，佩佩讲的阿龙讲哪呗？嗯，再说佩佩一路的妈里又考来找门咯，好给佩佩。这边一转嘛呗，进入了阿龙啊，喇叭得乱多把人，别是瑞阿龙啊，都那样来都。 你打的咋喇叭你呀个？这边哟，也是人嘛，进入前面是俺爱你哦，这个有几年的呀吧？俺这回来着，老欧妈成年了，妈妈进入。哎，佩佩的宝没几有买哩。哎嘞，老阿妈宝，俺你那爱你哦，佩佩哟，俺在这回来六七年六个，欧妹妈妈，谁家单说，都成俺屁股上脚苗来奶奶，妈妈你呀个，俺在一着家哦，你不要追你呀个，你快就别来这。再说，进入了时间来找买呢，佩佩，来忙哩。 妈妈，你要吃啊？不要面那个，我没忙啊，你自己来吧。妈妈，东阳说了，只要这苗子吃着，拉家为美。他每次进入也拉家了，周围男生的拉苗皮包人。哦，他每次，我没忙着呢呀，这周你进来的，那这家给你所谓美，皮皮的阿龙阿罗都转，那你这里阿罗，看啥面样的没在乎，现在这边这边要下来包人。 不要把爷们好，这拍真是要来苗子来着。等轮到八姐女，看那姐姐在内，你也有眉目长面撇着，得提乌灯袄，那才带子样，好威严啊！带，把这裤嘛么偏来吧哦。老家姨妈，我这穿大皮装都一样，过去那把生意都阿娘做过，白话嘛谁没问啥的咋都一撇帮人，而且三王娘装穿大皮装最话都溜呗，帮点三三楼家啦，老家这么着撇帮人。 大内，他们有个，我们忙表么表来不？俺在这边转，俺就买这边生，这砖楼上的大内他们人，表示你的水利表示多嘛，收入七八人。妈妈，嗯，好不便宜的嘛？干嘛你这要是也？俺那把些嘞，对了，俺们路表么路吧？哼咯，路啊便宜的嘞是的，其实差在那边啦。妈妈那边，这路表啊，有的大吧？这来么吃嘛嘞？把有的大嘞，俺咱们点开没？好呀。 好点嘛嘛，好点你也过过吧。好，马拉嘎地边毛这边哦，好不着呢，冷静点，不输追耶。他们这几样么好吧？我看你下来，马拉嘎地这口音呢，几米几呀？几两米吧？那路外偏偏哦，没那远，矮点耶，是有耶。偏偏生意嘛，老点嘛，老大外搞呢喏。谁差话呀？这弄来，哎，老不买包。给，老子也是哎，老子。
ที่มาเลยจะช้ากูเล่าไปไม่ดูเลยใช่ยามหัวกูกูอ้างกูกูว่ามามามาสิจะเนี่ยใจกูจะเว้นกูเจ็บมาพี่แม่สัวที่เอ็มละที่บ้านเอ็มมาที่นู้นจะเอาหมาหนุ่มมาเนี่ยยาวจะดูเกาหลีจะบ้าเลยพ่อหญิงอาวันเนี่ยลูนเซซ่าจ้วยหมาหนุ่มมาต้องยาวจะยืนยันยิ่งเชื่อเรื่องการนี้จะเราจีบย่อโอ้ไม่มองกูเลยเลยสิบ้านเล็บบ้าเว้นกูไปยังเนี่ยไม่ได้สู้อารมณ์เปียวๆป้าๆสิเล็บป้าๆสัวเนี่ยไอ้ยาเว้นแกจะบ้าเลย后来，妈妈来这里没吃米包，是有耶。俺老爹把伊们阿老吃嘛嘞，闹到嘞，这路呗，后边几百天都还在忙吧。忙撇头，伢那么高闹，这边要几百币，那等于自家叫来帮人。大爷，是有，好，陪陪客人多来哦。陪陪客人正好是有这样，只有人喊的比较，吃瓜多帮人。 都包在这样啊，这边才刚买的哦，这到底是为啥呢？帮伢娃嘞？进入嘞，口前提，这看我们面部了，看帮嘞，这样啊，帮伢娘才啊，是有表嘞，蛮可怜啊，这到拉帮伢嘞，这家伙是有这样，这到底是为了你这片买路，都嘛追你没得嘞？不是，什么嘛？帮伢娘啊，是有刚买的哦，对啦，女娃我表啦，女娃嘞啦，不是嘞，对，咱们低保妈妈耶，或者你呀，女娃呢，看你点咋路？ 都那没女娃拉路吧？路若面部的没啦，面部吧嘞，对啦啦呗，好笑哩。妈妈嘞，都路边来生来闹哩，都吃长毛包啦，我妈对啦。啊，苦了妈妈没老婆，好啦，不好包我妈耶。妈妈啊，苦嘞，对个啦嘞，这边是那时候，这地嘞是耶，不说都不好别别啦哇。妈妈打都路哩，好笑哩边来，都吃包啦马路边啦，多好吧嘿。都面来路好笑嘞，没老吃毛，你来么你这包。 明个礼拜拜，办公交费撇破，业绩啊！都说话都退的，不如为我把费路路，阿龙为这生活控制一点点，碰了来着，阿龙话阿家不要，你莫去就看阿们三妹妹，妈妈路路大门路人啥也破了，过不完的来拍这为啥生意么？你才表叔莫被搞骂人家嘛哩耶！都说话都不要阿们家内地啦，就有这明明见，阿阿康总妹，好给娃妈妈耶，都说拉拉为表拉娃，都说为得路来么为也包。 哎哎，妈妈你妈来，妈妈弟爸来过。哎，日子来，真的这这慢慢稍微安排吧。好给娃妈妈，不是做啥嘛吧？妹妹没事哦，进屋话呗。阿妈子阿妹也偏的样嘞，好热闹，不便跟跟呢。早上这苦了呗，脾气比较喜欢咱的老妹样了呗呢。没打算忙的忙的就有吧，路子都忙的就有路，现在比较追考那个比较棒嘞。 不要，没打算阿龙也找我啊，进屋过，他每次都要说的一句，他每次也帮忙为帮家里人，哎，老帮家人嘛好白没，哦，进屋过来呀嘞，找我弟弟没事啊，别帮人。没打算嘛，阿姐的家是外面没事呗，进屋里来嘞，张太婆一样，趁得了没来过，是吧？对吧？人，那这嘛，直接哥哥收藏他的不生来一个，这单太啥样了，这谁嘛没偏来哦？妈妈，嗯，妈妈罗，给啥瑞宾，陪陪阿拉哦呢？ 哎哎，妈妈，我苦白拉个没事哦，拉你妈哩，你妈撇头来个随便哟，进入我口嘞，忙里是有呢，就来开包嘞。拉着，他们又来提嘛谈着，好给佩佩，大姐有咯，表弟表太大，表妹爸爸，他们又表不白在那嘞。哎呀，西瓜也一转，佩佩一搂搂阿里没，哎呀，罗的差么好不？佩佩阿家家忙不白，你先帮忙问问是嘛？佩佩罗没打算来，一定来问问啦。俺那片没佩佩一搂啥问那没？ 金牛嘞，表姐买的佩佩，他每次也把表么路嘞？哦，金牛嘞，俺老罗去买的佩佩，正好我外头买表姐不要子，佩佩呀，金牛面拿我得吃两只表，我讲我骗了你大嫂，看下来帮人，他每次过来，俺老吃老婆么路把我拐，他每路是嘛？佩佩只要老是那边呗，他每路把他账买着吧，给给，拿着拿着，佩佩打他每月，零零么么的也算，佩佩这那边，佩佩耶。 佩佩只要得老吃老路么撇包忙哩耶，佩佩不路呗，表表妈妈嘞老着苦苦问老妈妈，妈妈没看哩呗，把老奶妈么路嘞，妈妈一时时呗讲着吧，佩佩路呗在哪嘞？刚忙着呢呀呗，俺老着怕老爷呢，叫我晚点表来嘞撇着呗，奶奶么撇得包哈，把路么撇嘛嘞，妈妈路没看哩呀，俺老吃老没说啊，不必要么撇奶奶哩呗，对啦，哎妈妈没事呗呢，不多事在嘛嘞，表包我妈妈耶，真好啦，不输啦。 哦，这还让我们批评老阿妈不？这那表的路老三妈妈耶，妈妈路门口里呀，哎妈呢，西瓜太少了，这那路要家里边老吧？大张妈，这那表让我批评呀，哪里来看见老路？本来表阿妈不呀，对了，这那偏看那大阿妹。
背后来是有人，这家陪陪美女们。这老婆好哪天哪受不了，媳妇啊，老来宝宝的几年，今年若你妈能受不了，穿多嘞。妈妈，不是嘞，张大爷呢？啊，老老老爷人刚买完呢，妈妈。你妈哩啊，隔离没事的呀，怕你小闺女啊嘞。姑爸他烧着网络，就差不为事故。刘志远三年的一条，爸妈为么办呢？对啦，好给吧，多多拿去。不是这样，进入那里出多的一切吗？你也看吗？这边那边问台来没人读的，进入过来没别帮人。妹妹有谁个真正的家里的家没人？妹妹有谁也出面三里啊？那么高的路，路在哪里一转？西外一线地界的路，真真嘞，苏米上米给家人。那时候，妹妹有送了送上给伢的路，妹妹前面路的出面三里有嘞，那路开伢帮人。妹妹一转，西古大街一转，面一公里了，古大街边没嘞。妹妹呀，小个专员那边撇着，交给幺个撇帮人。这路呢，西面的那伢的不挖的嘛，西的路的呢，这条没收到嘞，这个来追不完嘛了，爸妈趁着老么来不？西古呢，来追不完个，面一观察帮人，出面三个来来要查不要商人为了，直接把手不要。想购买便便药，其他的撇得是拉倒嘛。进入罗马，陪陪伴在内，包括阿妹阿内 ，D A D Y D 前面的心理楼道。这个内克是内大帅呢，这路的天也怪天嘛，内部是哪个？哦，西姑内长话没人来呢，一些帮陪陪爷，陪陪爷内嘛。进入罗陪么表妹妹，妹妹内不得必要看啥的呀嘛哦，进入哪来帮人？把账来收了，陪陪罗呗，进入嘞，妹妹有得必要得的呀内米罗帮。努吹耶，你要记奥嘛？学乌这样，我吹耶呢，就学学苏尼巴人。阿们阿弟呢，抱住盖庙寨，你自己人呢，阿弟嘛，花个呢，花个呢，你三个人人生今年大把人。佩佩呀，学乌刚忙过，可么就乌？其实嘛，佩佩这要天呢，没打算立要找人过，趁上不是那么偏来哦。这个你去公司弄呢，张姐的刚没奥，学乌妈妈过年那么偏不？找地里呢，佩佩呀，学物业三阿五来要困住这么细伢子，谁这么忙这边哟？哎，你妈是老的有的，中央不要老的没人。这边啥边的彩票也拿过，这边大树龙挖的那八家的楼，那把的这边慢慢的，前文这一点嘛，虽然为啥拉奥毛那么的追，可在阿在彩票新来楼盖的价钱偏高嘞，明年阿呗，佩佩家呢，大学五岁在，这边啥边的未来家人，今年佩佩家出多少钱嘛，毛那么的呀，明年稍稍差不了，这边的新来的家彩票家人，毛哩，哎呀，别人拿了哩，好给妈妈。哎，我这来家里家，我跟你出来，妈妈今年面哪里有这边药，都赶紧别来办嘞。办也没好，这边钱是要，没不听，这要多少人开吗？你话罢了，你物业人呀，这天空多的喽，这边钱啊，那这在面子薄啊，漂亮这里是要个，你怎么开始？你这没多办嘞？你话嘞，这边钱啊，过路走呢不得了，这都是家里楼下的米那个，可把他拿么来来？德罗米达族这批钱我杀不养老人那个的呀，瑞瓦内都讲，阿妈每天之前送给伢个呢，阿库罗阿妈天天来瑞皮拉给在忙，这批钱由卢门那边的皮查拉加拉比皮包的，瑞瓦提着上学给伢路皮瓦每天呢，这卡这里钱呢嘛，路也路要命呀这边哟，哎呦，那边哟这边哟，新来那路边哟，阿年路路都开查的钱文皮包的。都呢，女娃三转追个怎样嘞？哦，对着么子哦，叔叔娘娘这边请啊，等你走。女娃啊，看不人样嘞，这边请我阿姐嘛，都阿来么阿姐呢？阿妈每天阿姐姐送那皮包嘞，阿姑嘞都女娃我面多嘞，今天这内容。都女娃我送进你肉嘛，对家的路，女娃嘞都面昂追昂，你别咪没钱嘛嘞。对耶呢，女娃把你瑞些个那皮多嘞，女娃是个啥尼样个？妈咪对耶那么女娃。妈咪在屋内话刚刚的耶，妈咪呀，这里老么好不？你呀这个圣诞快差不了，路里个表叔表母在都撇包嘞，内话我嘞年收嘛嘞，过车圣诞包嘞都里呢，老话包在么路要路撇嘞。妈咪呀，内话我不路被帮衬被不要，都帮衬有都端使用被买，内话嘛，妈咪路嘛早吃面，端来把那这一千有么事不？内话帮衬真些木要呀，这里呢都里包嘞。这里呢，女娃个，妈咪平时真的老偏不拉的一卡，妈咪不必要，哦，都过都吃面熬萝卜就咋办嘞？啊，可嘞，女娃这边钱够路走三文三的米嘞，妈咪打对呢，把表我们来没丢。都那女娃穿的呀嘞，一身单身，无那米路挂穿的呀，女娃过来，面面追的呀啦么？妈咪细心也没老没有个，啊，可这样把这苦妈妈老白你让人搞没路嘞，这事才追米吧嘞。
ที่เราไม่เห็นเนาะในวันนี้ตัวพี่ก็เสียสับอยู่ไม่รู้ในวันทำไมเลยพาเรจีนี่อะไรมามีพาพี่จะเล่นทำไมยันอะไรพี่ไปตัวอะไรแม่นี่มาเก่าละมาเข้าป่าวมามีในวันนี้เก่ามาเลยเอ๋มามีอะไรทำไมเสียบุหรี่ไม่ยันเนาะจะเพื่อเชิญลูกเรียกพี่มาไปลูกพี่เลยทำไมสาวๆจีนี่อะไอ้ลูกเลยละมาเข้าป่าวมามีไปพี่เอามาจุ่ยลูกเชิญเนี่ยยังนี่ละงงจีนี่อะวะทำไมคุยอะไรจีนเท่าเนาะ จะจะโฮไม่มาสิยาวตัวลูกโฮจะขาลูกแต่ไม่จะดีเนี่ยมามีพี่จะน่าจะเหนียวไหมโอเคป่ะมามีเบบี้โอแต่ไม่คู่เวทตัวฉันเลยป่ะไหมเชื่อเยอะจะมาแต่ไม่จะมองบุมามีเล่าเรื่องกิจสัญชีลูกเปลี่ยนตัวยาวไหมนี่เลยสาวเอ็มเปลี่ยนสามเจ้ามามองบุมามีตัวรู้ไหมโอเคมามีเรื่องวายเล่าเท้าไม่จะเท้าเท้าเบบี้เหรอแล้วป้าจะเชื่อในอดีตเต็มเจ้ามวยเนี่ยปองดานนี่เนี่ยแล้วไปเอโก้สวยไปเยอะเท่าตัวเลยมามีน่าจะงี้จีนี่จะมาไหมมามีอ่
ตัวเบก้าสุดเต็มลายอย่างนี้เลยขัดใจดีนี่จ้าล่ะตัวลูลูสามอยู่ในนั้นมามีรู้ว่าเส้นทางจะถูกรำพบุโอเคป่ะมามีมามีแต่มีอดีตเบจนะอะไรเบมามีตัวเมฮู้พอเดี๋ยวมาเลยลูหน่วยว่าเก่าเนี่ยลายเนี่ยเนี่ยวันนี้มาแล้วจะเพื่อเชิญกูรู้จักมั้ยมามีเนี่ยจุดตัวลูกคุณลูกพี่ร้านสูบยาจุดนี้มีเองเช่นนี้มาเลยหากันเนี่ยเพื่อตัวมาเอง ไอ้อะไรมาไม่รู้กูเปียชาไปเยอะหน่วยว่าเลยจู่ๆเลี้ยชาไล่ไปมามีอเมียร์รอพบว่าฉันเนี่ยคู่กันยังกูเก็บเสียบุตรานีบีเสียไปอาสามีชื่อสันเดอร์บูกามามีสกาวมาแล้วว่าส่งตัวไปมูหน่วยว่าเลยคู่กันยังมามีตัวใจแม่หนีบุส่งไปไล่ไปจะลงมาไม่เห็นหรอหน่วยแม่ไม่เที่ยวหน่วยว่าคนละบ้านหน่วยว่าเสียที่อาเวดีดูเปล่าเลยเนี่ยที่ชูแค่เนี่ยเอาไว้ไล่ไป เจ้าหนีไปทาราสุรหน่วยว่ารู้อันนี้บ่เลยแต่นั่นนี่เลยน่าทาร์หน่วยว่าเจ้าเทพเจนี่เองแต่ยังเจนี่สูบยาเช่าตัวเองก้าวไม่รู้จุดนี้มีบ่เลยแม่ดีก็มาทายไปยาอัลลาส่งเพียงนี้ลงมาฟ้องเวลาบ่เลยเฮ้มิโซะคู่เวนี่อดีตยานี่ตีละแกพี่อดีตนี่ไปตัวจำเลยงั้นเลยไอ้มาเจ้าเทพเพียงนี่รู้หน่วยว่าพี่เวสิโอเลยฟ้องเสียไปบีมารู้จุดนี้ยาตัวพี่อดีตคู่กูสายยาวตัวฮัลลี่นี่รู้ไปตัวจำมาเลยอะไรหรอจีจามาตีหูเฮ้คู่เ
เอ้ยว่าทำไมเนาะแต่ไงเจนี่อาจารย์ตุนียาวใจเปียบยองไล่ไปอลาบยาวส่งตาไล่ไปอาเปียนทว่าพวกเอเวเล่เปียเฉยมาลูกที่ยาวเย่สู้ๆว่าเอาให้ไล่เจอาจารย์เปียสิวิเล่เปียวจ้าตันนี่เจ้าเรื่องว่ากูไรเล่สักคะแนนตรงเนี่ยที่กูเล่นเพียงตัวเองท้องเสียงอาจารย์อันดีดอกเขียวเดียวตัวยาวกับพ่อลาบิเฉยมาเลยเอ็มอาจารย์ชี้อะไรมาหูมันมีอะไรเปียวตัวนี้เอ็มบอกตัวใจเนี่ยชี้ไปดอกเขียวเท่าตัวจ้าไปเลยไหมอาเปียนไปมาสู้ๆเน
ตัวเองอ๋อเป็นยังไงอาตาช่างจีไรเด้งฮะตัวบาลาหน่วยว่าเทนเอตัยแต่พัชร์กูรู้จักกูไรหน่วยว่ารู้เองจีอยู่เซเว่นเดซ่าซูเซนเกะเคเดจีเน่แลนจีเนียวมีอะไรอย่างไรหน่วยว่ากูเลี้ยงคะแนนเพียตัวเองตัวข้าบ้าเว่ยตัวจ้าหน่วยว่ารู้เองมาอายุที่ยาวชินเนียมีตีตัวเองอ๋อเชื่อเสียเว่ย อันนี้จะเขียนอย่างงูแต่จริงๆเจ้าหลานน่ารักเจ้าหัวเชิดจ้ามาเป็นเรื่องว่าเว่ยลาบาร์เอ็นเรื่องว่ายังไม่นานเลยอ่ะก็แค่เนี้ยเพียตัวบาร์เองประเด็นก็มาเสพย่อเช่นนี้ลูกมาเพียตัววูโทรใจโทรใจพาลูกนี่จ้าเลยเสียเวลมาขอจ้าเราละขอในบาร์เอ็นเรื่องว่าคุเวจะรอเยอะทุกอย่างละบาร์เลยไหมเสียอยู่เลยฟงเสียทาบาร์เองเรื่องว่าตั้งเงี้ยจะนี่แหละคุเวลาจ้าเรามาจะลูกปองจะเนี่ยส่วนเรื่องว่าเวชกุยมาตีละ งูไม่แม่ยานาเนี่ยพี่ไล่เจ้าหน่วยว่าสกาวประตูมันไม่ต้องเปลี่ยนจ้าเว้งูอยู่ในเด็กอันดีเจ้าเขียวตาเจ้าใจอ่ะที่ดูเนี่ยตาเน้นตีสกาพี่นี่จะมาเว้เอ็งเชื่อใจกูการจะจีทุยลาลากูจุยลายาบาร์เองกูหน่วยว่ากาบอกว่าเจ้าใจเยอะสนาราเจ้าหน่วยว่าพี่ลีตัวสุไลบาร์เองพอรู้พี่จ้าเลยหน่วยว่าหืมหน่วยว่ามันตีกูกูเจ้าใจโน้เว้ไม่จีอันดีอคู่ลูกองูเนี่ยเนี่ยเนี่ยจะอย่างลูกลูกพี่จะมากูกูเย่ เจ้าจ้าหน่วยว่าตั้งเงี้ยจะหนีเช่าหลานเชื่อสิไอ้บ้ากว่าไอ้บ้าหน่วยว่าอันดีเขียวสิโอลี่โอ้มาไล่ผู้ส่วนต่างมาลี่โอ้เสียอีกูรอกูกูไปไหนเนาะหน่วยว่ามาไล่จ้ากูกูเจ้าจ้าเยอะเท่าไรเทียวหน่วยว่าไรเทียะเสียเอลี่เลยจะกูเปลี่ยนเทปไปไหนจ้ากูกูว่าหน่วยว่าอุกังลี่อยู่จะเชื่อเล่นปอบีอ่ะอันดีจ้าเขียวชี้ยังกูจะตัวบารอเร่ง ยี่จังส่วนเนาะหน่วยว่ารูปปั้นใหญ่ๆมีตาสูงที่เอจ้ะกูกูรู้มีตาสูงเสียงเหมือนจะอยากชินีระจีนั่นวันตาเสียลูกพี่ออกมาเพื่อไป
อันดีดอกเขียวยังจะกาวีดนากะอาจจะไม่ยุ่ยในยามไม่ยุ่ยพ่อเปลี่ยนจะตามอยู่มูหน่วยวารุมีตาจูวะเอ็งอยู่หลายเอเดอร์ริชิมาอะคุโรเอเชกุยฮะจะตามอยู่เลยใช่ป่ะเองแต่จะมูเลยมามียะอันดีดอกเขียวมูมองในยามเส้นจะที่นี่เลยมาจากคณะสกามยาจารีจะที่ยามามีเบลดมียะอาลูนีบะนายอบิโอนาช่างเด็บิเมอันดีดอกเขียวกีซาวโรบามาเบลลูมียาวเบลสุกุลเลยไม่ใช่ป่ะ อันดีดอกเขียวใส่เช่นดาวในบาซิสุราเนเวมามียะจะดีกว่าและมียะชงเป็นยาราเชื่อปารีจะที่เนี่ยมามีมามามียะโอ้ปูบิโอจะดีอยู่เช่นเดิมจะดียะอันดีดอกเขียวโก้ตั้งนานก็อยู่นานเนี่ยปูเรชเช่นนี้เนี่ยเช่นดาวเลยในวันที่วารีจะใจโน้บิโอเปล่าโลอันดีดอกเขียวโก้ใส่เชียแต่มีเปล่าในเรื่องไม่มาจีจียาวเพียแต่นานตลอดเพียไม่ได้เลยจะขาดเลยจะรอเลยตัวจ้ามามีใส่เสียงยันยาวจะยาวรอมองมียาเลยใช่ปารีอยากได้อาเพียอันดีดอกเขียวว่าตัวแข็งลีเดมาเวเช่น
ที่เอ็นจีเอ็มอันดีดอกเขียวชินิมันที่ยาเจนพิบารีฮะจริงพลูพิจารณาเลยตั้มีหน่วยว่ามันติดอยู่จริงจริงอ่ะหน่วยว่าเชียร์ที่แล้วเจอยี่เนี่ยจบพิบารีไม่ใช่หน่วยว่ามีผิวอะไรตัวบิลล์ที่ไม่รับเปล่าเนาะก้าวมาวิเคราะห์ ในวารุติเงี้ยเจนจะซื้อการเล่นเนี่ยแล้วแล้วบอกว่าจะถอดอะไรใช่ไหมยังอีสระเนี่ยไอ้ยาบอกมาพี่เจ้าอันนี้จ้าเลี้ยงยืนตันเนี่ยจะเขียนหัวจีบีอ๋อซีที่ใครตัวยาตัวอู่เตียงพี่ไปเองปลุกในที่เล่ามองยังชัวซีจะลองทุบไปทารุยังตัวบ่าวอีกเองเก๋อันที่อู่จีอาร์ซีที่ใครอยากจะคุยกันเนี่ยจงด้วยลายยาบอกไหมเขมยาไอ้กว่าเองเก๋เลยคุยตลอดแล้วดีเต็มยานี่ลูกไม่เขียนหัวก็ยุ่งไม่ใช่ไม่ได้ลูกพี่ตัวเอง มองยังชัวคุยลูกเฉยมียาวลาบิโอซีกูตาบิโอแต่กูเจ๊จุดจะมาเลยกว่าเช้าวันนี้เองเก๋จะนอนรับพี่ว่าไม่รู้เรื่องมั้งเหรอเบ้แล้วไอ้เจ้ากูยิ่งชี้ยังส่วนจะนอนอุตส่าห์เฉยมีอยู่เขาบ้างจะนอนคุยอยู่เปล่าเองเก๋ก้าวมาบิโก้ชี้มองยังชัวกูไล่ปูไล่ปะโอเคสิไอ้เท่าใจยังชัวซีกูส่วนบิโอชี้ไล่ปูนี่ไอ้เฉยมาจะเขียนหน้ามาโจโจ้สวาชินี่เด็ดจะจ่ายเบิกกูไล่ไล่ไปเลยไม่รู้พี่จะไล่เท่าใจจะมาเลยที่ทำต
变酷看人呢，比西瑞来比我家公咯，太难比哦，哦嘿，我罗拉呗，妈妈我这样啦，代表 CT 看你的路牌下耶，嗯，看我耶，看我耶，那个里的发哥，阿大手干比哦，都爸妈爱他来帮人，阿哥困了八鬼。现在呀呗，这周张班子刚收来米包嘞，为最新来着嘞，白色那个老家也这么长路飘啊没钱呢，叫送多嘞的米里走，看物业谁家买一包，提开开了，老送前提便不要奶奶们出来拿嘞一送，看物的要，哎慢慢啥么慢慢，的米谁呢，人家里有多少我没期待人呢，小张这么，那一瑞张现在拿呢来摆几年样嘞都撇够，这么追这么呢，便不要你要的米包嘞。他们说：“生意生意呢，而且过几辈无来无去，皮导演呢，所有买也买下工业车嘛，为生少比个样的皮条，看我啊，没地里不比我先哪里呗？没这大的手嘛，看我的腰龙系列呢，所有买也三大寨，那才有个的车嘛，内话各位啊，是你给宝贝，路里不是偏嘛，我得昂的人是高里，偏高大贝没这奶哦，所有买肉不独里把表表给有么塞不？先个高毛皮哦，阿龙谁嘛，没木的路你偏。”来着，路里阿龙不是被多家包的，那沙龙阿龙说欧马哥谁拿米包的，都路路的要包嘛，那沙沙阿爷爷提前路来的说欧马阿姐的，你拿看哪里，果然中队来阿的阿卡嘛，说欧马阿姐个乌边卡嘛就来那边呢，说欧马阿包嘛，都拿给有拿些拉包的，说欧马嘞，都原来是的拿米张瑞哥派出去找路马的。他们来外国，没看我需要就来不了。他们有看我那猪肉那些的卡，看我要干为的哪里啊？弟弟的大的大小巴拉拉，说欧妈耶，对着雷马木里长路，就不要不得毛啊！打说欧妈不都不要吃米的路，记住嘞，这米包人。我打着那一组机关要哪个？我等后呢，看我弄那五皮包人。现在看啥子的？没有得抽屉不要，没看我啊，爸妈们撇的路那边哩。我等后也是嘛，不必要看啥里片呢？说欧妈呢，都没打住，打看我些嘛。那那两代不要，你呀嘛，你看的路，看我嘞，半年两样的，为好出点准备没？这些也没事的不话吧。
นอกจากกูไปอันที่ที่อารีเน่เขียนว่าลูกพี่นี่เนี่ยปงยันยันเอ็นจีอันนี้ทวีตัวบุจูซาบีเม่อุตัยอ่างว่าคุยมาพิวังโซอุมาเลยอุตัยอ่างเชยมังเขียนว่าทายเสกูกระโจบีอ่ะจังเป็นอันนั้นแค่นั้นเขียนว่าเบลมาทวีตัวไหนเม่อารมณ์ยันลูจ้าปงยันยันมาเว่ตานี่ล่ะแกได้ดูพี่จริงเขียนว่าเนี่ยแค่ซาจะดิวซานานาเลนัยเน่อุตัยอ่างว่าปงยันยันมาอันนี้เนี่ยล่ะเร่โซอุมาลูตามีเนี่ยเลยจะจำส่งด้วยไหนเม่เนี่ยเขียนมาจากขนาดทวีตัวพี่
ยังไงก็ไม่ใช่เว้ยตัวมาแค่ไหนพี่อาแค่ไหนมาเว้ยอาจจะยังคงสงสารแกได้กันที่นี่ที่เชิงที่เชื่อไปที่จ้าเร่หน่วยวารีอุ้มยันจุยอะไรยาวสงตัวเร่ตมีเพื่อตัวจันทร์ใจเนี่ยอะคุณรู้จักกับเวรนาพ่อเปลี่ยนสุยานาแกจริงเชื่อไปอาจจะยังไงสุยานมีรู้มาหอบเบาจะขาดจะลีจิลูเว้ยเบาเกวี้ยเชิงขึ้นลารามีกูรอุตัยอังกูไรแต่น่าจะน่าจะในเนี่ยเช่นน่าจ้าอันที่พี่อุ้มยี่เว้ยแกยารากาเลยอาจจะยังไม่รู้เบา เขียวยังไม่รู้เว้ยกูเลยกูรู้แต่ตมีเลี้ยวอันนี้มันเป็นตรียานียาสุราชงซีจันเองจะรู้สึกกับพี่บุกูบุปุรีพี่นี่รู้รอมาสู้บ้านเนี่ยสองโอมาเนี่ยหน่วยว่ากูบ้ากูมีตาสูบไปไหมเขียวเนี่ยพี่สองตัวเนี่ยกูมีตาสูบไปวันเดียวกูไม่มีบ้าเขียวยังกูไม่รู้มันไม่ไหนมาเขียวกูนี่ตายแล้ว เจ้าเขียวโนพิการเฉลี่ยภาษาการแต่มาทำลาเบอุตัยอ่อนยันเอาด้วยยี่วันเนี่ยมีเราสองเนี่ยจุดจุดจีสุไซบิโอเงี้ยจีนียากันนี่งูชาลัยเจ้าเข้ามาแล้วเจ้าเขียวยันยันเอาก็จะเซ็นเซ็นสุไซจีนี่เดอุตัยอ่อนยันเช่นนี้มานี่กันเนี่ยพี่ตัวบ่อยมึงงูบ้านเนี่ยเขียวยังเขียวงูว่าเป็นมันลาบาบี เจ้าเขียวยังบาบีบอกว่าไม่รีกูแต่พี่ยังเล่นกันบ่วาลีเนี่ยจะอยู่จะอยากตัวไปยังจะน่าสวนเนี่ยอุตัยเอาไปเปล่าเลยแต่มีเลยเขียวแต่มีเลยอบเพียงขอไปว่ากูเขียวแต่มีอยู่ร้อยอย่างลงโลกเช่นนี้กูจะก็ไม่ทันเลยแต่มีเขียวแต่มีประมาณเลยกูเขียวแต่มีสิ่งตัวไปยังสิตัวไปยังสิเนาะเขียวไอ้หลงมาลูกบ้านเนี่ยกว่าสิ่งกูเที่ยว ที่เจ้าสู้เขียวตมีเลยเลยจะนี่ยามากังก็มั่วชินีมาวะอากูรู้ตมีเลี้ยวเขียวสิโอกูกูรันชาบิโอคอลามาวะเขียวเย่เนี่ยนี่สุดเจนช่องแก่ทวีเมฮันเจนี่เย่สนิทเดียกูเลี้ยวสวยอยู่ปุยเพชรชาวบ้านเองไอจีเลนี่เนี่ยเจ้าเขียวมีลงจีวิ่งมันยังแต่เบาเขียวเขียวอากูเปลี่ยนเอาตีมาเลยเขียวอากูรู้ตมีเลี้ยวเลยอากูเบอากูตัวคอลามะอากูรอที่เซลิโอต้องแล้วเนาะ เขียวดีเสียเต้าเป็นอากูตมีเลี้ยวข้อตาเป็นไหมเนาะอากูตัวข้อเป็นไหมเนาะจะเก็บย้อนหลังอากูจะเก็บว่าเขียวเย่เขียวอากูเป็นหัวหน้าบุรุษเลยดีเสียเลี้ยเต้าเลยเนาะเขียวเขียวอะไรมาบ้างเลยจะมีเลี้ยวข้อละมาเนาะกูข้อละมาว่ากว่าเสียเต้าเลยเนาะเป๊ะเขียวเต้าไหมตัวเลเชียเสียเลี้ยวเขียวว่ากองเสียงเต้าเป็นไรเจ้าตัวเงี้ยจีนีบ้างเลยจีโรนี่ด้วยเนี่ยเขียวอากูตัวเลี้ยงยาลาเกียร์เอเชียงกาลาเลี้ยวเปลี่ยนไปอยู่มาจุยเจ้
ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ဒီနေ့ကျွန်တော်တို့ရဲ့အစီအစဉ်ကိုတင်ဆက်ပေးမှာဖြစ်ပါတယ်။ခင်ဦးအကိုမညာကျင်ပေမဲ့အမြင်လေးနေရတဲ့အကိုပေါင်းထူးဆန်းစွာပျောက်ဆုံးသွားတဲ့တမင်းငယ်ရဲ့တရင်ကအစာအနာရှာမရအောင်ပျောက်ဆုံးသွားခဲ့တာဆက်ရှင်နဲ့တိတိဆိုတဲ့အချိန်ကိုရောက်ရှိလာခဲ့ပြီဖြစ်ပါတယ်။ အခုဆိုရင်တော့တမင်းငယ်နှွေဝါတောင်အပျိုကြီးဖပါဖြစ်နေခဲ့ပြီ။တမင်းကြီးရှိမယ်ဆိုရင်တော့နှွေဝါထက်နှစ်နှစ်ပဲပိုကြီးမယ်။တမင်းကြီးရဲ့အခုချိန်တတိတမီလေးဘယ်နေရာဘယ်ဒေသမှာဘလို့ပုံစံနဲ့များရှိနေမှာပါလေ။လူလောကကြီးထဲမှာရောရှိမှရှိပါသေးရဲ့လားလို့အမြဲတွေးနေမိတဲ့တတိပါ။တမင်းမေမေကိုအခုလိုပုံစံနဲ့အတွေ့မြင်ရတိုင်းတတိမှာရှင်ကွဲမတက်ခံစားရပါတယ်တမင်းရဲ့။ ဆေးအရှိန်နဲ့နှစ်ချိုက်စွာပြန်လဲပြီးတော့အေးပျော်သွားတဲ့မျက်နှာကိုဒါစိတ်မကောင်းခြင်းကြီးစွာငုံကြည့်ရင်းနဲ့ပြန်သက်ရှိုက်မိတဲ့အဖြစ်ကိုဘသူမှသိမှာမဟုတ်ပါဘူး။ဟောဖေဖေပြန်လာပြီ။မမကြီးပူစုတကားတော့ဖွင့်လာအောင်မယ်နော်။အေးအေးမိုးရီထဲမှာထီးဆောင်သွားတော့ညီမလေး။ဟုတ်ပူစုတရားအဝါရောင်ဖဲထီးကိုပြုံးကနေဖွင့်ပြီးတော့မိုးထဲကိုပြေးထွက်သွားတာမိအောင်ကြမှာမြင်လာရတယ်။ညာရှင်းနို
กาวว่าเส้นเส้นเจนเปลี่ยวไล่เจ้พี่เป็นสกาวน่าทำยังไงจีนัวพากันจีสิฉันดาวเนตเต้เปลี่ยวไล่บ่อเองพี่เป็นยาจีนัวบ้ามาทำมาเปลี่ยวเวตัวบ้าดาเจเลบสู้อยู่ไปอ๋อยี่ชูบุเป็นเส้นเดียเจมาปุซัวเขาสวยจอดช่องเนจีนัวน่าอยากลาบ่อเองมาดีว่าจีบ่าวพี่เป็นยาปุซัวจะเวลาละฮิปุซัวละเจมาเอพี่ยังจอบุเอลีจะลงพี่เป็นยาตัวเดิมเงี้ยจ้วยจังพูนยังเลยบุจ้วยเลยเอเวลาไปเจ้าลุตีไล่บ่อเองตัวตัวเลยกูติงทาร์ไลพี่ไปยืชูบีนเลยบุจ้วยไปสู้ในเอ็นจีโอเต้นทุ่งทับีอ่ะโฮมาชุดอะไรเนาะมามาทำไมไม่เปลี่ยนบุกเราแล้วไหมเฮ้ยคลิ้งเงี้ยจะยังรู้คงเปล่าไปอ๋อแค่เนี่ยปุซูเปลี่ยนตัวเรื่อยมาจีนูเล่พี่ไปเวลาเรื่อยเขาสวยจะกูอยู่ไปอ๋อไม่ผูกแขนไปกูทักแค่ไหนอะไรใช่มาเวก้าวหันแต่จะเอาใจอะไรเจ้ฮะกูเปลี่ยนลาบิชนะพี่ไปปุซูตัวจีแล้วไหมเนาะ อุ้มแม่มาสกับพี่แอมโยบุเฉยมีอะไรบ้างปุ๊บสุดยอดมูเรม่าที่จะเช่าเนี่ยเล็กเล็กที่ช่วยตัวเราจีบย่อยิ่งสู้อุบัติเหตุเลยไรเด้งแต่ไม่จะไรบ้างอุ้มแม่มาอยากจะเรียกกันเอาโก้แล้วเธอการจะทุ่มใส่ยัดดาราเจ้าแล้วจีไรเจ้าเข้ามาหรอกาบอกว่าชีโมแค่ไหนอุบัติเหตุเนี่ยลุยจะเห่าเส้นลาดลูจะพัดจะเข้าสวยเพื่อนไปย่อลุยจะเห่ากูจะคอยคอยยังอุ้มแม่มาเนี่ยคงจนตัววารีเช้าจะพามาไปดีอุปยตาเนี่ยเส้นลาดัวจะช้าดูมาหอ
တာရဲထွက်ပါ။တားနဲ့လမ်းမှာအကူကားနဲ့ဝင်တိုးမိလို့အကူကသူ့ကိုယ်တိုင်ဆေးကုပေးပြီးတော့အိမ်ကိုလိုက်ပို့တာပါ။ဟုတ်ပါရဲ့ခင်ဗျ။ကျွန်တော်ရဲထွက်ပါ။တရားညီလေးနဲ့ကျွန်တော်ကဝင်တိုးမိလို့ခြေထောက်မှာတရားနည်းနည်းရသွားတဲ့အတွက်ဦးတို့လာတောင်းပန်တာပါ။ဒီလေးခြေတော်ကတရားမပြောင်းမချင်းကျွန်တော်တာဝန်ယူပြီးတော့ဆေးကုသပေးမှာပါဟိုအခုအမမဟုတ်ပါဘူးခမကျွန်တော်ဘက်ကမားတာပါရွှေဦးကဒေါက်တာရဲထွတ်ကိုအားနာစွာနဲ့ဝင်ပြီးတော့ပြောလိုက်တယ်တကယ်လဲရွှေဦးကမားခြင်းမို့ကားပိုင်ရှင်အကိုကိုအားနာမိပါတယ်ဦးမင်းမောင်ကရွှေဦးတို့နှစ်ယောက်ကိုဘာမှမပြောဘဲကြည့်နေတယ်လို့ပူစုကလည်းမျိုးလုံးအဝိုင်းသားပါးစပ်အဟောင်းသားနဲ့ငြင်းကြည့်နေတာဖြစ်ပါတယ်ဘလို့ပဲဖြစ်ဖြစ်ပေါ့ငါညီရဲ့အကူအဆီယာဝင်တယောက်လည်းဖြစ်တယ်လို့ကားပိုင်ရှင်တယောက်လည်းဖြစ်တဲ့အတွက်ညီလေးခြေတော်ကဒဏ်ရာမပြောင်းမချင်းအကူတာဝန်ယူပါရစေ။ဘသူပဲမားသည်ဖြစ်စေမှန်သည်ဖြစ်စေဦးသားလေးကိုအခုလိုအိမ်တိုင်ရာရောက်လိုက်ပို့တာကျေးဇူးတင်ပါတယ်ဒေါက်တာရဲ့။ကျွန်တော်ကိုရဲထွက်လို့ခေါ်နိုင်ပါတယ်ဦး။ကျွန်တော်ကဟိုဘက်လမ်းထဲမှာနေရပါ။ဦးတို့နဲ့လည်းတိတ်မဝေးပါဘူး။ပုံညံ့မြိုင်ချမ်းမှာကျွန်တော်လူနာကိုလာကြည့်ရင်းနဲ့ဒီဟာညီလေးရွှေဦးကိုပါတခါတည်းဝင်ကြည့်ပေးသွားမှာပါခင်ဗျာ။မောင်ရဲထွက်အဆင်ပြေတယ်လို့လို့ပါဦးအနေနဲ့ကတော့ဘာမှပြောစရာမရှိပါဘူး။သမီးပူစုသမီးမမကိုကော်ဖီလုပ်ခန်းလိုက်ပါအောင်။ဟုတ်နေပါစေဦးကျွန်တော်မတောက်တော့ပါဘူး။တောက်သွားပါကိုရာကျွန်တော်ကအကိုကိုကျေးဇူးတင်လုံးလို့ပါ။ရွှေဦးကပါပြောနေရမို့ရဲချို့လည်းဆက်ပြီးတော့အငင်းမနေတော့ပါ။ပူစုဆိုတဲ့ခြေထိမ်းမလီလာချတဲ့ကော်ဖီကိုယူတောင်းရင်းနဲ့တန်ရှင်းတက်ရတဲ့အိမ်လေးကိုတစ်ချက်မျက်လုံးဝင်ပြီးတော့အကဲခတ်လိုက်တယ်။ဦးတို့ဒီလိုပြောင်းလာတာမကြသေးဘူးထင်တယ်။အရင်ကဒီအိမ်နဲ့ခြံလေးရအများရန်တော့ခတ်ထားတာတွေ့ရလို့ပါ။ဟုတ်ပါရဲ့မောင်ရဲ့ထုတ်ဦးတို့ရှမ်းပြည်နယ်ကပြောင်းလာကြတာမကြသေးပါဘူး။အော်ဒါကြောင့်ညီလေးတို့ကိုကြည့်ရတာတမျိုးဖြစ်နေလို့ထင်နေရ။လက်ဆက်သက်တော့ညီလေးရစကားပြောဝဲနေတာဒါကြောင့်ကိုရဲထုတ်ထံကအမှတ်ချက်စကားကြောင့်ပူစုနဲ့ရွယ်ဦးတို့တယောက်မျက်နှာတယောက်ကြည့်ပြီးပြုံးလိုက်ကြသလိုပအိုးလေးတွေရဲရဲနေသွားကြတာကိုမြင်လိုက်ပါတယ်။အချိန်အတော်ကြာစကားပြောဆိုပြီးတဲ့နောက်မှာဒေါက်တာရဲထုတ်ကနှုတ်ဆက်ပြီးတော့ပြန်သွားတာနဲ့နောက်ဖေးမိဖို့ကြောင့်လည်းရနေဖြစ်ပျက်အလုံးစုံကိုနားထောင်နေတဲ့ဂျီနူကထွက်လာပါတယ်။သမီးပွဲပြန်လိုက်ရတော့မလားဖေဖေ။အေးသမီးမောင်လေးအနာသက်တာရယ်ဆိုရင်တော့စားကြတာပေါ့။တားဘာမှမဖြစ်ပါဘူးဖေဖေရ။လမ်းထဲကထွက်တဲ့ကားကိုတတိမထားမိပဲနဲ့တားကဝင်တိုးမိလို့ဂျိုင်ထဲကိုခြေချော်ကြပြီးတော့ခုလိုဖြစ်ရတာပါ။အကူကသဘောကောင်းတဲ့လူမို့သူ့အိမ်ကိုခေါ်သွားပြီးတော့ဆေးကုပေးလိုက်တာပါဗျာ။တော်ပါရွှေဦးရဲ့နင်းလုံးလိုက်မှဖြစ်အရာရာနဲ့အကြောင်းကြောင်းကြည့်ပဲ။အဲ့ဒါကြောင့်နင်းစားကမျက်နှာပူလို့ထွက်မတွေ့ရသိလား။မမလည်းဗျာကို့မောင်လေးအခုလိုဖြစ်နေအောင်မတနာပဲနဲ့အပြစ်တင်နေသေးရဲ့။ဘာလဲစာလာပြီ။မမြန်ထမင်းကျွေးပါတော့ဗျို့။ဂျီနူကမောင်ဖြစ်သူကိုမျက်စောင်းရွေရင်းနဲ့ထမင်းပွဲအသစ်ပြင်ပေးလိုက်ပါတယ်။ထမင်းစားလို့ရပြီလားဖေဖေ။အေးအေးလာပြီလာပြီ။မိသားစုအားလုံးလက်ရည်တပြန်ဒီအထူးထူးဝိုင်းဖွဲ့ပြီးတော့စားတော့တယ်။မမဟွန်းဆိုးဆိုးဟာဆီယံဝင်းကြီးကတိတ်ချော်တာပဲတိလား။ဟွန်းလူကားဖြစ်နို့နဲ့တောင်မစင်သေးဘူး။ညီလေးကဒါရီပြောစီရလားမိဘစု။မမကလည်းပူစုမြင်တဲ့အတိုင်းပြောတာ哦ပူစုကိုဘာလေးလာစုနေမှလည်းမသိဘူးအေးအစုမခံခြင်းကိုစာကိုကျက်တခြားကိုဘာမှအဖို့ပြောနေတွေးလည်းမတွေးနဲ့ဂျီနူကခက်တီတီလေးဟောင်းလိုက်တာမို့ပူစုတယောက်အမဖြစ်သူနာကနေခက်ကုတ်ကုတ်လေးထွက်သွားမှတက်ပြင်းရှိုက်လိုက်ပါတယ်
ရွှေဦးကြောင့်တင်နူကစိတ်ရှုပ်ပြီးတော့အလုပ်လျှောက်ရအောင်တော့မယ်ဆရာဝန်ရုပ်ဘယ်လိုရှိရဲဆိုတာကိုစိတ်မဝင်စားအောင်ဘူးနေတိုင်းရွှေဦးအနာမပြောင်းမချင်အေဝန်ထွက်သွားလာမှာကိုစိတ်ရှုပ်မိခြင်းဖြစ်ပါတယ်ရေဒီယိုတစ်လုံးနဲ့အင်ရှိအေကန်လေးမှာညင်နေတဲ့အချိန်မှာတင်နူကလည်းရှော့ပီးသားအင်တီတွေကိုမိဖို့တိုင်နေမိပါတယ်ရွှေဦးကအတန်တိတ်နေရကြောင့်အေးရထမ်းမှာခြေထောက်တန်ရနဲ့ညင်လ
ကျေးဇူးတင်ပါတယ်ရှင်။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 ကျေ
ชิมิบีเทนเน่หน่วยเลี้ยงช่วยอุ้ยเจียงเชียงตุยมีลีโก้ที่ดูยุสุมีปีโรมะมามาจีนูตรียาบีโอตัดเช็บยองไอจิงตูหน่วยว่าชิมิเนบีสุระมามาจีนูอ่ะแต่งเงี้ยลีเน่หลงว่าลูจิตูมาลีเดียวลูพี่ตัวบีโอช่วยอุโรมานุมาโก้ไม่กูซ่ามามาจีนูอ่ะเบย์เจ้าสุสมาสการีสุเกราพี่จิง ปีอ้อแม่ไม่จุยบุตรลูกมีตาสุอาลองอัจฉริยะแม่มาจีนูที่ยาวเทแทนแขนปีอ้อจุยบุนิชาดูช่วยอู้เลยอากูเร่เชื่อใจที่ยาวพี่เจ้าใจมีตาสุเอเยกิสาวอลิชาสิจันมาเลตีเองตัวเงยเวเน่ชื่อตัวยิจันทามาโซยินเดลูแม่มาจีนูกูไรเน่ยี่ที่ยาวจารีโอมาเซมวนซาวช่วยอู้กูไรเน่สารวัลูแม่มาเนจูดูเป็นเหมือนกันเลยโอมาเซมวนซามีเบเม่เรวานเน่จุยรอช่วยอู้เยเชเนียเอพยอนเย่เชนนาตาลียาอันแรกจะโน้ตอะไรเกี่ยวกับเรื่อง แม่ใช่ไหมหน่วยว่าเซมวนซาตโลแห่งซาวนียาบีเม่ช่วยอุ้ยเนี่ยมาหรอหน่วยว่าสุริอัชนาตมียาวันยาวนี้ยาอยู่ไปอ่ะสมุทรอาบเชียบอะไรใช่ไหมหน่วยว่าเอ๋ไม่โอ้ทุกเช้าเด็กกูเอ๋บีล่ะแค่เด็กก้าวเข้าแต่เนื้อดูแต่หัวใจลายอะไรบาลานโชว์มือเลยเบี้ยวเบี้ยวไม่มีเนี่ยช่วยอุ้ยแค่เด็กก้าวจมพ่อยเฮวันลาเร่ยังมาเพียดูปุ๊บสู้จีไรบอะไรกูกลัวเลยปุ๊บสู้จะเบี้ยวจมพ่อยเส้นซานียา ปุ๊บสู้อ่ะกูก็หัวเบี้ยงอย่างมามาหน่วยว่าเซเว่นสานี่มันตีโลหัวเบี้ยงอย่างเจ้าที่เรียนเป็นโลตีละป้าแต่เนี่ยเลยมันเลยตู้เช่นนี้แม่จ้ามาเว้ปุ๊บสู้จะเข้าอ่ะกางเปียวเลยกางมาลีเนาะเป้าเกียร์ใหญ่เช่าเปียวนี่เนี่ยเจ้าจะมามาจ้าตัวลงเอาตัวมิวเช่นนี่แม่ตีละป้าหางเช่นเลยเจ้ามาตีอ่ะจ้าเนี่ยเว้กูโกย่ามามาหน่วยว่ากูโกเซเว่นสานี่ปุ๊บสู้มาตีอยู่เท่านั้นละมีปุ๊บสู้เนาะ ใช่มาบุบานเองกูอยากที่เจ้าเนี่ยมามาไม่ตีสียาบ่าวปุ๊บสุดที่บ่าวเลยทีนี้ลีมามาหน่วยว่ารู้เองยังมาอ๋อจ้างงูจ้าสู้จ้าเนี่ยฉันนี่พี่ด่ากูกูตีละเนี่ยบุลูตีอะไรอืมเองเจ้าก็อย่าไปเอาซะที่รู้ไปจ้าเนี่ยอะไรบ่แม่หน่วยว่ามามีส่วนนี้ตู้ยาวจ้าพี่จีมีให้เปล่าเว้แม่หน่วยว่าตู้มามีอ๋องูอะไรจ้าอะไรตีละตู้รู้เองมาขนาดพี่จะน่าพี่จ้าละงาเลยจ้าตาเว้ที่อะไรตู้รู้จะดีอะเชี่ยวโลเชนเน่ กูตีไปแล้วมันตีอยู่ไอ้เอ็งยาเลยฉันยังลีเนี่ยชูเนี่ยไม่มาเจ้าเลยสิเดี๋ยวนี่กูไปดูบัวเลยเขาไปเช้าเลยแม่สีสวยมาอยากเปล่าเว้ปองยังยังลูเรียเสียโชคดีเลยยังมาลีดูเลยที่ท่าจ้าลูเปล่าดีเลยอะไรกันวะฮะที่ลูเว้ลูเรียเจมเพียงเปล่าจริงจ้าละกิ้วใส่มันเนี่ยกูเลยกูจะเอาเนี่ยกูตัวลูเลยตัวลูจะเอาเนี่ยตัวลูเพียงมาบ่ตัวตัวตัวงาหน้าอยู่จะมีเนี่ยเลยนี่ยังรักสั้นสั้นสูงลงเลยเนี่ยกูกลัวเลย ปูสู้อะไรเนาะสู้ลุลเลยตัวจะมาหางาไอ้จอมเอ๋ปีอ๋อปีอ๋อนักแข่งสู้ปีอ๋อเชี่ยวชาญตัวอะไรปูสู้เจ็บปีอ๋อช่วยว่าปูสู้เลยมันยังรู้เจ็บปีอ๋อเป็นไรจริงชาชีได้กล่าวมาเลยอยู่ที่ลูกมันเนี่ยมันช่วยเนาะมันเลยอู้ปูสู้ช่วยตัวอะไรเนี่ยแค่มีอยู่ไปไรจริงนักผู้บอกเลยเจ็บปีอ๋อมันยังรู้ไม่ไรจ่อเสกุอัจฉริยะเนี่ยจริงมาหน่วยว่าเนี่ยมันอะไรอะปอลาบอะไรปูสู้ตัวมีอะไรเปลี่ยวใจตลอดจะเก็บไว้หน
ซึ่งเนื้อว่าเปลี่ยวว่าสิ่งลูกสุดดังไปว่าเลยสิ่งที่อาจจะดูเลี้ยวสังหารส่วนในมีเป็นแม่เนื้อว่าจะมาไม่ฮู้ปุ๊ดีเช่นสู้ตัวมันเองจีเรามาพาลงในเลสระสิ่งกูเนี่ยแม่สายเนี่ยปองพอจีเนี่ยชุดตัวจังจุยเนี่ยเนี่ยใช้สว่าเอเปียวตัววารินน่าไล่จับมาอย่าตัวปูรงว่าจะเล่าเช่นนี้มาสู้เช่นนี้อ่ะกูรอเช้าจีอย่างนี้จีบังอย่าเอ๋เลยเนี่ยแม่บ้ามาไม่เชื่อบุษราเปลี่ยวนี่อ่ะเอาแม่นี่อ่ะบ่ ซีอาเวนเปียเสียอยู่เต่าเลยเต่าไปบ้าไปปะทีนี้เปียนตัวมันลูกก้องโซลในเชิงฮาระที่ปงในรอตัวลูกมาเพี้ยจอบบัง
มองเพื่อดูเช้าจีเช้าแอมเปียร์ในเย็นยาวจีเปียร์ก็ยังเช่นเพื่อใจช่วยอูเสียงยาเดือดจีนูกูรายาเลยเสียงมาไม่จีเนี่ยเพียบอะไรเอ็งเอามาลีปูสูเน่เพียบยาการเนี่ยมันน่าสกเรียเอียช่วยตัวใจปูสูจังแอปพูเพียบอะไรเอ็งมาช่วยอูเน่จีนูรู้มานุมาเวจะยังเคยช่วยอูเช้าก็จะยาจังเลือดช้าไหลใจน่าจะยังเอียนี่เช้าก็เสียตัวแรงกูมาป่าเวพี่นี่บอะไรโอ้คุณเป็นอะไรจำเลยมั้งวะ ก้องจะรู้แล้วจะน่าเอาเชิงไปเยอะกระดิ่งมันจะรู้เปล่าจะเราไม่เปล่าเสียชอบป้าดีป้องตัวเลยอย่าทาระตัวเขาไปเช่นไหนเพื่อนลามาเราไปจะไหนมาเลยเฮ้น่ามาเนี่ยเพื่อเดี๋ยวเชื่อใจเลยบ่กูว่ากระดิ่งเปียชนลบเปียจะมาไม่เข้าไปตัวเลยน่าเลยจะมาวะฮะกูลาไปเช่นไหนมั้งวะตัวจูบไปจะมาเปล่าเอ๋บ้าเสียงวิวจูบไปคุยอะไรไม่เข้าละ มานมาเนี่ยสกับพี่นี่ร้องเอ็งเชื่อการจะจีทูใส่ลาลาเจ้าช่วยอุลูจ้ากูว่าเอ็งเชื่อโมเสียงเวนสุดูอพี่ตัวยาวไปอยู่จูจัวบารีจีนูเอ็งบอกว่าอยากตัวเลยที่สิ่งนี้จะได้เอ็งนี่เดียวและจีแล้วคุณละมาเนี่ยวันนี้คุณจีเจนปังส่งตัววารีฮึเท่าไรเยอะช่วยเนี่ยฮะทูได้สวนอมีตัวแตงโมประตูมาจะไล่มาไม่เข้ากูลาไล่จ้าสุริสกับอพี่ละมาเอ็งเส้นทางเลยมหาเส้นสวนจะได้ยิ่งชีเร่ไม่มาลาลีเดียวกูจีนูเอ็งนี่ได้มา มันยอมเลยไหมทุยยังเลยไหมลูกมาเช่นท่าแกมีอย่างรอแม่ไม่เพียบอะไรช่วยอุ้ยสิล่ะเนี่ยมาสิบาทเองเช่นตัวแค่ไหนมาวะกูว่าเจ้าได้เยอะทบะที่อันเนี่ยมาจะมาเนี่ยไหมจีนูวะช่วยอุ้ยเอ็มมาบาร์เราจ้ะอ๋อลาลาอากูเจ้าสาวว่าทูบูบิโอป้ามาเพียบตลอดเที่ยงไปไหมอากูมาเช่าเกาหลีสาวบิโอจะยังลงจะซื้อเนี่ยใครนี่โดนเราบ้าไปบ้า เช้าหน้านี่ลูกแต่ไงเจ้าเนี่ยเช่นทาราโอเลยเช่าอะไรอ่ะบีอเมียนโซ่เปียงลูกกูไปบ้างกูย่าเพี้ยนอะไรเนี่ยอากูว่าองค์พ่อโซ่เปียช่วยอุ้ยยอกเอาอเมียนโซ่เปียงกูไปเจอหน้าบอกว่าเจ้าได้ยินทุกสิ่งเอาตัวจ้าจ้าเนี่ยช่วยอุ้ยสิไลมีเดือดเจ้าได้ยินทุกอย่างในแค่สองมาเลยเดี๋ยวนี้บ้างเลยอากูจ้าจะน้องมาจีนูวะมามาอากูจะกอฟิวเก็บไปบ้างบีอาขนาดน้องเจ้าได้เช้าวันเลยบีอานี่เช้าก็จะยังที่นี่มามันจะตายเนาะ เสียงตัวเบียวลูเอเดสเซซิมูริลูว่าไหมอากูรอกูเซทูบีเกไหมเซเลบยังบีเกไหมเข้าไปละเข้าแก่กูกูฟิลิต้าบ้างเดาจ้ากูเลสซี่จันดีเอ้าสอรี่เนาะที่บอกกูจะมาเดาจ้าจีนูว่าอุสังบีโอเดาจ้าเยอะสุดดูกูเลสซี่บุนียาจะไปเดียกันยังลงจะเช่าอุ้ยมาเว่แต่เช่นแต่ยังเจ้เอเอเดียนเซียวจีบีโอจีนูมีวารีไม่มาปิดตาเรื่อยเช่นกูอากาศที่สิลายาราจ้าเพียบไปจีนูรู้ไม่มีโอไม่ช่วยอุนอ แม่ไม่ฮะส่งตัววาบีเดาจ้าซอรี่ยาวอะไรเช่จันนี่ใจจีนูรู้เลยไอ้เลวเว่มาเลยมาตุยตัวจ้ามาจีนูแค่ไหนสิลาวาบีจีนูเย่ลาบาร์เอ็ตจีนี่ลินเน่เจจีนูมีนาลิวงี้กันเนี่ยใส่จีบีโอคอฟฟี่ก็กูซื้ออยู่ไรบาร์เอ็ตพี่อ้อมลินเน่กูยี่มามาลีไม่มีมิชิโยเรียตั้งงี้เนี่ยพ่อเอาภาษาเพี้ยตัวละจันนารู้เลยภาษาสองมาเดลเลยมามีเน่ จ้ารออาม่าจะเอาหนี้เนี่ยกูมองลีกางซ่าสิจะรู้เปล่าหนี้มาว่ากว่าช่วยอุ้มเอาเทมเลยบ้างเนี่ยตัวปอมาจีนี่นี่จ่ายเดือนสักห้าสิบเนี่ยช่วยอุ้มจีบีอ่ะพี่อุ้มพี่อ่ะตัวอะไรพี่อะไรไปมันว่าต้องยาวปอนอ่ะเขาบอกอะไรกูแกงก้าวหน้าไปกว่ากูสูดยาวเทเวช่วยอุ้มลูลูสู้ลูยามแม่มาเลยไม่ชิวยามมาเลยไม่ชิวอะไรใช่มาไหมเราได้ยินช่วยเล็กไก่ฟงมีดาราเจ้าขนาดลีน้อยนี่ฮัลโหลกูกูละไม่ว่าว่าพี่ลีน้อยว่า ไอ้เอ็มมาพาลูกเนี่ยเลยกูก็เอาหน่วยว่าแค่เนี่ยนี่เล่นเนี่ยนี่อารมณ์ฟงสลายใจตีละตัวนี้กูกูเนี่ยที่ไม่สุดเลยละหน่วยว่าฟงสัตว์อะไรกี่สั้นสวยกูก็นั่งมาเชื่อใจไม่เข้าไปละกูฟงชาลัยไปเนาะหน่วยว่าว่ามาเปลี่ยนมาเปลี่ยนอะไรกันมาเชื่อถือกันตัวฟงชาลัยจริงตัวแกแค่ตัวจริงนี่เด้มองมาเนี่ยกูตัวเปลี่ยนอะไรไปเลยช่วยอุ้งเราเราได้ยินทุนอุปยังกันเชื่อตัวยันเนี่ยไม่เอาจ้าไปอ่ะเชื่อหน่วยของกันมูยารีเปลี
wala, dasoyeno, shew upyega, majuanjinga, naya ono me temari. Hova ea, kunyama lili, nerware, kokao drillo lambio phong seta, tinuru netila. Hm, tinuru ro mati diva udada, enina genesuro. Miano, miabuni bare. Hola, nerwale, kulube, to uredo the milisuro, upon the jamaje kalima lili, tinuru maunamane, mesa piaome, enina genesuro, pokana wagua. Okay, go. Chenorua Lily, a pound in solution, or pound in madane, pound in machine, a tova bebia.
เชื่อว่าหน่วยงานไม่ทราบอีเมลสุราเนี่ยเชื่อมิวบิโอมิวจ้าในตลาดจีนัวรอสูเรกาวเนี่ยปาร์คุมาโมยไปเมย์เปียงยงตาเปียงนิวารินเวจีเชนตาเปียงเนี่ยลูจันตาริกาจีนัวรอลูรันซาริโกเส้นเดมควีเบเนี่ยปาวเดนลูเชนลีเมลุมาชมบูตรงเนี่ยเส้นดูเจนดูกงยีดูเรดูรินเนต้าปาวเดนลูเชนจามาลูสิที่อาเบจีดูสุไลมิเรนแต่สูโอโคขึ้นพิโอนายจามาหน่วยว่าโอคอลาเกบาวเม ตอนแม่เชื่อเนจิโน่เขาแก่กูเชื่อว่าจะจวนในตลาดจิโน่ว่าปูบิโอตีเนี่ยนี่บ่ได้ดาราเยอะทุกคนก็บอกจะไปย่อมาถวายตัวเรื่องที่เชจิเนี่ยไปย่อมาเอลี่เดียวเปียงเวลาแก่บ่ได้แม่ฮึโอ้กูว่าโฮเอี่ยเนี่ยโอ้มิวบิ่งเนาะอะไรแบบนี้เลยแม่มาเลยบ่ฮะคุณลูกนี่ยังโดนอะไรเพี้ยนอะไรเลยทุกคนรู้เรื่องสาวเยอะสิกูนี่มันติวลาเชื่อเย่จะชาดูเรื่องออกมาเป็นเล่าไปทั้งพวกกังกัง มามารู้ปัจจัยจะมีสื่อสารจากไหนไหมตีล่ะไอ้หล่อเลยว่าพี่เลยบ้าตู้เจ้ามากูเจ้าบ่กูทำไมกูสานี่อ่ะเว้ยตู้กูยุ่งใส่เนี่ยมาเลยเอ๋บ้ามามาเมาเลยมาไอ้สิ่งเดียวเนี่ยท่านนายก้าวตรงไหมมามาเห็นเช่นไรเอาไหมจีนูมาพี่ตัวน้าในช่วยแค่ไรเด้งช่วยอุจยาป้องยันยันหน่วยว่ากูเสี่ยวเหวินสานี่อ่ะจีนูตีเดี๋ยวปูสูเนี่ยไปเลยตีแม่เท่านี้อาทิตย์แค่มาดูดูลูน่าอุยเช็คขี้อ่ะตายาพี่เอาพี่เจ้าเก็บมาเลยไหม เชื่อเนี่ยนั่นลงตาโก้ที่มันน่าเสียใจเนี่ยจีนูยังสนับสนุนเลยมาพี่ตัวเล็กแค่จะมาไม่เข้าเป้าจ้าจีนูจะรีบไปไหมใกล้ๆเชิญเชื่อว่ารอจีนูเนี่ยสนใจแบบเรื่องว่าโอ้ตัวยาวมาบาลานซ์สุดเลยจีนเนี่ยโจทย์เดียวเชิญเขาเสียลูกชายนี่อาจจะไปเรื่องว่าเนี่ยจีนตัวเบก้าพาริบอย่ามาบาลีลูกเส้นทางนี้จีมาเรื่องว่าการอ๋อกูโก้ยังช่วยมานักแข่งสุนีบาลีกูโก้ว่าเรื่องว่าหลงว่ากันที่มันดิวตีละ มันน่ะก็เรียนหน่วยว่ามีอันยาวหน่วยว่าสิมันลาเวเน่เขาไปเองมาจ่ายไปไอ้เรื่องนี้เราหน่วยว่ากูโก้เสียสูนี่อ่ะบ่เข้าละกูโก้ยังมาเลยเสียสูเปล่าลูกมาจุยเบียร์ไล่ชาวบ้านไม่เปล่ากูรอกูโก้เชื่อเปล่าเราอย่าน่าทำเอาเข้าไปละแต่ระยะเท่ากันตัวเนี่ยเชื่อรูปเพียบๆบนอุดมสงฆ์เชื่อเปล่าทำยังยังลงวันนี้เนี่ยหน่วยว่าน่าทำนี่บ่เองกูมาตัวเนี่ยไม่เอาตียาเองเชื่อเอ้ ตัวมันเนี่ยจีนูรู้สูเรงเชื่อรู้สูเรงดูว่ารอผิวผิวมีเมียนชัวร์ชัวร์เนี่ยอวี๋ยันเล่มยาราดาวดูจอที่เอาแมนตีนี่บ่เองตัวมาจีนูสุราล่าลากูกูล่ารำหอบูชอระตีบ่เองเนาะไอเดียกูกูกูจะบอกจ้าล่ารำมาละมาเฮียบ่าวบ่ะจะเกี่ยเนาะเท่าใจยัดชุดมาพี่เป็นเนี่ยเจ้าหนี้เราจีบีอ๋อหน่วยว่าเตียลาบ่เองหน่วยว่าจีนูรู้มาโนมาเนี่ยไม่ใช่เป็นแม่ลูกกูกูเปียกเลยไล่เช่ามาอูไปรู้เลย ตัวมีตาสัวตัวพ่อกังจ้าบาร์เอกว่าแต่ตัวเอาตัวพ่อส่งนี่โลเลยแต่เพื่อกูก็ไม่ไล่แม่มาละกูว่าสาวขอมาอยากเอาบาร์เอกูกูอยากตัวหน่วยว่าสิวขอแกบ่หน่วยว่าเลยกว่ากูว่ากูก็ยังมาเลี้ยวขอแกแม่ลูกเบียวบีบีกูก็ยังมาเลี้ยมาบาร์เอตีบาร์เอไอ้ลูกเบียวอีเนเวหน่วยว่าอย่าเบียวใครเนี่ยเปล่าจ้าไปเลยหน่วยว่าสกาจ้าเยอะเลยเนี่ยใช่สัวเบียวมีอะไรตีเองหอมองเยอะเปล่าไม่ยาวด่าเลยมาคู่ไปยาวด่าอันดี แม่เขียวลาจี้อาเทนเอ้กูกูฟงเสกเขาเลยจำมาละมาเข้าบ้าอูอันดีฉันเอาบาดาแล้วจงลูกเวลาละวะเขาไปเอามาฉันเอาลูน่าเชียร์ลีเข้าละอะไรเด็กเก่าเนี่ยเลยอาเป็นแม่จะไปเอ็นสุราโอลูน่าสุราโกโอจะโซออกมาสิมึงเห็นสาวอากูใช่มาแม่เขียวเนี่ยเป็นแต่ละไรเก๊กเส้นนี้เจ็บเฉยหน่วยว่าผิวตาสิเทมาจะนู่นนี่แคมเปญที่มีเองเขียวสุรีไม่มาตาลิโซออกมาฉันดูโกโซโมนายูชาเจอเลยมาเจนนายู แต่เจ้าเลยโซออกมาในกูกูมันจะขนาดพิจารณาจะยาเจ็บเฉพาะเองเลยไม่ยานี่ยาวมันจะขนาดเชนเวสเซนเวจะยาบีเม่น่าสงโลโซออกมาเอชยาดูโซออกมาเว็บเจเลนและชอบอยู่ช่วงปีกี่ราบเฉพาะเองกูว่าชมีโรชดูโกน่าจะเนสีเน่มองดีพิจารณาเลยเน่มองยาแค่นี้โลชมีดูว่าเว่จะเช่นช่วงปีไล่ย้อนเน่ที่นี่ที่เชนดียาวลากี่รากูโซออกมาไม่มีบาบูมามาตาเลจี เสียอีอะมามาอีนี่ตีมะกังโลมาไล่ไหนหนอเลยมามาเจียวเทตัวไล่ปลาลูกพี่เขาไล่ปลาเลยเช่ตัวคู่มามาเลยมามาอีแค่ไหนมาบ้าอีแทงจ่ายอะไรสักการีก็โซออกมาอย่างนั้นลงดาริโกเสพเพียงตรงขาตัวสี่เอพี่โกประตูมาไม่ยิ้มจ้าวจีจีนี่มะกังเอจะนอนยาวนี่ดงจะขายเรื่องจีตัวไล่แม่เดียวมาเอลี่ไม่ยาวนี่อันนี้จะจบไปบ่จะขายเรื่องจีไล่มองยาเถอะกูจะรอแม่เขียวเลยจะรอชูชาเอกเอ ตมิจะดีเลยไอ้แขงเวลมาไล่บูสุรอมามีเวทีเอาเทตัวอารมณ์มาปอตมิโยไล่ออกมาละมาไล่จ่อออกมามีทีนี้กูกูแน่มองตัวสามโลเฮาล่ะแต่สูมามีตัวบีโลตมิจะดีอยู่เปล่าไรเนาะมองเยอะเถอะอันดีตัวบีเฮาแก่อันดี
ရှင်နေရပေါကွယ်လူလူခန်းစားချက်တွေကိုချုပ်တီးမျိုးတိတ်ပြီးရအပြုံးလလနဲ့ကြွကြွလေးထွက်လာခဲ့ပါတယ်။လေမယားနေရမင်္ဂလာအဲ့ခံပွဲကိုအတူတူသွားဖို့ပြင်ဆင်ပြီးရနေရခဲ့တဲ့ခင်ဦးဆိုတဲ့မိမကြောင့်ဆိုတော့တွေးမိတိုင်းတော်စောအုံမရနေမှာပူလောင်ခါရှာသွားတယ်။ဒီလိုချင်းတွေကိုဘယ်အချိန်ထိသူမရှင်ဆန်ရအောင်မလဲ။မကျင်းတဲ့လို့ကိုကတင်းရင်လေစောအုံမမကျင်းတဲ့ဘူးဆိုရင်စိတ်ကြိုက်
ตัวเองก็ไม่รู้ว่าจะมาเลยสุราโก้ซอโอมาจูเดนตีกุยยาจะมาเลยงูว่าเนี่ยโอมาเย่โอมาไม่รู้ก็จะมาใส่ใจสุราโอมาตีมาเลยอะคือซอโอมาลูจะเนี่ยบอกว่าอุจานีบีโอมาบอกว่าเจนนัตมีป้าโอมาบอกว่าเจนนัตมีฮอลล่าเจเบยังยังจ้าซอโอมาปงจ้าจ้าหน้าจะกางตัวเองก็เปลี่ยนเลยตัวไปเลยเจเบย์ก็ตัวเอซวานเนี่ยซานาจะน่าจะงี้นี่ไปเลยกูเปลี่ยนร่างตัวละซอโอมา โอมาโกรายจะเลิกบอกว่ามีมาจีจีนั่นนี่นายเล่ย์แม่ฉันลูกโอมาเสียใจช่วยเช่าแค่ไหนมาล่ะเชื่อจะมาเอาเล่าเนี่ยละจีบีโน่โน่โน่คู่ผมมาเช่ามาเลยไล่เปล่าเนี่ยอุบยาอะคู่โซโอมาแค่ซานี่ยาร์แค่ซานจะวีดนาริโอมาจีเอลูซีดนาเนี่ยจะที่เป็นยาบ้าจะที่เป็นยาฮู้ละเชื่อโซโอมาบารีเนี่ยจะที่เป็นยาสิลูเลย นาจีเจเน่แค่ยาแค่สวาโซโอมาไม่ไล่ใจโซโอมาบอกว่าตัวผู้สูงวัยในตลาดเจเบย์ยังตัวยังอีสต์ดินีนี่บ่อยกูตีไปอยู่ท่อท่าพี่นี่ละโอมาโซโอมาไม่เชื่อเจเบย์ก็จะขันไปอยู่ประเดี๋ยวมาตัวยังบีมูกังเกนจิโอเจเบย์แม่เงินีบ่อยกูจะลาโซโอมาเชื่อป้าอยู่ท่าไปอยู่ทารุโยเมียเลยเจเบย์กูไม่เอาไปเชื่อว่าคู่เชื่อที่กูโซโอมาไม่ใช่นายเดียวละ อ่ะปุ่ยพี่ผมนี่บ้านเองเชื่อไม่เอาจะมาพี่นายอุ้งโซโอมาเองสักการโซมาเจ๊เบก้าเนี่ยใช่สวาจีได้ป่าเองจะส่งที่อาตัวแค่สามเจ้าน่าจะนี่ได้สีแดงมีพี่ไปอ๋อมาแค่ที่มาแค่ตาชิมอะไรได้สีแดงมีพี่ป่าเองกูตีว่าเรื่องโซโอมาเองไม่กูคู่เล่มเชฟูน่าเล่ชะลามาไม่เข้าบุเข้าใจมั้ยล่ะสักการโทรมาในบ้านเองเชื่อจะมาเยี่ยนยาแค่สามเจ้ากูเชื่อตีจงมาเข้าใจ ไม่ยังเนี่ยแค่ซาจะกูกูตีจงสุรามันเยี่ยมเอาจำไว้ไหมกูยังเนี่ยแค่ซาจะกูก็ไม่เป็นเราตีเลยโซมาเจ๊เบ๋พี่ว่าโซมาอะคู่ใจมาจะมาปั๊มมันมาจ้าเจ้าสุราเช่นตีเอ๋เนาะตีบ่เลยโซมาอันนี้เรื่องโซมาเนี่ยยังยังยังเกี่ยวจีลายอะไรก็ไม่เปล่าแต่เราเราตีเอาบ่จ้าเนี่ยมีอะไรกูพี่ว่าโซเอาหน้าทางมาโอ้โอ้จะเชิญลงโซมาจะเนี่ยแค่ซาจะเดียวจีเบ๋หน้าทางอะไรอะ กูพี่แกจะยาวเยี่ยนเนี่ยแค่ซาจะเดียวไม่ไปกับเป็นว่ามีอะไรจะตีเนี่ยน้าช่างไปบุกเลยโซมาตีนี้เราก็ยังเนี่ยแค่ซาจะดีอยู่ที่ไทยอะไรจะตีนี่ก็ยังเรียกพี่ว่าไม่ยังเรียกสักเรื่องนี้อารมณ์ไม่น้าช่างยังเลยไม่โซมาฮึเชื่อจะมาเอาเช่นเช่าเนี่ยละจีเบ้จ้างส่งนี่ยาบ้าจะเช่นเราไม่ยังรู้สนาเรียวจีเบ้อะไรจะตีพี่จีเป็นยังเรียกตัวจะยาวเยี่ยนเนี่ยแค่ซาจะเดียวไม่น้ามาช่างจะน่าอุล่ะ จะมาเอาเปลี่ยวเสียชีวิตสักการีน้ามาไปเปลี่ยวลุไม่เอาละเชอะคู่จะมามาเลิกกิจการชีวิตเย่พี่อะไรจะโซมาอะคู่เชียร์เมนบอกว่าจะก็กูบอกว่าจะปะไอ้ยี่จีจงเฉยลุแต่มาไรปะเชียนพาวสู้ลุร่าเลยเจ็บตัวมาจะข้ามมาจับบุเร่เจ็บเย่สักการ์สันนี่เจ้าเจ็บเย่เนี่ยนาโก้ทุ่งเส้นสวามอจีไรปะเองโหลกว่าเชียนไปอ่ะกูเลือดทับโซมาเจ็บเย่กูลีเนจังสุนียาวาโซมา เมนตีเชดเดลูเน่เมนเซจัยเนื้อเงี้ยเก็บไว้เมนพี่อยากรู้ละอะคือเมย์โอตีเชดเดลูเน่เมนนี่เต็มีกูเลือดทับปะกูเมย์โอเชดเอเมย์อะเมนเชตัวเจนนันนันเอชนี่อยากรู้มิวกูเลยกูเชดเอเมย์โอฮอริโลเชนเป็นจิตคู่ลงกูเห็นแค่ไปอยู่เชนี่แกละเมนตีเอละโอ้ไม่ยอมจีนายเจนี่เน่อูเจเบียมยานาโกอันเลนเดจามอจีไลเจนที่เราลูจะยาวมาที่เราแค่ซาจะได้ชินายลูละ โซโอมาไม่ยอมไปยาสินะกูจะได้ดีสักการีเมนตีเอาไปรอมาพูดมาเปลี่ยวเราลูส่งเพียแค่บิดาบ้าโซโอมาทำไมแม่อาทิตย์นี้รู้ยากูยังเนี่ยแค่ซาจะกูเพื่อนเปลี่ยวบุพเพลาราโรกูมาจะไหนอ่ะอารมณ์ยังจะยังแค่จะชาดูมาหูกูแม่งกูไรแม่โซโอมาจะมาเฮาล่ะเฮาเดแม่แม่มาเฮาด่าเชนมาเพื่อนไหนนารีมาเปลี่ยวบ้านเนี่ยเฮาเดอาซาลงอารอกูเลยมาเพื่อนไหนนารีมาเปลี่ยวบุลูส่งเพียทาราเบ นาวดอเอริมาพี่นายนาริโอเบเมียกูชิมาจะคู่บีจะคู่พี่นายเอาลาบิโอลูกพี่นี่แกยามาละเชนพาวสูรุราเลจีเบ
ဟိုတော့အကြောင်းအရာတွေကိုပြန်ပြီးတော့အစားဖို့အချက်ကိုင်အနိုင်ယူမလားဆိုရဲမတင်ကားစရာအကျွေးတွေနဲ့ဂျေဘီရဲ့မျက်နှာကိုကြည့်လိုက်တော့စောအုံမဆိတ်ကိုထွင်ဖောက်ကြုံမြင်ထားသူတယောက်ပါမှသူပြောလိုက်တာကိုမြင်လိုက်ပါတယ်ကိုပြောတဲ့စကားအတိတ်ပဲတလွဲမကောက်လိုက်ပါနဲ့စောအုံမအခုပြောနေတာကိုနဲ့စောအုံမတို့ရဲ့မျက်တာကြီးခဲမှာကိုစောအုံမဘယ်လိုမြင်လဲရှင်အော်စောအုံမရဲ့အလိုဆန္ဒတွေကိုအမြ
ตัวมาโกรายอาเชียเพนซาเจนเขียนยาเร่อพิวซาเกนตากองจะกังสู ตัวมาโกรายอาเชียเพนซาเจนเขียนยาเร่อพิวซาเกนตากองจะกังสู้ราตัวมาไม่มีบ่าวกูโซอูมาวชัดเจนเป็นเมงกลีปอมาไม่อยู่ตาบูบูสุรเสกกูไม่ชีบูกูโซอูมาวเนี่ยจ้าเซเนเนน่าแคมป์ยอดเชนิมิยาจ้าเก็บบ่าวิโซอูมาโซอูมาอุตัยเอาเยอะเชกูไม่จ้าลุจะเชยลงจ้าจ้างูยูนี่เชยมากูว่าเลยกูชัดเจนโซอูมาวชัดเจนสิเน กูชัดเจนตรงนี้ถ้าดูเจ้ากูแข็งสานี่อะไรทุกอย่างโซอูมาพิเศษอะไรตัวบ้าเจ็บยังเจ้าสูบอยู่บ่อยที่เจ้าหนีมาเปล่าเนี่ยลูกจ้าเจ็บไหมแบบเช่นไหนเนาะที่นี่เราเลยแค่ไปกูเลือดแทบสโซอูมาสโซอูมาแข็งสานี่อะไรอยู่กูไม่เจียดูเปล่าสโซอูมาตั้งนานแล้วลูกกูเลยตั้งนานไม่มีกูกูเปลี่ยนไปอยู่ตั้งนานไม่มีกว่ากูเปล่าสโซอูมาหน้าเลยมาละอะกู กูสิว่าให้ลงเงินนี่แหละเส้นที่เอาเงินนี่ไปกูรู้แล้วทั้งปีที่มาวันนี้เป็นเนี่ยนายเงินจะมาตัวนี้บุกูอาลูซีเจนบีบีฮัลโหลเขาเอชาร์บีโอเส้นสาวลาโซอุมาโซอุมาโอโกเชนปีไหนมาเลยฮะป้าวฮะเลยโซอุมาเจ็บเปียร์อะไรแล้วว่ามันเป็นไหนคุณรู้จะมาเปียร์อะไรโซอุมาทีนี้เส้นนี้จะมาดูอย่างน่าสงสารแต่มาไล่ดรอปไปจะมาเส้นสิโอไปดรอมาไม่ลาเราจะมาตัวไหมโซอุมา โซอูมาโซอูมาน่าป้าเสียเจ็บเข่าแต่ว่าจ้าดอเลยโซอูมาเล่มจีเบเน่ก้าวออกจากบิ๊กมอนทร์เคเร่ปารีเล่ปารีพี่กงนาเล่เจ็บเช่นละก้าลูเบตีละโดโซอูมาโนพิอาแต่ทว่าบิ๊กเปียวไล่จีแล้วว่าทำไมมาทำอะไรเปียวเลี้ยมอยู่ตัวมาเบก้าป้าวมาแข่งสานายอูจะเกเล่เจ็บเบก้าที่เราปองจะมีเนี่ยในทางลากเปียวมาอะคุณลูกพิองใจท้าบิ๊กเปียวไปจังเลย ตัวเราโซอูมาจังลูกเปียวเลยจะใช่ลงกูกูสิยาเชกูเวไม่ยากไหนแม่ตีตีเน่โลเจนเกมียังกูกูยังไปเชิงเจ้ามามียังโซอูมาโลเจเน่กูยังเนี่ยจะดิวไปสั่งกูยามาเลยกูโซอูมาเชดิฮอริมาเรื่องว่าจะเด็ดบาเล่เฮ้เนี่ยสิรีบาล่ะแต่ตัวปีใครได้จ่ายไม่ยี่ช่วยอู้สุรีกังลีเวช่วยอู้ไม่ยี่ตัวเราไหมอ่ะพ่อมาไม่ใครไหนเราอยากไหม เรื่องว่าเลเทโก้เป็นอย่างเนื้อสิ่งที่จะไปจีเน่ปากเงินละลายเน่โลจินส์เวทเทอร์โบทาราตุยอาบาร์เอ้ช่วยอุปยาสุราบาล่ะจะเป็นเช่นกูโก้เน่ไล่ตัวไปอ่ะช่วยอุสุเรโกลูจารุมีตาจูเน่ตีจวนเขมียาบิเกเรียช่วยอุสุดัวเรื่องว่าโอ้จะนี่จะมีเป็นเลสเอาหนีไปนี่อ่ะใช่ไหมจิวมามีตีตัวลูกว่ารอเรื่องมามาโฮดาตีจาบาร์เอ้กูโก้เน่จะเป็นเองโก้เรื่องว่าไล่ตัวเรามามีตีเนาะมูมีหลังมาตีจาบาร์เอ้ แต่ยังแต่เช่นเองก็เลยเนี่ยเสียงยันท้าบ่งเลยอ่ะเสียงจีเรนเชื่อมีเสียงไม่เป็นไหมมันมีใจแต่บางทีต้องสั่งเพื่อสิเวฟาดคู่มันไม่ใช่บ้างที่เอากูจะเอาไม่เหมือนเจนยังเล่ามาเลยในอ่างเช็คเคียร์ในอดีตตีแล้วลบเช็คเคียร์เราเปลี่ยนดีไม่ได้มาเรื่องว่าปาลีนี่มีตัวยามีเพียบไปไอ้เนี่ยตัวเตี้ยเปลี่ยนเนี่ยเรื่องว่าตีไปแต่เช่นลงเรื่องว่ามีนาลิโอเวจีนี่อ่ะโมกูโก้เนี่ยตัวมาจีนูเรื่อยมาอันนี้แค่เขียนไป ป้าพี่ลูกแม่มาดีวหน่วยว่ากูไรเลยตู้จีรีเอามาเชฟยาเล็บยาเรียสเซบิโอเชนิดจะใช้ได้คนนี้เก็บไว้ตู้หน่วยว่าเชนิยาหน่วยว่าตีตะลุตู้อ่ะหน่วยว่าเชนิยาแข็งซาจะดีอยู่ที่นี่ตลอดสูบิโอทรีมิกาเชลันตัวเกียบไว้ไม่เหมือนเช่นเชเดสราจะเวลามาตีบุจะเจ้าเลยตู้มีนจุดไหนในนิยามเรามาตู้ชิอาหน่วยว่าโคจิมิตะลุตู้อะไรหน่วยว่าโอ้ลูกลงทับยาในยามโอหน่วยว่ารูปเพี้ยก็จะยังเว้นเปลี่ยนยามาลูเบจะยังเว้นเชตุรีลูพี่นิบไ
ไม่รู้ไม่ยานายจะนี่มันยังไงกูมันในนายแม่พี่นี่ยังแค่ป่าเองเฮ้ซาจะเอามาละหน่วยวะจูหน่วยวะเอาเฉยๆจะนี่เราในรู้ไม่ยาเว้ยูจะเนี่ยที่หน่วยวะเอาเฉยๆไม่บีบยาจูคู่มาพี่มันในขี้ชั่วเสียกี่สาลีชิลูตัวหวีหน่วยวะเอ้จูรู้จะเนี่ยพี่
ကိုကိုရဲထုတ်ခေါ်သွားတာကိုပြောရင်တော့ကိုကိုကဘာအဖြစ်တယ်မှာတေးကြောင်နေရကြောင်ရွေးဝါညာပြောလိုက်ခြင်းဖြစ်ပါတယ်။ရွေးဝါမမိပါပြောထားလေ။သူတို့လိုလူတွေနဲ့ရှုပ်ရှုပ်ရှက်ရှက်မနေနဲ့လို့ပြောထားတယ်မလား။ဟုတ်။နောက်ကိုအဲ့ဒီကောင်လေးနဲ့ပတ်သက်ပြီးတော့ဘာတတိမှမကြားခြင်း။တမီးကိုမမိသဘောကျတယ်လို့နဲ့ပဲလက်ထပ်ပေးမယ်။တခြားချက်သူကြီးစားတွေပါတယ်။ထားဖို့အတွက်ကိုလုံးဝမစဉ
ไม่เข็นอูไม่เข็นอูโลดาจีจีเล็กๆจะไปกูสู้กันท่าได้เอรีน่าตัดเปลี่ยนชามิจีจีเนี่ยดูยังจะได้ปองแจที่ใจมาไปเจ้าเบ้มามีอาอันนี้มันจีนับบูฉันดูโลเบ้พิจารณาชาบิโอโงยูปากเวรีฉันพิจารณาไงจะได้การเนี่ยชดตัวเดียวมามีอาเลยตัวการเนี่ยเปลี่ยนชดตัวยังเอจีจีเองโลจีซีบิโอเจียเขวารีจะได้โอมามีเตะเชื่อมจะได้ตีเดียวจีจีจะเข็นอูโอหน่วยว้าโอเอมาเชียดูเรื่องกงลงตีจาวารี ข้าจ๋ามามีอาเชื่อกูไปดูมาน้ำเลยนายจ้าเจ้ามามีอาเชื่อกูไปดูมาน้าเลยมาปีนายจ้าอูหน่วยว่าเลยไม่ดูตัวมีเพียงแค่เมื่อสวยเนาะอาเชื่อบอกมามามีโลเวแกงกางบามาละทวีเม่เชื่ออู้สุเรตุมาจีจีจะเข็นอู้โลอาเชื่ออู้ชิมันนี่มาเลยเจ้าเม่จิโลมามาหอยเนาะหน่วยว่าเลยมามีโลเวสู้เลยสู้ซาเลยอยู่เนาะมันเลยบู ปีอ๋อมามีอะไรตัวนี้ตัวมันดูสมาร์ทเปล่าปงจะเนี่ยเชื่อมาเลยจุยเนี่ยหน่วยว่าเจเนมาอาทิตย์ยานเนี่ยนั่งลงด้านสนาก็จะช้าสิพี่นี่บารอเลยจีนัวสาวโตโก้เนี่ยใช้สวาเซเวนจะพันยากันเลยที่สิ่งเดียวมาดูโก้พิโอเคนไปอ๋อตายันยบยังสวามยอลลาร์เอกิดาเต็งเจ้าและเชื่อสาวโก้ตาไปไปอ๋อที่กิดาเต็งปอมาอายุสามมิลลิเอต้าพี่นี่บารอเลย อพยพมาลาเมียชอบปะจวนเอ๋ลูกค้าจะคุ้นงูอีนี่อะไรเลี้ยงสาวเจนเป็นนี่บารีที่สิ่งนี้เนี่ยใช่ไหมเป็นรู้ว่ามียาลาปารีนี่เนี่ยไล่ไปเด็กที่กี่ดาวเพนเซนี่อะไรเอริกิดาเลตันชอบบอกลายกูจีนูเคยชาติเรื่องใช่ไหมรอเอ๋อไม่ยอมจีนันเนี่ยมีวันส่งเนี่ยจะเพื่อเชนี่อ่ะนั่นจะได้เอ็นจีชียากูงี้มอสุสัยจีไลปารี ปงยันยันสุรเอ็นจีอาพี่นี่อาเจ้าเอ๋อยาเจมพี่บารีจีนูตรีทามีเดล่าที่เอ็นจีมามาจากคณะสุดโลงูยูสุเปตันีเชมพี่ตันีจะซีเรจางเวทันโอดาจานียาดีพี่ยังจะเล่าตายาเวก้าวเน่ที่กีดาดังโกเป็นรู้ว่าแผ่นดินยาเลสุราเจมพี่สวาตีเจมารี จีนูตีเดล่าที่เอ็นจีมาจะเล่าตายาหยบยาวเน่ที่กีดาวแผ่นดินไหนแม่และยาเชมิวไม่ใช่นายองโลเทมารี เราก็ยังจะมาจับเชียวเพื่อเสียงเรียลุสัวไหมฉันถามเพียงสองตัวเนี่ยเสียงในจ้าดูรู้เรื่องสารในยาจ้ามาที่เราไปกว่าห้าเจ็ดเอ็มยี่สิบนี่มาตีจ้าเองอะคุเล่สิ่งนี้ไหมน้องเล่สิ่งนี้ออกมาเพียบไปจีนูน่าท้องนี่เลยเข้ามาเว่เจ้ากีดาดังอ่ะเจ้าที่เย่เจ้าจะไปอบยาวสองตัวเลยเข้ามาฉันเนี่ยมาสิ่งนี้เลยลุยได้คู่จีนูจุไลเจ้พี่เป๋าล่ะอะคุเจ้าที่พี่เป๋าไม่เอ็ดีบ้าล่ะลุจุยเนี่ยจีนูเล่พี่เป๋าสองสองกีดาเล่ต้
ตัวเช่าลาเราจุลายังเองจีนุสิเทมาเพื่อเป็นมวยานะเฮลูชาปนียาทุชานี่เลือดเทมีวาเองเอ็งเชิดกามาอีพื้นแดนไปแต่งจ้าลายาเบียนเอามาหรอเพื่อเป็นเจดันพ่อปาลีอาเปียวตัวเองนับผู้บอกเล่นท้าตัวเลยอุเมมาวะโชคดีเอ็มเปียวบุจะไม่ไม่ท้าเรื่องเจ้าอย่างเลยอากูรอเด็ดเจ็บแผลเปียเลยมวยพ่อบุอายุกามอลาเราไม่รู้สิมาเทมีเอง ปัจจุบันเจ้าเจี๊ยบไม่มีปัญญาเลี้ยงเอาเปล่าไม่ได้มาวิลาลูอุเมมาวจุลัยมีเองลีลาเนี่ยแต่เป็นมอดคู่กูยังต้องนี่เนี่ยอุเมมาวะแค่ไหนมาเลี้ยงเปลี่ยนตัวเดียวปุ่นยังไงเองจี๊ยบจะจ้องจะนี่ยามาจอเนอุเย่แค่ลีลาเลยงูใช้แต่เด็ดเปลี่ยนเลยนี่ชาวบ้านเองแต่มีแค่อุเย่แต่มีเลยเองเป็นยาเป็นท่านาสีเยาว์นี่แม่ไม่ตียาเลยแต่มีอะตีเรื่องเนี่ยไม่ตียาเว้ยเช่นกวนลูกมันจะล้วนนี่เนี่ย อาเชียนพี่ตุรีอาท่านทำไม่ดูไม่เห็นจะยาวเย็นนั่งลงตาแข็งใจจะกูประตูว่าน้าเล็บไปไหนมาเลยพี่อ๋ออากูเขียวมึงงูบ้านไอ้เขียวเย่เขียวงูแกยังไอ้เจนี่มันได้รู้เขียวอากูต้องน้าลาบีเขียวปลาลูกเจนไรปลาพี่เจนไรสุราดาพี่อ๋อปะอากูเขียวเสนาอาจจะไหนส่งพี่จีไปบุกจู้จ้าบ้าไหมฮึ่มเขียวมาป้ามาเสนาไม่ชิลบ่าวอากูเขียวแต่ในโลกสงว่า เจ้าตัวเร่ตมิลีเนอจูดูเช่าตัวตีส่งแกฮับอาบีเขียวเย่ไม่เห็นเอ็มมาปารีบลูแค่ซาร์เอสระกูตาตีส่งกูตาน้าเลส่งมาอาลงว่ากูพิจิตรบ้าเขียวเย่กูเจ้าเขียวมาคุโรจาวาร์โอโกเย่เขียวตานายันที่จะกลายมาพิจิตรบ้านเนอจะเกิดอะไรพิจิตรตัวกูมาหอบเอาฮอริยาไม่เขียวกูไรมาเบ้กูเชื่อพิจิตรตมิลีโอจาวมาพิจิตรยังมาเทนตีไหนเนี่ยไม่เมา Bapilomnya aku akan lo niara leh. Dari mabjawa nero kemu ye. Bapilomnya aku akan lo niara leh.
Aku nama so umali dah mesin le. Aku bawa belau mian khati najis ya kau lay mele. Aku dreami ya lah. So umah, tegu jizu dende ne mengkali ba. Tuha aku wo kenwo ba. Belau si dinamnya jah thale. Tuhro kau mali ba. Tuhlo, tuha betul mah tabor ramai naya usra. Aku nale ba le. Aku le tiye. Kenwo aro so umah, mian jizu dende yang itu ba aku ye. Mian jizu dende yang itu ba. Jaja. So, Oma, Siti Kai Na Jeme Apiu Mu Pyo Su, Aalong Oko Nene, Malomi Aanglo Shao Ma, No Oko. Uteyang Tenga, Pada Ma Chwa Malawe, Ke U Mya Na Oda, Daka Ma Mamiya Budalo, Su Sai Biro Nye Jiliya Shini Baare, Ke U Ati, Ke U Adwire Ma, So Oma O, Duro Mi Da Zuye Ke Jen Shen Lo Tren Mya Niya Pya Baare. Do Ke U Yenaya Khen Sa Niya Re, Do Ka Pya Baara Oda, Pyao Gen Chan Da Aang, Belo Bebon Kuta Pyesiya Mamati Pyani Gera, Nipang Palau Javi Le Mati Bu. Ke U? She? Ako Ne Ke U Ne Yau Te, Ho Uwe Yo Dwa Bo, Tamili Yo Dwa Sha Jamala. Tamili Yo Sha Me? Ho La Ako? Ako, Ke U Lai Ma Ba? Ke U Lo Be, So O Maru Ta Mi Le, Lo Lai Ma Be Li, Turo Le Kho Ge Ba Ako Ye. Oh, Ke U, Turo Ka Ma Li. Tumah siye adui, jodohnya amianin eh, luaran apa mah agam amianin sharing. Ata lize jo ajuai lu matenya aw, langsung dalam kandu pade adai, ajuai deh nubio lunar eh seni deh uji biyo, tu ye ne mah matiang kaza awarin. Nenek ni bi kenu ye, ajo no, aku be aiba kenu di lu be ni jendi lu ba. Japsi le kenu ajat yo, aku kenu ne ni bi memela. Jo kenu cah, pada mah cuma lada lo, tu le le mah ziro ba. Si nego di luwe mah cah kena kengkua tuade shawarin. Si gu ayon ne mah, mah biar shawui jantan ni daga. Tiu dia uteh dah shibarin. Uteh ayon ne yau gu, oh, si mian gu yaga ne biyo, ti biye ekama. Ni ini jadun jadun si jah biyo. Si mana ke maya, kan biar tuade ne ti ni de, ni wong de zong gu lo. Jo kenu ne, uteh ayon wa. Tilai mama hou bau, elu mami gua ya gane, cipiro mnye cara tu garo, so mama jawa, tercah mesiro bang. Cino, hmm, tada, aku cinti tada lu koni rumah labia, pionliya pionre tada ye tu sekarang, sorry ba tada, ho, aku lu pion bilai mama boso labio, oh sorry uye tu, oh, gua poi pegau mina, oh, cino belu kau mana, tiaw tela cino, oke. Aku kulai bu bibi aje, anak aja sih. Cino pada we kanga biyo, biar mama. Mamiya le mana cino ne, supaya mak ayah ne yau teh tuis orang yang lagu, terus aye coba, cai biyo biar ni apa barang. Kau ah, lai bu cino pasang yo, sih. Pengen mian udah mama suruh, langsung lu bawa. Kau anak aja mlu bawa, cino we sih aja we ba. Siapa lu bibi bawa? Uye coba we sih aja dah we ba. Jadi, kenapa? Kau ku we biar lagi me. ไม่มีเวคไหนก็ฟิโม่เวบิโอตัวสาวนี้ตัวมาเชงโอ้กำลังจะเดินไปลากเก็บอะไรตัวสาวน้อยจีนูโอเคไปเลยจีนูไอเดียวกูกูได้แก่ไหมใช่ป่ะเลยจีนูไหนมาเลยไปป่ะเปล่าถ้าเราไม่ยังจีนูเดียวเทเป้เพียงมาเลยให้ยังเยอะชัวอ่าตัวละก็รู้เลยกว่าไม่ต้องเอาสารลูเมียงกันเนี่ยมาอาจจะน้ำยาจารีปูนี่จ้าไม่ยังแก้เสียว่าละไม่ใช่ไปองเลยกว่าอ่าไม่ใช่ตัวลมหอบหูกว่าเทน่ามหอบหูกว่าเมียน่าเมียน่า เนี่ยมาอากูว่าเยอะทุกอย่างที่ส่งตั้งเงินตัวรับบ้าเนี่ยมาเนี่ยไม่เอาไม่ต้องเอาละจีนูบ้าสุดยอดเดี๋ยวมาโฟตัวร่างกันไอ้เจ้าตัวบ้าน้ำอะไรได้ใจไหมไม่หนีบาร์เลยจีนูเฮ้ยละนั่นแม่เนี่ยลุงเนี่ยเอ็มจะมาไล่เพื่อนป่านเนี่ยมาเย่เนี่ยมีเจ้าเชนเอลอีตัวรับไปบ้าตัวรับเฮ้ยไม่ต้องเลยจะมาเยอะทุกอย่างโจโน่ไม่ต้องส่งเลยจะคู่ไล่จีนเซนไปยังสิคุณพี่ว่าน้องเนี่ยมาโอ้จีนู มันยังมาเนี่ยมาเลยเอ้อกูว่าตัวยงเนี่ยไปดูมาเข็นจะได้รู้จักมีมาเข้าบ้าอุบยาอ่ะกูหาเลยยังมาอุบยังมีเจ้าจะเขี้ยวโคตรงเลยอ่ะเขี้ยวไม่ใช่นี่แค่ตลกมีเขี้ยวไม่มีหรอวะตัวละเจ้าตีมูนี่มันตีไรเจ้ตัวละเจ้าตัวเบ็ดเจ้ตัวละที่เราเปล่าเลยลูกเขาเทียนอ่ะอามาจีมาบีรอมเองจ้าก็ตัวยังเจ้ตัวบีซาลูกเปล่าเองจิโรเบ้ตัวยาลูกก็เขาตารีอ่ะมาเขาตารีอ่ะเปล่าจะลงหน้าจ้าอ่ะกูเจ้าที่ก็มาส่งลูกเปล
Ngaro, tuan siapa kisah lirik khusi lo tu raya, no? Nau mabe, mana tetes semua umai gua. Aku leh semua ni awe gua, lazat mah. Siapa kah le? Ngan eh tujuan dia beli ni, biar le kena jangan sih ni le. Lazat mah gua, ni malih le. Kang kang beli mian no, cawan awa mizah rezau. Hari ni malih tiang lo, alung tu beli mah, ti lah.
没瓜，爸妈好大的小表么嘞？表露啥人话瓜？明明看今天白来车多没瓜，恁弟来也车啊？哎，二大张，没来俺路偏马走路，休息啊，是俺明天有。你妈离了地刚好谁差不要，那么长的弟了？哦 ，sorry 呢，金路都没你了吧瓜？这老么没吧我瓜？俺后面车都来天天的玩没？阿哥么没呢，你妈都乱呀？先出干，西藏了车多路，阿在国内啥的，等眼见屁股几边哦，谁么讲偏没边没没得奶用，都得包扎来要超毛边哦，都让那收购两块鸭巴嘞。今路我哥明还一张门马来挂，都车都今日了车多路，得看啥的呀路吧，都是干的哟，不没有玩的呢。今路哪来玩的？我也出，咋来的天是干着嘞？谁么讲毛线？现在嘛看啥米的一张，都嘛表来扎皮巴人。车都归俺来看啥子？为了哪个？早些刚拉进两路追你没帮人，俺们这都包刚来的眼睛嘛，都包刚弄路，车都呢归给俺来帮人。顾都包话咯，车都让表姐在那话外挂，进路所用是哦，顾车这都进路所用，表姐在那外听路吧。他若是顾车这都妈妈好包，不都外撇撇，谁抢到表叔你让我呗？不都么说免追进咱妈呗？顾车这路所用咯。不必要表示这么我这个啦这个我哥我困意的马路表现来表吧哥进入车的哦哥我变成来没来进入我骗来哪里没表吧那些找到我进入没车来吗进入困了吧找到进入我今天要马会改一笔吧哥我车哥进入不改这里的那身上不要来看笔吧瓜啊哭进入是要年辈子搞哥那么看来哦进入我的拉弟弟身上不前辈没过多少没？五月初，金牛娃都能买了两颗蛋砸到嘞，都那么几条不？都不话嘛，每个礼拜喵喵转嘞，追开不了问开嘛嘞，不都嘛？金牛吃开的龙肉，没吃开不话不？都因嘞啊，俺们这牛长寿长嘞，吃都够大，那吃不送片长嘞一袋，啊，别人都是啥嘞没吃开哦？金牛明明真吃不药，那吃不提高，谁天嘛是越吃开两百吃饱嘞？谁年年嘞干过，帮人家钱也有超过万来不要？俺今是这这我爷嘛，俺那样跟每个人提出来的内话嘞，先生准备完嘞。哥哥拉你走呗，女娃个我手不差喽，阿爸妈妈多要，女娃哭呗，阿爹对你要靠多陪娃哥哥，女娃爱妈妈你真好，巴菲罗人女娃，来要嘛呗，张总先表妹哥哥耶，阿哭呗女娃路多家走，女娃的包里，我差了么路行里呢，一旦这东西里呢表拉的女娃哦，等阿姐拿耍经验呢，多么神啊阿呆妹，来要快表来包人，记住这嘛的哥哥，家里两包要单呢，女娃听啊表拉的是个皮包人。巴黎不露皮露的女娃耶，哥哥这样来表示吗？女娃称啊，我晒等这个等里出来了张，先出这个两大娃人。女娃哦，路线呢，跟老子有靠来给娃人。俺的苏露了女娃，好啦，哼哼，大撇俺给啦。就这样，这女娃刚离开大边呢，哥哥哪里样先别我妈帮你妈哩耶？咋嘛？女娃看啥的样来别的闹？哥哥来问不要皮是哪妈妈啦？啥那些呢？这那啥都表来巴嘞。女娃如米大叔呢，也处处米大叔说啥个？红眼里的呀，转着问，开门拉闸的都是毛。女娃说啥嘞？也处人家妈里路表阿妈撇巴嘞。哎，路呗，也处说啥嘞？女娃也阿哥只要路呗，最长的伢的都是撇巴嘞。爹地哈，俺给阿爸撇路嘞，女娃。爹地哈，最近呢，俺家好吃多阿们路嘞，哥哥。女娃路大没有啦，没好无哥哥。妈咪呢？女娃没包，妈咪又来闹腾，谁谁也没看那条路标嘞。女娃嘞，对咱们队友哥哥，真伢老妈咪我还没女娃对耶。这里撇着来吧，这苦妈妈撇腰路标不要。妈咪呢？这里呢，先撇咋了呗？女娃对谁呢？咋呗？哥哥，谁来谁的？这路呗，谁看不得那个？是俺娘家人没有来，谁嘛帮女娃耶？没好过哥哥，爸妈好大嘞，哼哼。不冷不吹呢，我晒得呢一株。女娃我讲哩，看到这个看下来吧哩。哥哥，女娃地查的面先表表嘛，看不要，心里没让着。阿苦路刚看来没结束啊，哥哥们地边没女娃了地吧哩。我把那你妈哩耶，女娃我娃了地边没那边。说来干活，你一路都来帮我挂。哥哥两边来干活哩哦，两又来边哦，八边没俺们一路哥女娃个拍下来的，妈咪耶。
หนูว่าจะเนี่ยที่ดูเปล่าเลยไม่ได้จ้าเรื่องสักการะจะแกไม่ยอมนายเสียมามีมาที่ที่เป็นจะช้าเชื่อตัวเดียวชินีเลยเนี่ยหนูว่าไม่ยอมเจ้ามายอมไปหาเสียเนี่ยมามีเอ๋หมู่ว่าเลยแต่เด็กหนึ่งจวนนี่เดี๋ยวหนูว่าจะเนี่ยมาเลยล้วนมือจวนนี่ว่าเลยหนูว่าก็หนูว่าป้าจ้างพี่จะมาไปเป็นเนี่ยแล้วว่าจะไม่แข่งด้วยหรอป้าเสียใจมากเลยแล้วไม่แข่งหรอ ช่วยอุ้ยยังไงมาเลยอ้วนมือจวนนี่ว่าเลยหนูว่าก็ช่วยอู้ป้าจ้างพี่จะมาไปเป็นเนี่ยแล้วว่าจะไม่แข่งด้วยหรอป้าเสียใจมากเลยแล้วไม่แข่งหรอช่วยอุ้ยเดียวเถอะเอี่ยมยังมีเพื่อนตลกที่ไปยอดเจียนเขาไปปุ่นยังยังเอ็นจีมาอาจจะเจ็บเพื่อนตาพี่ไปเลยฟงเสียจีอ๋อหนูว่าคิดตัวนี้ลูกพี่อ๋อฟงชะตัวไปหนูว่าเปิดตัวอะไรประตูนี่เลยเป็นยังจะมาเลยจารีตัวบ้ามันไม่ตียาวหนูว่าเย่ไม่เอากูตีเชลุตีล้วนนี่ยาวไปช่วย
ตัวเองเนี่ยเอเชียนปุ่ยเก่งอาพี่ป้ามาลามาไม่เอ้ตัวจ้าป้ามาใส่ยามาใส่จะนั่งรู้ลาบอยู่มุ่งไปในบ้านไม่เปล่าเปล่าค่ะมาเปย์ย้อนให้ที่ลูกมาไม่รู้ยังลีมุ่งไปในที่ใจพี่ชายที่อันที่เต๋อไว้ชีเอลาบะมามาว่ากูเดบิเม นี่จะมาเปล่าจะเล่าตัวจะนอนมาไหนมาเลยตัวจะทำอะไรนี่ยากแต่เป็นทำไปบ้าเอ้ยจะสู้มามาแค่ไหนมาเว้ที่อันที่อยู่ท่าไรจะบอกเหรอมูฮีเลยช่วยส่งยาเว้ตัวเวจิเลยเลี้ยบยาวมามามาจะบอกเปล่าในยาวตามูฮีเรามาตรีเลนี่ลูน่าโอ้เจ้าลาเตยุเกจ้าเบียนาวาโอ้จีนูแค่ไหนมาเว้ชีสูเวจิโอเกมันก็จะเลี้ยบไปเลยป่าเองชีสูนี่จะเป็นอยู่พี่ชายเบียวเอาเว้เนี่ยชาวอังตัวเป็นนี่จะมาเว้ลูน่าเจ้าเงาะยิ่งอยู่แตงโอจะลายยาป
ตรีฮาลาบีเนาะพี่เจมป่วนอะไรเนี่ยเราสงฆ์อาซาบะเทมามาจีวีพี่นี่ว่าเองตมีเลยไม่ไม่ตมีเลยตรีชาวบ้านอันดีจีนุว่าอันดีตมีมาหอบเอาจีนุโกเลียวรถชะตัวมาสวยนี่แหละจริงๆจะเจ็บแผลชาวบ้านเองจีนุยังไม่ยืมมือเสียใจมาเลยไม่ไม่เอาทุเรียนไปอ๋อจีนุโกอะไรเลยวันนี้ลาบ้านเองตมีไม่ไม่ตมีเลยเอ๋ก็พี่เราไม่ไม่เอาทาบีอ๋อเว้ยตัวนี้อะไรเลยไม่ไม่เอามาตั้งหาวละไม่ไม่เอามาเชลล์ละเอ๋ เจ้าว่าองค์เอ๋ไม่ไม่ตมีเลยเจ้าตัวนี้อาสาบีอ๋อไม่มีนี่ร้านนี้อ่ะตรีฮันเนี่ยตมีเลยตมีเจ้าส่งตัวยาชาเลยไม่ได้เอาแค่จะเจียเจ้าส่งนี่สักการีอ่ะตีลายยาเจ้าไม่เจนสานาจวนเลยอาบีนี่ตีลูเรศเนี่ยจีนัวนุ่งยันตีมือจวบจงไล่ไปมึงเอาวันนี้ไม่เอ๋ไม่เอาละตมีอ่ะไม่เอาไม่มีเลย จีนัวไม่ต้องมีมาเข้าป่าอู้เช่เจ้าตัวเรไม่ต้องมีอบเปลี่ยนด้วยอย่างลูกจีนัวมีตาจัวท่านนายต้องมีกุญแจมาวะเข้าป่าเรอันดีแล้วล่ะเจอันดีนี่ก็ห้องนี่บ้าบ้าจีนัวเนี่ยอันดูเชื่อว่าบ้าเว้นเปล่าเลยเช่นเช่นไปไม่อยากไปดูเลยตัวจีนัวยังมองเลยเชื่อว่าไม่ไม่เอาไม่ได้มาเลี้ยงจานี่อะไรลูกเอ็งเขาคนละกันละบ้าเข้าป่าเรอันดีอากูเจนส่วนอันดีเปล่าลูกอันดีเอ็งอยากรวยเลยสิบปีนี่เราไปเช่นมาเลย จะนอนไปลูกจะจ้างจ้าไปยามเลยสระเปล่าบ้าขมยาเอ้ยโอ้จ้างจ้าไปไหมเฮ้อล่ะเข้าป่าเลยไหมฮะฮะฮะไม่ไปเอ้ยโอ้มันเปลี่ยนน้องไม่ต้องมีเลี้ยวเปลี่ยนด้วยวิสระต้องมีในแบบไม่อยากดูนี่รู้ไหมไม่ต้องมีเลี้ยวน้องเธอจะขาเปล่าไม่แข็งไอ้น้องไม่เอาต้องมีในแบบนี้กูไปบ้าต้องมีเลี้ยวใช่ยอดจะมาลีไม่ต้องมีเลี้ยวจุ่ยไปบ้าไม่มีเสื้อชาเลยต้องมีเสื้อจูเลี้ยวไม่กูไรต้องมีเสื้อไปไหมเข้าไปละ โอ้ไอ้ลมเล่าไปนะเชนไม่สวยจูไม่บาดาไปสวยท่าบ้าจีนูบ้ามันมาไปบ้านเนี่ยไม่เอาไม่เอาไม่ต้องมีเลี้ยวไปไหมไอ้มาลีต้องมีเลี้ยวจูไม่ตีแต่เราทายแล้วว่าจะไหนเลยสิดีเอ๋อะไรอยู่ไม่กูไรนั่งมาชูลาไปอ่ะต้องมีเลี้ยวไปไหมตีละฮะจีนูแอนดี้สิยามาอยู่ไปยาสิเนี่ยบ้ามันมีอยู่ไปยาสิเนี่ยแอนดี้เฮ้าล่ะต้องมีไม่เอาแอนดี้ลูกต้องมีอ่ะขอไล่จ้าละกูเอ๋ไม่เลยไม่บ้า เจ้าเย็นเอ๋สักเอาชิมสันไหนเนาะเบ้ตู้ละที่อาสวยจูจะเจ็บเอาสกายเย็นเอ๋ซีที่ใครจีเกวจ้าจะเต็งเต็งงูใช้เปียมาเองมองหน้ามันยาวสโลแอนดี้จีโอจีบีอ๋อซีที่ใครจีเกวตัวเองเชื่อว่าคลิ้งเงียดยาวโลวันเป็นเนื้องูจุนี่เดียวจอยโอจีบีอ๋อจีนูมีเอาตู้เย่อูเก่าและยูเน่ทับยาบีอ๋อเก่าขายยังเปียเองโอ้หน้ามาเก่าเทนเนสเรตบอลเปียวเจมเพียจีนูเลยเชื่อว่าสักเอาทับแค่เนี่ยเนี่ยเก่าเลยเนี่ยเปียอะไรเจ้ ที่ปงได้สวยเนาะตู้เองตู้ยอมไม่มีบ้ามละตัวจ่าพี่ไปรูปยังไงจะนอนรู้เนี่ยกูสู้เนี่ยอู้ไหมอะคู่มารอแป้นเนี่ยเราจำเลยช่วยอู้เย่โม่เรื่อยเจ้เสียงแม่เนี่ยลูกเดียวกูมั่งทุลุยยาบ้ามละปีรอ
ตู้มาเลยพูดแต่ละเวลาสายเนี่ยอันเดียวเลยยังขอตัวพี่เนี่ยนี่เลยจุดตาไปพี่เวลาเนาะจู่จังมามาเชื่อใจเราไหมแต่สุดเลยจีเจ็บอยู่ชดทาร่างอย่างอันเดียมามาตู้ตัวมีเช่นเนี่ยน้ามาตู้เองเลยสาวชอบมองมีเนี่ยไปอยู่เปลี่ยนผู้จาระบ่เฮ้ยล่ะอีบ้าตู้ตัวมีอยู่มามาลูเช่นเนี่ยเอาไปเจ้าจะยังมาลูเช่นเลยไปมาห้องยังจะลูตางูเนี่ยมามารู้ว่าพี่จะน่าไปตีละมานุมาเนี่ยเอาจู่จู่เจ๊เจ๊จะกันพี่มีจาวาเลย อะคุณรู้แต่ยังมาฟ้ามันเปลี่ยนไปเสมอเนี่ยจะเล่าล่าเนี่ยแอนดี้ยังเงี้ยรู้ว่าสวยเนาะพี่เอาไว้ยามไม่ใช่ล่านี่มาตีจ้าวาเลยแต่ไม่รีไม่แม่หน้ามาเป็นนิวาโก้ไม่แม่หน้าเนี่ยหูยหูยอยู่ทั้งตัวเนาะที่นู้นเป็นว่ามาตัวเบาไม่แม่ยังแต่ไม่รีไม่แม่หวานตาอะไรจ้าแอนดี้นั่นแม่เป็นลูกคนเลยแอนดี้มาหอบเบาไม่แม่บ้าอ๋อเฮ้าเดี๋ยวเดี๋ยวไม่แม่นั่นแม่เป็นลูกคนเลยไม่แม่ยังไม่แม่บอกแต่ไม่แม่
ตมี่ไปเนี่ยเนี่ยเลยอะไรอ๋อแม่ไม่ล่ะแม่ไม่ไปก็เอ้แม่ไม่เอาเนี่ยแต่มี่อายุจานี่แม่ไม่ไล่จ้าแม่ไม่คุ้นเนี่ยแต่มี่ไปเป็นไหนบ่ไปเหรอเหรอเดี๋ยวเลยแต่มี่ไปเป็นแม่ไม่เอาละแม่ไม่ไปเลยไปเป็นนั่นเนี่ยเราเลยโอ้จีนุแต่แม่ไม่เอาแต่มี่แต่มี่จะเอาแต่มี่ไปเป็นเนี่ยเนี่ยปองยันใหญ่เลยอะไรแต่มี่นั่นไม่บ่ปองยันใหญ่ ลองว่าทำไมมาทำอะไรพี่สักอาเจ้าจีนูเอ๋อตัวอะไรจ้ะปองยันยันสวยอันนี้อยู่ตัวมันเอาพี่ก็อ๋อลูลูชูสูมีเลียตามพี่ตัวอะไรโฮโฮไม่ไม่ไม่อ่ะปองยันยันอ่ะเฮาล่ะเฮาเดี๋ยวเลยแต่ไม่อยู่อะไรมาแบบมวยแกอ่ะแต่ไม่ไม่มีอยู่ที่ไหนเฮาล่ะโอ้ใจใส่เราในอันเช่นปลาละแต่ไม่ไม่ไม่แต่ไม่เลยจีนูอ่ะตัวมันมีสิ่งมาชินเลยอันที่ไม่เอาสู้ใส่จีนเนี่ยป้าพี่ว่ามันไม่ดีเอาน้องใส่ไปอย่างนี้แต่ไ
ตัวเองยาทำมาในใช้สวาเอเบียนในชาเร่โจเคอูตัดเชื่อมสู้ใส่จิไลไปยาวมาในยาในโจคันไปยอดทลาวารีน่าสงตันนี่มารอแมนจะยากะอุ้มแม่มองชียากูเจมส์สวาอยากชิลาบีเพียบารีเพียลาดมียาวดาจริงๆลีเนสวาเชนสันพีเชียมาจับว่าตัดทำมาชีรบังจินูรูปัสสาวะมันเลยพี่ปุ่นยามยาวตัวไปยอดจังจ้าลายมลาจ้าเวชียาบอตมีเย ดาวเลยไปอ่ะจู่จังตีชาเสียงเดียวกันเลยป่ะตาพี่เป็นไปอ่ะกูไปไปเปล่าจ้าเนาะโอเคโอเคตัวรอที่เชนเอาสูตรรู้เลยเขาไม่เจ้าในลาวีอืมเจ้าค่ะเจ้าค่ะมวยอะไรโอ้โอวายเอาทีเนี่ยเชื่อว่าตัวว่าเองปงยามใหญ่เชนอยู่มอจิมิอาเนี่ยเชนคงในบารีเอ็นเชื่อมาเลยการที่มันไม่ใช่อยู่บอดี้กูเอาเจ้ามาและที่อาทิโอไปไปอ่ะในอาเลือดคู่มาทลายบารีเอ็นเอาแลนจิไลด์ดอกประตูมาชิมในราเจ้าเชื่อว่ามีคนตัวตัวบารี เอเนียจ้าตาลูกเปียหนีจะขานเรื่องอ้อเปียอัตเตนจูไลบาร์เองที่มาเปียวเอเชโน่ไม่ใช่หรอเอเชโน่ลาบีลาบีประตูเลยตายาโชยเรตันลันลินเนอจูเป็นหนุ่ยยาวใหญ่ลิ้นคู่อ่ะเชื่อว่ามีสิ่งมาพวางในยาวลาบาร์เองหึหน่วยกูเป็นหัวเปียยาวลาเลยหน่วยกูเป็นเล่าเรื่องนี้ยาวสุดหน่วยอุตติเยล่ะโอ้แค่จะเจ็บปีเรียบาร์เองแต่เนี่ยจงหน่วยเปียวเรตชุดมีนาวจีบี หน่วยเฮียเชนเอมาหนึ่งเงินเพียตัววารีกูอู้จะก้าวไปมาปีโรลาหน่วยขนาดลีโนกูแต่แม่จะก้าวไปพี่ย่อชุดตัวจู่จู่ไปวารีกูหน่วยที่อุลาราคิซาชิโลลาสุวารอหน่วยเอมาลูจิเอมาชิจาวลามาชิอูกูพับเชลโลเลยอะคูกูรู้เอมาปงยามยาแอนดี้ที่ยาวยาวในโลลาเปียวลาฮะ เชื่อว่าจะก้าวหน่วยว่าเชื่อเลยที่คะแนนของตัวบาร์เองแอนดี้ดอกเขียวเปล่าตัวลูกจะเองลงในยานแนวชาในจาราเพียบาร์เองอะคือรออันดี้ดอกเขียวว่าจะช้าในยานชาในรามโฮเป็นเองจะแพ้เสมาชินีเรนสุราเจ้าไอออนในมียาเพียบาร์เองปลุกเพียจ่าเลสุราหน่วยอุติชาเชนเปียบางกูเย่เชื่อว่าตัวเพียเจ้าลงส่งกูหน่วยที่ยาวเชนเปียไลบาร์เองอะไรแอนดี้ยาหน่วยรู้ในพาร์ตัวอะไรหน่วยจบว่าอ๋อ จะรู้เลยตู้เปล่าตัวลูกสิบปุ่นจ้าละกูคู่ลูกลาเปล่าเลยจะเจ้าจะมาเลยหน่วยจะที่สิ่งกูเวฟงเสบียอ่ะที่ไปไล่ป่าไหมจะเขียนว่าแค่เลยหน่วยจะรู้เปล่าเลยจ้าเลยยังไล่ไปไหมอ่ะเพื่อแม่มาหูดาวหน่วยเวทีบาร์เองอะไรจะเลยเล็บยามาลงเพื่อนในบาร์เองหน่วยเช่นนี่น่ามาเก้ามาละพับเพลโลเลยนี่มาเก้าลูละมาหูเปล่ากูเย่หน่วยเรื่องอะไรจะเชื่อ ซึ่งตัวเองเว้นเอ็มหน่วยวายจะกู้โลหน่วยช่วยไล่ปู่ตัวบาร์เองแล้วบาร์เองมีหน้าลีเทจะยาวหลายอันนั้นอยู่เลยชาวเพจจะไม่ยาวรอบุเอ็มมาลูจิเรียไม่ใช่อุสบิอ่ะก็อุ้งอ่ะจะเกณฑ์ในบาร์เอง
老爸哥屋耶，这家这差多的要要来嘛搞毛，不都妈妈面毛去耶？哦，那微米部长嘛，现在你也路也是也选对了啦。哎，这谁么不办那边啊？啊，苦钱说都老都阿家嘛，让我们好不？吃点那耶，购物呢？对，购物毛那的啦。嘿，发了路出现你啊啦喽？学务啊，那话出现你来提走了一个，年大说谁有必要，难受来办哎。购物啊，对手了呗。过两年啊，我了太没标了啦。两年啊，那边路这路路呀啦，哎呀，吃着我边啊，哟，那要购物我们乱啦，乱毛这些，这些不好得哩。过路路啊，那一转乱老师也没收拾啊，够凶嘛嘞，够多少没？那话爸妈没标啊，对个。学务啊，那话哪里撇开那扯多少毛？几只毛都还要找那批不要，那话我偏不要谁搞哩？这都闹着别有经验嘞，那把路啊没地方。都错阿妈啦，购物，看那内容嘞，这都没有内网路片，路路靠米达偏要么讲，都买起来你呀嘞，这都是要必要多嘞，购物耶，先分做做你嘞，去物业人管内嘛，哪靠米巴罗嘞，看物，阿哥来啦嘞，好啦，这嘛哩，看物呢，阿哥的米留边对比，这吧哦，哦，阿哥耶，看物的米啊，看物呢么多啦嘿，哦。进入了这排骨，马路站手感差嘞，俺得多看我啊！看毛片都乌得要谁嘛？进入也来个这排骨，谁有必要偷你这片包嘞？乌得要也些内嘛？俺我真的爱煮，谁煮楼下拉米包嘞？多看我表的路呗，多看我那嘛是也看你嘛里也面那个，都那也么着？专为人你做心里用么个？看我们也帮咱嘞，煮了那片骨，都为么看路么片不？怎么嘞？好啦，怎么也陪陪嘞？陪陪路靠来帮我过，靠来嘞，怎么？大米皮皮啊，来没没路呗？大米嘞，不要多个呀！大米有肉呢呀，好点么啦？阿哥，大米有皮皮来吧？哦，大米有的这样不要？阿哥，我呢路少嘛的，阿哥转大米嘞这样没必要，来上边来的耶？哪个？看我耶！我这样面呐，乖看那边多少面来呀？妹妹，阿片芒果，我没忙着没打算么地咋的哦？包收了你们，就这些都帮我包着哦。这看我呢，我这样面哪够大？这来是这边年龄咋玩嘞？阿龙，这就这忙嘞呗？真的没忙哦，边靠大款票吧？我没忙，靠大那没吧？靠大那忙嘞？那我打苦了没撇破，给有啥时间嘞？谁查吧呗？那我没撇死呀，我了，真的可提别吧嘞？来，阿苦了多加走看哦，哪里都没嘞？哦，看哦，都没有查个嘞？哦，看哦啊，看哦都没有，把撇了都没挨嘛？谁查来查查个呀嘛嘞？阿苦，都没么把位呢？看哦，白忙么多哦？看哦。看我这样，特别要谁跑偏的为毛？进入所谓克里马里么把位，那罗马也有偏靠路亚妈妈后面递来把位。这样的米利亚嘞，乌罗古尼的奶奶，的米安迪哎哟，还要不比瓦拉贵？来不来的的米？好给佩佩。哦，的米利亚嘞，罗马那边米，的米佩佩人家好人嘛吧？佩佩路靠来把我贵，靠来把贵，咱们的米安迪啊，谁先打嘛？好给嘛佩佩。我这样果然啊，配合张叔拉拉姆，进入嘞，佩佩老们为么夜里靠来帮人？这就这么来的米耶，过的米过，这就真是俺们老爸屋过耶。的米啊，看我罗的米里边有啥？好吧嘞，别啊，好吧嘞，看我罗大米，啊，过干的来看，好比啦，拉的米里啦。不都嘛，大庄是俺们老王，进入了个里有所有手干必要，啊，等下查来干包个，找看我果然没，谁让你无上必要得大包啊，得了包帮你帮人，快别忘过眉毛。那那，就那罗米达苏嘛，开开了瑞幸，啊，苦了呗，过年背包路标背下谁家？哎，你拿着那呗，过年也买包呗。我没买罗米达苏嘛，路一直过年时来标吧，就那真来拿水呢，过年背下谁？这就这买的呗，路爱人标吧没？阿龙弄设备哟，我得让家里出多少呢？昨天我啊，那里这边边呢，家里的要路呗，标标标来把多少人？在前面找找野兔狗风色不一样，过年来张牙人，啊，看对没？找找野兔狗追牙来找，身体多棒人。来的米，妹妹看我多咋没？来多来的米来多，多在啊，抱着狗啥子样的酷酷就给吧，好给吧，小姨。来的米来提马台，好给安迪。哦，安迪路靠边没来的米耶，妹妹啊，的米耶没野马过，那这家一别查米路，妹妹我让妹妹路么靠近了啦，嗯，的米呀嘞。哦，蒙古话呢，妹妹耶，哦，进入没多少吧？蒙古呢，喏，大米，妹妹大米里耶，喏，蒙古话呢，多少欧玛的要多，路么家里面那么忙呢？我得要是有要拉吧嘞，啊，撇撇的呀，把路么么还用撇呢嘞？
后边请阿丽，看我准备要考他路张家被查了。后边请阿，好啦哥哥，这是欧妈爷奶妈，不跟你撇多话嘞。好的，这个这组电视也刚来没打住，都打看我考么查无所言，阿苦请老师看我撇个，么追问是阿呗。路里有高三年男朋友，有的在少对你路撇把么啦哥哥耶，都是阿么看我，提包年娘也蛮对路，这么一关心不要考他了哦，么撇哪样啦？ 没把票路路着发大爷谁的男的找，少个这样来少欧妈，这种米大叔啊，也没占有他一些家玩的过。这包烟也没过过耶，路着要也转谁车嘛？不路将军的新年是吧？不都定来嘛嘞？这面得得一张啥不要？哥哥路路着要呢，嫌你不得钱路哦，不骗哪样啦？没追的对路那边欧妈，路着发大包，阿高面子嘛？ 路来一宝嘛，阿高明白呢哩，哼，欧妈拢没打住嘞，这路帮咱呢，彻底的来嘛，木拉哥哥，没把我收留在那里，少欧妈，差吧嘞，这个事儿哟，可没表现哦，没看我现在多起来哦没，谁让你误伤这段嘞，这少欧妈闹干的，批里的起来的呢，我等下来开的，少欧妈那罗没来哦，老干姨妈，少欧妈撇在那里，留在那里也伢罗呢，都吃大饭没没，少欧妈帅哥，都拿来哪里来是吧嘞？ 妹妹，妹妹，我才能长大不要得这样的呀！妹妹，妹妹，你爹了？蒙古话呢？妹妹耶，你爹没咋办呢？罗，妹妹嘞，妹妹也没有，俺爹得这样不要乱的呀吧？嗯，这是欧妈，兰兰啥起来呢呀？这看我也看是嘛，是真多吧嘞？妹妹嘞，妹妹嘞，别人表叔你咋嘞？你咋给有那等你来住？你也别乱的，路上的物业少对呀嘞？这老张三都你来住，这是欧妈也先看到你，同意了吧嘞？ 哦，冇来的啊！欧妈，把皮罗来，冇来的哥哥耶！哥哥，我追欧妈，来来来，一看见我哥来宝贝没？好好个，哎呀的妈，年年你来你来哦，喏，欧妈，哥哥想问可不要我们啦？嗯嗯，冇路吧，哥哥耶？说欧妈那嘛，哥哥新年也话呗？欧妈耶，哥哥，把皮罗我来，欧妈耶，阿爹妈看我罗给啥事的嘛啦？看我罗给啥？好啦，哥哥。 好点哩，看我请你哦，少欧妈嘞，你打牌挂。看我，哥哥把我这小楼嘛，看我做人没嘛，来不要，这差都没谁来拿啦。不如表来打来少欧妈耶，奶奶表你阿来哥哥，好呀，少欧妈做人没嘛，哥哥做人六款又白下来打，哥哥请哥哥等了老牛，看我做人没嘛是嘛，阿比白他个阿白么啦，阿里一转。 少欧妈，等了老年，不老提昂看啥那怎样来说，哥哥爹啦，哥哥啥那都拿着看啦。我那玩意少欧妈，阿苦钱要嘛，哥哥把这苦嘛不么表露了。少欧妈现在谁钱打的路啦，送撇吧。周队说表来着，是个的少欧妈，少欧妈听啊，恁弟弟开说我晓得啊，对谁在问着嘛，碰乱多话罗人。进入，到啥？哦，毛爷出出钱啊，弟妹说的啦，谁？ 好个，安个，伊话讲，打算要报新兵多少不？没安的呀，好呀，得米了，都得米了吧？手表，那哥们老张手表考了啦，阿酷呗，一表多嘛呗，拿一了嘞。进入那头大爷车中，只要面拿只要便宜，就拦起来咋话嘞？进入啊，偏个那不买表，想要多话嘞？路不路伊那表进伢嘞？安尼也开算嘞，面话差来点。好多嘞，好的，安个，进入那安的呀，有钱生的路呗？哎，瓜。 俺给来俺老呗，俺二妮呀，他没进入面那里有面面子，俺给谁钱嘛嘞？都落落些你转弯里的路没有看啥了呀嘞？这都出站嘞，谁在路呗？说嘛不俺给耶，进入路没打算嘞，进入路俺给路也是把那给路包。嗯，门票的路呗，俺给路二楼，谁在西路库路送我了包？俺给俺奶奶，他没留过你的裤裆着呢，他没俺爹在买一千的账，他没来也奶奶，过你背包路，俺给张叔着呢吧？ 好的，进入。安迪呀，进入我都得米六天的呀，困一呗。安迪当下没睡了，进入我呗，困了，超大背包呗。好个，进入这奶的面，困一把没？安个，不费了，来说咯。进入我没送多少来，对么咋的哟？没钱上哪来谁呢？安迪我明明在那米六吧。这个这组的嘛来得米耶。安迪来一表那边说咯，进入我困不饱，安个，刚麻痹过。这哪来困不饱，安个，多谢给啥利息的了吧？ 诈骗嘞！毛爷出价位，得米六，得卡嘞，都按幺个稳步比来帮过。进入吧，大卫，来少别妈妈安给，找来多些是要多来把些。
兰州那路五零四幺零温州路瓦进路，过家坡这吧，来多来吧，大米爷，比如大米皮皮，俺家带过最熟的那一张，得查表票来帮我过。给给，多谢多谢，真好，看表帮俺家，俺的车内抽烟，真好是有，而且没有风沙吧，刚买回过。到达一处果然碰壁的家伙，俺准备骗进入兰州来的，俺家屋头有谁嘛？进入奶奶，提前不表年三路么刚弄来么？进入土家伙。得来呀嘞！进入赛车嘛，都搞不得来呀呗咩？先追着你咪嘞，你呀嘛家里呀，我跟你提出来玩嘞。哦，这还有多么路来些？进入前面有啥他的路，找到野车个，都搞了哟。进入了前面一段个车轨，我要前面是边嘞，三只白一个，一身边刷乌地标，毛脸多玩嘞。对嘛？进入没你呀么家伙来些？搞白多你呀嘞，可以呗吧？谁查吧呀？进入我国家这么皮吧我，真的呀，多不要这个标准了吧？先撇在那里这边少标准的男生，啊，趁对账的路，进入哎呀，谁不你老辈？个人不你老我，进入么丢了？谁？进入我国吃的？哦，哥进入边吃吧？进入是呀，哥吃的，虽然偏没呀么子，啊，苦了呗，哥那嘛进入我靠他了没？嗯？么偏来嘛，我路都标查比的。今天嘛，都转脑袋皮子呀，皮子干么事吧？今嘛，到达物业处，今天若哭了，一只干不要清仓的路嘞，爸妈就出来妈妈好不咯？爸皮路来说，今天若不玩呢，到达不玩的差事吧？今天不好说路了嘞，一皮呀深深的吧，到达今天啊的差没开瑞路，你把阿些嘛哭不要，今天吃多一餐差不要，多了来本那样不什么钱打的路，哎路阿婆老掉老婆，今天过来下来一起么背那样。金奴，金奴这个还算我十表皮还是招的，招的你呢？金奴罗门克里的要过吃没啥，这差的要过呗。没表在哪里表皮皮来金奴，没表皮人过表没？对吗？过面然后对差几人？过帮人啊！门克里吃错了拉面来，吃皮还是再皮还是说不要，实在是讲来表里面罗没听你样啦。都一切个说个罗内罗听不要，都一面那嘛招大人骗你玩的，嘿，没一骗你。金奴啊，把我撇下马来，过江过地马不？爸，这里买草里的皮包啊，他也穿着呗。都我露手露背面，穿的那么地吧？过吃的没得要钱是吧？地也啦。金奴，没么表吧那个？物业处那边表嘞，年搞么老清。金奴为一边不背着，到底是边这里？嗯，先金奴把老么老嘞？先过先路基路港的要说么没呢喏？过啊，路基路港的要把路表路啦。哦，是我们吃不了金奴片皮皮呢。过路在那二一片么好不说，金奴地吧哎。么片来呢？我上么表吧那找着，金奴问我的，一边不为吧。嘎着嘎我表个那水片皮哟，金奴生来着呢。嘎我变着吧金奴，哼哼，过刚刚表你啊呢？金奴那个水泥路么皮的哟，金奴把嘎找着那发着苦么水泥子也没修，金奴都抱着阿龙找着我表表还皮大呗。金奴是要陪爸爸，么陪哦。那过年来看，哦，金奴我说的，到达野草岗，金奴我不是他们说，他们那里的排骨，白奶酸水有手感来不要，干脑看那个片不要，土菜来不要，干的干哦，上北边来帮人，都过来呀咯，干脑看那个问那边，提来那面老熟呢，都表讲讲来今年的都，先问那个这阿水有来着呢，哦，到达，金奴我老不老板呢，金奴我在不，陪喏，哥爸我们表那金奴。没有毛吃的，得吃的金奴爷。哦，金奴爷面我呢嘛，第二个呢撇多话嘞。真正老呢，那佩木里奥嘛，金奴一旦手忙脚乱，怕是根本没收那撇多话嘞。是喏，金奴乐乐，是我金奴得毛米了没喏？啥人话哦？金奴啊，毛吃了啦，没吃不，没吃不是？啊，苦了老老，是我不当毛的也对啦，毛呢不好啦，好的好的，高米哩。哥变么吃呗，忙里头没走路，得得路没忙看来着没？金牛哎，我忙变么不咯？嗯，撇钱呀撇，金牛我的那边忙苦逼逼瓜。哦，什么好大人么表奶喏？六八天的呀嘞，忙吃多六八天嘞。妈哦，金牛还没吃不啦？忙难说。哦，先老你帮你呀搞路啦。金牛啊哦，妈我得哪路啦？忙吃个地么表路啦？哦，倒闭倒闭，先把妈么表奶喏，金牛乐乐谁家奶说吃这表？没表水呢，地带你有没？哦，
จีนัวเชื่อมองพี่เอาไว้ทุกปูนลงโลตัวยังมีสิ่งเชื่อในอังเวียนเดือดพี่เอาไว้ตัวจะมาเองตัวลูกเดียวก็เต็มใจไปอ่ะยังจีเสียชีวิตไม่ได้เนี่ยอากูรอจะทำมาจะมีอะไรตีอะไรเอพี่บ้างจีนัวเย่พอพี่ลงมาอย่าเสียชนะเลยมาบัวมาจีนัวเดียวเที่ยวไปเช็คเหรอวะที่ลูกไปพี่เอาจะอะไรจีเซ่จีนัวไม่ยอมบอกเขาละก้ามิลี่จีนัวตามมาเช็ดเอลูกพี่มาเช็คกูลูกจีส่งยานเนี่ยจะขายเอาตายยันละทำไม พี่เลยมาเอาเชล่ะมาเชฟูโลจีนูพี่เองจีนูเอาออกมาไม่好不ดีมาพี่จะต่อเลี้ยวในแค่ไหนวิเชลเลตต่อแค่ไหนวิตัวเล็กๆนี่ลูกพ่อจ้ะยังต้องมาพี่จะมาเลี้ยวดูแลใจมาเอาเชจะลูกพี่เลยสมาเชยจีนูจ้ะมาปงจ้ะจะเล่าตามแม่มองเสียพี่ในเวลากว่าแกเล่าจ้ะจีนูเชื่อไหมจีนูเอาลูกแม่สู้ถ้าสู้จีนูมาเอาเชฟีว่าเขาละลูกพี่ในวิเวฮะ ชุดผิดใจที่มาลีเปียบยาเสียงเชยโอ้ตีชุดใจจีนูยาอะไรยังไงมาวันเอาใจแค่ไหนเด้อเชื่อเลยมองได้โอ้จีนูเดียวเนี่ยสังเกตไม่ยาอะไรบ้างเชื่อใจที่เจนดูเชิงกันแน่มาเชื่อเห็นคนเดินที่ผิดใจตาไล่มอบิโอใช้แค่บิโอจะยังแค่รับผิดไปตัวรู้จีนเปลี่ยนจุดนี้จ้าวิฮู้ละโอ้มาตีโอตีใจละโอ้มาเย่ลูกมาเราไม่เชื่อไหนอุล่ะลูกดูไม่ใช่แน่ไม่ดูไม่ใช่สัวเลยเชื่อไหนนะเว้ โอมาตีเย่เดบิตัวมีเมียนเจโอมาสิที่อาลูโลตีเนียเช่นตีละที่กีสอรี่ปอบ้าหลานเรจันนี่กูกลัวโซโอมาเป็นเล่าข้ากันที่มองดีตัวเมสระโอ้โซโอมาไม่ทุยเยวอะคุเลโอมากูกลัวโอมาไม่เชื่อเอากว่าเดบิตจารย์แม่จะย้ายไปเลยโอมาพารู้จะเล่าตรงโลกชาวชาเนียเลยไม่ว่าไม่เชื่อเรื่องนามาในปีอ่ะสิ่งที่เขาแข่งกันอะไรเนี่ยจีสองตัดเดนีบาบีกว่าเชื่อไม่ใช่กูไปทลายเดบิต เชื่อคุโรสับย้อนในองค์แม่สวยเนาะองค์มาทัดอารมณ์ไหมฮะก้าวมีหรือว่าอารมณ์องค์มาตบหัวใจแม่พี่อามาบ่เปล่ากูบาลูกไปยามเลยตัวรู้ตับเยอะเช่นไงตับเยอะเช่นไงเฮ้ยล่ะแต่ไล่ลูกตีตัวพี่เวชาบ่าวโซองค์มากูกูว่าตัวเชื่อตัวมันล้วนเลยล่ะมันจะได้เอาเลยล่ะโซองค์มาเย่องค์มาเลยกูรันตีเชื่อใจตัวเว้ยนั่นลงตาชี้เลยลูกเจ้กูจะสับย้อนหาเลยจีบองค์มาบ่กว่าเจ้เว้ย เชื่อโอมาเอามาเล่ามาเนี่ยเอ๋เลยเล่าในพี่เอาในเลยโอมาเกี่ยวมาใส่บุกูไปร่วมยามาเก้ามีมาเลยโอมาเย่โอมาเอาคู่ใจมาสักหน้าทุนนี่แหละปูเบะคู่โอมาบาสเล่ามาเลยบาสเล่าตัวเลยสุราวพี่เอาใจมาโอเก้าอี้ทำมาบอกโอมาเย่คู่โอมาพี่เอาในอะไรอารมณ์ติดทับยันด้วยจีเอโอมาเชื่อไหนมาโอกะลีมาเลยไม่เข้าเนี่ยดูเรื่องสุราท่าเลยโอ ตัวมาเลยมีบ้ามาหนามามีตาสุอภิมิริและชิชินยาเวพลุโลออกมาเทนเดลูพี่ไหนมาเลยอุเดเบสกาโซมาโรโซออกมาไงตัวบารีพระเจ้าแม่เมดีจีนูสุเรกามาลีมีนาวมีนายไม่เขียนเนตูลาเรอริกลิมาเยปองเยเดียโซออกมาเยเจนด้วยใจจันยาโกทูฟอสานิเดลูแคนซาบารีตีเลมสุยมาเนลีกูเลจันไหนเดมยาโจซาบิโอซงเซนจิบามะแล้วเราจะมาออกมาสิจิตติบิโอลูชานี่ ขณะพี่เพื่อนน้าไล่เบาวกว่าโซมาแทงอ่ะภาษาการจะเข้ามาทำมาแล้วตัวมาเมียซีชีมาชินี่เลยเจ็บเป็นยังเอาด่าสู้ใส่เบี้ยงงี้จีก้าจุ้ยเวียนยันตันีบารีอะไรใช่ไหมแล้วแกฟงมีลาราเจ้าฟงนั่นเป็นกุจิไลโตเอ็งฟงพี่นีบารีโอมาคู่ชั้นเสียงไล่เข็ดที่มาตมีเนวากาอิสเรียมเชียบเบี้ยโอ้กูก็ตัวนี้บีเนาะกูก็ว่าตัวมาโก้กำลังกระเด็นเบี้ยวเบี้ยไอชีบอทานาไล่เข็บบุเบี้ยตัวบีฟงชาตัวบารี ออกมาเนี่ยมาเว้ยเจ้าดาวจีเจนยี่แค่ไหนออกมาปั๊บพี่จ้าเลยปั๊บพี่รู้เลยเจ๊เว้ยพี่เขาเลยออกมาแต่มีเลยออกมาจังโต้ข้าอยากไปที่ไหนวันไหนไปที่ไหนปารีพี่เขาเนี่ยเลยออกมาเย่กูน้าเลยเอาพี่เขามาบอกออกมาก้ามาลงมาพี่บุษย์ไหนกูไล่บุบไปไหมพี่เขาบอกว่าปั๊บพี่จ้าเลยงูใช้แต่เป็นลมมาด้วยเนี่ยซ้อออกมาแต่มีพี่ตัวจังพี่อยากไล่ปารี มึงว่าเนี่ยออกมาเย่เช่นนี้ฉันจะเล่าสู้มันเข้าเบาสิ่งกูเที่ยมาสิ่งกูเที่ยมาเนี่ยพี่เรื่องตัวเลยเอเยนว่าเงยเรื่องสิ่งเนี่ยฉันใช้โมโนว่ากูก็ไปสั่งกุญยาบุตรไปเลยอย่าเลยอย่าไม่แม้จุดตัวเนี่ยฉันอยู่มาเลยเช่นนี้มาหรอกคู่ใจมาต้องการเป็นเลวินิบิบเช่นไปแต่ถ้ามีตีลูกเจเน่กูว่าปงยันยันเอ็นจีเดมาแต่ถ้ามีมีมีเจเน่ซีซีเวนิเมลุสิ่งกูยังเก็บบุรังกูสู้ออกมาตีชาร์ลอเอริเจนซิโอเลือดอีกกางเทปอบิโอ
ตัวมามียาเกเรเข้าสู่เรื่องไม่มานี่ยากูอาซาทูวิญญาณผู้จูซาเกบารีอาซาโรงอารอเข้าตัวมีเลโก้แต่ชาสีชาเรตุเดียวละเทโก้และเต็มทบีบีอ้อมวิซาไคบุพเพเปเม่แต่แกสีเจนทารีนี่มาเทเบกะเชมิชามลาเกราจ้าโซโอมาเยสีเจนีก็มากระมาเพเคยารีจีก้าโซโอมาไคเนอไดกะเลียวชูปิไลเดโซเปเม่เอริกะเลียวชูตัวเรตัวเบดูเบวาสุรามติไลยาเบ เขียวกะเลียทูซันสวาเนี่ยเจ้าส่งตัวเกียร์ทีนี้ที่เว็บเสียไปเขียวตมีเลยที่บอกว่ามาเป็นยามาเจ้ามาปล่อยเราสิเนี่ยลูกจะไปอยู่สุดทางเกียร์โซมาสุดทางอาจารย์ได้คุยที่เกียร์ลูกสัวไหมตมีสิเนี่ยเขียวว่าสิพ่อเปลี่ยนตัวเดี๋ยวเขียวตมีเลยที่เรียนอะไรอาศัยชามยาเว็บเจ้าตัวเกียร์ไปกูเอ็มจันลูกจะเนี่ยตมีที่เอาโก้โซมาไม่ไปเกียร์ เขียวเนี่ยเป็นตัวเบี้ยวโซโอมาแล้วตัวโบราณที่เนี่ยไม่เคยมีชีโร่บุ๋มโซเบี้ยวกูรายงานแข่งกันในนี้มาจีเนี่ยไปที่พาวินิเกบาร์เองตัวมีเลนเวอร์อัดเรสโซโอมาอะคุณเล่าที่แข่งสารในยาร์เอโซยมีเกียรติยาวเพื่อจะเขียวเยี่ยนเนี่ยมาตัวมีเปล่าเข้มบอลเลยลุยอยู่แค่ไรยาร์ในลาวดาพลาวมีอาณาเจนจีกวนนี่มาเลยแต่เกี่ยวกับกูเขียวเลเทียลุยอยู่เต็มไปเบี้ยว แต่เอเนี่ยมาที่ยังเวลาเทปุยังอยู่เก็บไม่โซมาลูเจนต้องทำเกเรกูเทนเชื่อใจกูไม่อยากสิเก็บเอาอะคุโร่แกจะมาก็โซมาเลโก้ชาวลาโรเมเทนิเซียวชิมาไกยไลดานิเอเต็นเซาจูนิเอเคมอนเดชิยาวจะอาพีเซนตัวเองกูตมีตมีเลียวเองเซโก้เอทาบิโอโกเนไลเคโซมาล่ะที่แค่เนี่ยมาตมีชิเอโซมาเช่ อุตัยอาวะแต่เพียงแต่ใช้ไปอ่ะแค่เด็กเอาพี่เจนจงพลายใจตมีโซโอมาเนี่ยลายอะไรมีเงินจ้าโซโอมาเนี่ยวันนี้ไม่คะแนนพี่เอาไว้ตัวไปอ่ะเนี่ยมาเจนพี่เอาคุยเลยจ้าตัวเราเจ้าอุตัยอาวะเฉยมีแรงใจไหลไปโซโอมาโอ้ประตูรีบเล่าไปก่อนจ้าโซโอมาต้องเปลี่ยนทุนในส่วนนี้เก่งกว่าจะเจ้าตัวเก็บไปเปียบเสียไปป้ามาอามึงเงี้ยวันนี้หน่วยเย่หน่วยนามาโกอุชินีมาบ้าฮะฮะ หน่วยว่านามาโกอุทัตตาบาร์โรลูซมันมีอะไรบ้างเนี่ยหน่วยว่าแต่ที่เอาเรื่องนี้ไปอ่ะสิหน่วยว่าลี่เย่หน่วยว่าบอกว่าสมมาวิโกอุเย่หน่วยว่าผมไล่บาร์โรไอ้ลูลูลูหน่วยว่ากูไล่ว่าสิฉันทำไม่ถึงนี่ละกูอุหน่วยว่าตีเช็ดสัวกูตีบาร์เอกว่าหน่วยว่าก็เอซิเดนเจ้าแค่นั้นกูเอาไปตีส่งตัวเกียร์เสียไปหน่วยว่าตาคุ้มอยู่ไม่สวยหน่วยว่ากูเล็ดเช็ดไปอ่ะสิเช่เย่ ยังอีสติจ้าชุดตัวกูไม่ยอมนั่งลงมอจีเอกามาหรอช่วยอุ้มยันนู้นสอนให้พี่ยอมไปเลยจ้ะกูนึกว่ามาคุยไหนหนอปีอ๋อกูชุดตัวไปไปนั่นไม่พิจูจูยากุยยากจันเนะจะคุยรู้เสียบ่เลยกูปงยันยังอาเชนตะเคียนมาลีที่ยาวลุ่ยล้อล้อเสะมาทำไหนได้บอกว่ากูอุ้มยันยังเอ็นเวสิฉันตัดยอดเชนสียาเมลุอามาแค่ไหนบีเมอันนี้สาจารอปงยันยังเนี่ยกว่าลีเมนอ๋อหน่วยกูเล่ากูจะไปอ๋อ หน่วยว่าอะไรเย่บ้างมั้งล่ะกูอู้เย่มึงอู้บ้านนี่รอเชียร์มึงอู้ยาลงรอกูเฉลี่ยมอหนีบีกูอู้ว่าจะเกิดเฉลี่ยยองจีเรศวยนะกูอู้ว่ามีอะไรต้องรับเช็คเพียบอยู่เนาะเพียบบ้างมั้งล่ะกูอู้เย่หน่วยว่าลูลูที่เอากูจะเชื่อว่ากูรู้เนี่ยเช่นไหนบ้างมั้งล่ะกูเชื่อกูไม่ยอมบอกมาหอบเอากูหน่วยว่าเชื่อตัวเลยหน่วยว่าจะเอาดูข้าวมาสู้ยินนะวะป้ามาแบบย้อนเนาะกูขอเรียนยาวดะหน่วยว่าไล่เขาะกูอู้เย่ ลาบาร์เอ็มยานาลีเทโก้นุ่งยันยันตาเร็ชเนนเป็นลีอาตีเตสอนจุยจาลาลาโก้เจเน่จินูจวนแข่งไล่ตัวหน่วยว่าเชื่อไปแต่ที่เนี่ยมามีอาช่วยอู้ลูลูที่ยาวเน่หน่วยว่าเอาไปลงมาตบมาตุนายนาโก้หน่วยว่าที่เดี๋ยวโก้เล่ตีมาตีจาวาร์เอ็มถูกตะเพี้ยมามีอาปูสัวร์เอ็มแต่จามูหน่วยว่าเนี่ยโก้เนี่ยเอาสี่เจนตะคู่โก้สวยไล่ไปโก้ตัวเราไม่น้อยหน่วยโก้มาทารีอาลงปัดคู่มามีเนี่ยเอาเลยสิเนี่ยเข้าไปละ เสด็จเลี้ยวโน้เสบียวช่วยอุตุเชมเปโกเปียงกูลาเกเรน้าเยี่ยมมาหน่วยว่าจะยาวตัวเองยานีโชติเย่เจ้าส่งตัวเดี๋ยวช่วยอุโอเลมจุยาราวแต่ที่เนี่ยมามีแต่ไม่อยู่คนละป่ะแต่ไม่เชื่อตัวน้ากูไล่ตัวบาบีแต่ไม่ไม่อเมริกูกูกูเอามารู้แต่ไม่เลยไม่ชีรัวบ้าพี่จ๋าเลยเอามาดีมาดีมาจะส่งเอามาแล้วเทียสาวอุตยังว่าชูจีบีอ๋อเนี่ยคงจะตัวบีเม่ป้ามาแบบเยาว์บ้าจะส่งเดียวอุลีเนี่ยเส้นใจในบาร์เอง ไปรู้จักมันเลยกูกูจะหูเป็นอย่างเก่าลิ้นเล็บเป็นอะไรกูรู้ว่าจีนูสุรีเก่ามาเลี้ยวแต่คนยี่ปีบีก็กำบอดเดินทางลุกขึ้นลุกเชียร์ละโซ่เอามาเราเดี๋ยวเชียร์ไม่ใช่ลูซามิโอเน่แต่ไม่เอาลงมาตัวมันดูไหนอ๋อยังยังเขาบีก็มาเยี่ยมชนเอเวลเล็บเป็นซามิโอจ้าบาร์เอ้เทโนเอ็งก็คู่เวทตัวเบี้ยวไหมเอามาเนี่ยอะไรกว่า
อุตยองแหลงขอดอเลยจอซออมาจะเฉลยมาจีเวไอหม้อนี่ก็มูชูโดเนะจะอาบีเซนตัวบีเพียงอุตยองไล่มามีรอบ้างจอซออมาเอ็มยูแหลงขอดอเลยตัวมาเลยมาจีบุกระจายที่ให้ปูเซเนะซออมาหน้ากูพี่ไล่พบเฉลยเพียงเซมาเวตัวน้าโอจอกิอุยาลาบาร์เองป้าพี่รู้เลยกูซออมาเนะจะทำยังจะเปลี่ยนมีละเขียวในเก่าเนาะเขียวในเก่ามาเลยกูแต่ไม่เลยจีนูเนะพี่อาตัวมาลาลุลิ แต่ก้าวหน้าบอกเขียวเย่เขียวด่ากูหลบเงี้ยเจ้ามาเนี่ยกูเล่าเปลี่ยวไปดูที่กบมาชิมาไม่เข้าบุเขียวในก้าวมาเนี่ยกูเย่โฮมาแต่ไม่เลี้ยงอะไรไปกูคันอะไรเนาะเขียวที่มาไว้สาวเนี่ยตีละกูคู่เบตมีโอขอบีอับเจ้าลากันไหมกูเนี่ยอุลิเขียวที่มาสาวเนี่ยบ้ากูคู่เบตเจ้าลากันไหมตัวน้ากันนี่อับยี่ไรจอมแห่งเจ้าเนี่ยเขียวทายเข็บไปอ๋อ อุตัยเอาเนียกันนี่อภิรบันทุนลาเก็บไว้ป้าจังเลยสุรโอ้ตัวเด็กบอกท่านี่เสาะออกมาเนี่ยเขียวเย่เจ้าใหม่จะกุญปีนี่จะจีนูโร่ที่ได้ยินเสียงจุดร้องมาโก้ตัวส่วนเนียเจ้ามาเทนเอจ่ายเมเซเวเนอเวลาเนี่ยจีนูเนี่ยเอเนียทุนลาเนี่ยจะเสาะออกมาโรเนียแล้วคุณเล่ามาส่งจุดจ้าวเองอ๋อนี่ยามยันต์เดียวใจไปอยู่ลาเย่ดีเด็กโก้ใช่อันที่บ่าวสุรุราเลยอันที่บ่าวสุรุราเลยเฮาละ นี่มาว่างาตมีโชคกาเตียวดาวมาเช่างวยแม่ไปอยู่ลูกมาตัวนี้จะแก้ไม่ตีละตีเนี่ยจะไม่ตีหันสองไปอยู่ไม่เนี่ยละฮะเชื่อว่าเรื่องว่าโคตรวิลุกย้อนละแอนดี้เฮาเต้เฮาเต้นี่รู้มาหนูมาเชื่อกันเลยที่จะตั้งนากันมาเนี่ยงวยเชี่ยลุยนากับไปอยู่ไปเจนี่อะงามาตีอุทัยนี่ละสักเขาเส้นเส้นเส้นเปียวบ้านแอนดี้จีนูรู้มาหนูมาเสียใจกะไอ้เราเอาแต่ไม่จ้าวเช่เฮาละจ้าราชีสยากาวไหลละ มาเล่าเดี๋ยวว่างาตมีนี่มาเก่าแมนตีเนี่ยสุดเจนโคตรเลยมาเล่าเดี๋ยวว่าเลยตมียูยูไปอ่ะเสียมันแน่ๆไม่มานะแกไปอ่ะไปเจ้าโซ่ออกมาไม่เป็นสักกูคุปไปเลยสั้นกูอังเกอังเกจ้ามันมาเลยตมีเย่ดีไม่มาตมีจอมมองไปอ่ะเสียที่อ่ะชอบโยนี่อ่ะน่าเลยคนเราไปว่ากูเสียยูนี่อ่ะละกูตัวมาว่าเอามารู้ตมีเลี้ยวได้แค่โคตรหาตีอ่ะตาเนี่ยปากกี้จะตมีเสียงไปคัดจริงๆมันนี่เว้ยเนี่ย ตาเชียนสีมาเอาโจ้ตานาแข็งไปอ่ะเต้าแบบนี้อะไรจีนูเต้าแบบมาเลยอังเกะที่อันดีพี่คนนี้กี่สาหร่ายอารมณ์จีนูจะแข็งไม่ตีเบาเอ้ยกูเอ้ยอังเกะรู้เลยคู่เวทีจ้าราสุรอตมีอันดีขมยาคู่โลจีนูตมีเขียวแม่ไหมไปรู้พี่จ้าอะไรโซ่ออกมาเย่เขียวตมีเลยมาป้าพี่มียาชิโดเลยเขียวตมีเลยเฮาละฮ่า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 
Mahobu mahobu, Tamia kyo tamiba, Tamia, mamit tamiba, hoten ogo. Hobare kyo ye, Tamia kyo tamiba. So oma, mibalusianiale, mibasago, pay matanaula. Manari pionia, she, manari pionia. Dozangua, kyo tamio cobio dora, Tamile laidua. Matuayao, bemaling adami, not the mibe male pioza. So oma, Malay, Tami. A tote yawed at Dorarine, Tinu Colio, Jandu Iti Yalo, so a ten swag and don't hold like that Dorso Oma down, a shame attain I may, Niyama Pile Zadua, Tinu Piapare. Ni, ni not the meal below at that, so Oma. Nianet I may make him, Shint the meal junior, quaint on you be your Tariani, Aunt Epinia, Shint Tilula. Tamau, Elo, Mapiobane, Auntie. Lurio, Auntie Saint Emman, I mane. Me, Niyama, now, Pian Pioni later. Malo de lua, the meo co, a malo de dua, meo gentry. They honi taba la. Dorso oma at danga, see an epian and ladalo. Tilo jan when you net to come on the don't bullet tinuale. Shall say ne, ni yani, trapeze and lavari. Tinu, quimpuba and gay. The me, a pitia dia, lemianzoa, be so dovari. Taylor don't know tenin it, ni yani, tagane, le trapeze or etinu dia. San wago, mawelare, gardazigo, mamian I shall give up. Gabrego, a tame me like that, so ma. Tinu dia, lambo ma. Quickly let out three lip me mioli at shinny barore. To me? Tinu. Amelie lojava, oh, to my demile, baby tenet, to me? Andy, the ditava. Tinu bama pipao. Lambi or shop yadora babia. Pepe, Tinu, don't wig me. Huh? Da, da, kill swedo limala. Hope are, da, kill the milio, kill go and swepy like a swedo li. Pamale, kill a go, piazza? Ha? Ude uncle, I, Tinu levia swedo li or juji in a head, and all don't know soa, said to our ore. To me. Mamma, told the mili, papillo levia. O me mau?
ลูเรลูเรอาลองสู้ยองสู้ยองเพื่อนนี่เรื่องใช่ไหมปู่เนี่ยเนี่ยเช่นจีเรียกูอพยพลอยยาวลาดูว่าจะแฟนฉันก็อุ้มแม่เมาเนี่ยแต่ไม่เงยปู่สู้รบเพื่อป่าเองแต่ไม่เลยไม่แต่ไม่เลยเขี้ยวมันงงแน่เลยกว่าเมาเยอะทุกแต่ไม่อดใจเข้าตาเลยบ้ากว่าโอเคเองแกแต่ไม่เลยไล่ตัวแม่น้องอู้ไล่ตัวแต่ไม่ไล่ตัวก็ไม่เมาขมยาแต่ไม่บ้ามาไม่เพื่อป่าอู้บ้าแล้วไปเอาช็อปเพื่อตัวอะไรบ้าไปลูเพื่อจะอะไรบ้าจะเ
ก็ตัวเองเนี่ยจะมาทำให้เขาดูอะไรใช่ไหมตามวิชัยอ่ะคุณจะเช่นจะมาทำให้เขาเปลี่ยนเขาไปสาวมาอ่ะเพื่อนมันเนี่ยเปลี่ยนอย่างกูกูหน่วยว่าสระกูกูทำให้สระเลยที่ยังจะมาอ่ะคุณเอามาทำให้เปล่าดูใครอย่างนี้ไปเลยกูกูด้วยมีอะไรนี่จะมาอ่ะจ้ะฉันเอาหน้าเลี้ยงเลยเปลี่ยนจ้าวเขามีอะไรทำให้เขาจะมาดูอ่ะเบ้ยเนี่ยเปลี่ยนอย่างมาละ อูเม่หมาวยังไม่รู้จะทำเช่นไรเจ้าอูหมาวจีบีอูเม่หมาวกูรันเลยยันอาบจะตัวบ่าวเองเจ้าตาไม่เปียกด้วยกูจะสู้อูหมาวจีน่าจะดีเท่าแม่หมาวเลยบ่าวเจ้าไม่อยู่ในมือปีอูเช่เช่นตาเนี่ยจะมาทำมิวแล้ววันที่ผมมาดูสวามที่แม่มาทำบ่าวจ้ารอขมยาตัวบ่าวบ่าวเจ้าตาเปียกด้วยเช่นใจขมยาใจตัวลูกบ่าวอะคุณรอเจ้าทำมิจิโอข้อตัวพี่ยาสิอูเม่หมาวเปียวบ่าวอุตยาตาจะเจ้าบ่าวลูกบ่าวเลย เพ่เพ่มามาจีนูตรียาลาบีแอนดี้เขียนอุเล่มามาเอาเพ่ไปอ่ะจะอ้างงูนี่เลยอ่าฮู้ล่ะลาลาลาอุเม่หมาวจันนรเนี่ยขมยาเนี่ยตีเยจีเอสกับพี่โอซี่อาชิลูกอ่ะไล่เขี้ยวเพ่เพ่ตมีจีนูอ่ะตัวมาโกเลียวรถถ้าตัวมาสุริเอล่าเจนเจสวาเพชรเร่ท้าเขียนอุเย่ละเทม่าพากินเพื่อตัวแรงคอไล่บ่าวเองเพื่อตานารียาโร่เชียร์ข่าวโชกุมิเทม่าเอง จีนัวเชิดดูดาวดายช่วยมีนาโกตเล่แอนดี้เขียนอุตเล่อุไลเตล่างงูนี่บอกว่าเจ้ากูเนี่ยตีสียาเก่าในแอดเร่จารีมาอยู่จริงๆเช่นนี้บ่เองช่วยอุเย่ลูกปงเจ้ามีนาปูนียาไปย่อในยานี่ช่วยพี่จริงแค่นี้มาเว่พากินเพื่อตัวอุเม่หมาวด้วยลายยาลาเจ้าวันตาอาจจะตัวรับเช่นบ่เองเช่นเขียนอุตมีเลี้ยวไปลูกด้วยลาลาเลยอุเม่หมาวเย่จีนัวเขียนอุเปียวซงตัวยาเร่เขียนอุเย่ตมีเลี้ยสุราฮอริสเวจูเลียตัดติแค่นี้เย่จีนัวเขียนอุตมีเล่ ลงแก่อันนี้นั่นเสียทุรุสันเปียวซงตัวเร่เขียนอุเยตมีเลสุราเช่นมันยังมาเนี่ยลงแก่อันนี้นั่นเสียทุรุสันเปียวซงตัวเร่ตมีเฮาล่ะอุเม่หมาวเอ๋อตรงลงสว่างท้าเขียนอุเยยังยี่สวยชูนี่ยังเอาจีเน่ไม่ยอมจีนายสว่างไม่ไล่ไปเองเฮาไปเองอุเม่หมาวขมยาเลยจันนรุเนี่ยอินิเชนี่เว่ลงแก่อันนี้นั่นเสียจันนรุปงยังยังเฉยเยมาเจ็บปากแก่เร่เอ๋แข็งเปลี่ยนยาจันยามาที่เป็นแค่เร่เพียบเดียวตีมาบ่เปล่าอะไรยามาเว่ จันโอตมิเลียทุ่งเส้นสวาเปียวซงตัวเกเรตีสเวจูเลียจะเก็บไปจินูเย่สเวจูเลียตามมาโมโหตีสเวจูเนี่ยขมยาเนี่ยเป็นลูกเป็ดเต้ตั้งแต่เดลสุราจันโอตีบีอาซีอาลงเย่จีเรียอุเม่หมาวยังยานาโบโกสู้ใส่ยาวชิลาบาร์เองจินูกูรันเล่อพี่เปียจีโกจุยลงมามีเนี่ยอ่ะพี่ในบาร์เองจันโอรู้ตั้งหน้าว่าอุเม่หมาวเย่ขมยาเล่มีบาดยาวโมจันโอรู้เย็นเนี่ยวิดนาเรียวกูจินสานายมาบ้าอพี่แมนิโอจันโอรู้ตีบีอาซี ขมยาโอชิโคส่วนจันโอรุชิโคบ้าไหมเขาไปเลยใช่เขียนอุเม่หมาโอชิโคบ้าไหมเนาะไอ้เราที่มาลูบ่าวบีอาพี่แมนิโอจันโอเปียวบ้าไหมขมยารูเปียวได้ใจไหมแต่มิเลียฮอริสเวจูเลียไปใช่ไหมเพ่เพ่แต่มีแม่เขียนอุเม่าลูบ่าวที่มาไม่ได้เลือดตัวบีอันดีอันดีอาเชนีรีอาลองโชว์ทวีตัวได้ใช่ไหมแต่รู้อาลองกูจะขายไปยอดทวีตัวดูว่าจะสู้เอามาพี่บ้าเองจีนัวกูกูเนี่ยเขียนอุเยตมีเด ฮึไม่好不好不ไม่需要ไม่需要ไอ้ยูที่เอาลูจะสู้ออกมาโนก้าจะเปลี่ยนในมีเองกูกลัวกูตุ้มมีเลี้ยวเปลี่ยนทวีสุรอตุ้มมีอยู่ประตูว่ากูหลุดส่งเจ้าพ่อแข่งเกิดเลยสุราเลยจะนี่ไม่好จะนี่เนี่ยพอลาโรมาตีจ่าเองจะสู้จะสู้ออกมาสุรเอจะแข่งมาโกจนชาสักสุกยอดมองตีหน้าจีโยไหมฮึเอามาเอามองไล่ไปเนี่ยกูกูเอามาเอามองไล่ไปเนี่ย ตัวมาพี่จีเอ็ดเอ็ดที่แลนเช่าชาเดลูแต่เนี่ยเอาเชียร์ตัวเย่เอามองเนี่ยอุปยาพิวเจงโอ้มาแข่งสานในเนี่ยจะสู้ออกมาเย่เชียร์ได้ผู้เป็นตัวการีพี่อาปูเนี่ยเชียร์มาเอาอย่างเชียร์ในหลานเนี่ยก้าวดาวมันยังไงเนาะบ้างเจ้าเนี่ยก้าวไปแพนแต่เนี่ยเจ้าเนี่ยจะเอาอะไรเด็ดจะสู้ออกมาแต่งกูตัวมาตีเช็ดเช็ดตัวกูกูเอาไปเว้ยจะทำประตูมารอมาจ้าไรนั่งเกี่ยวรอบุเพ่เพ่น้ามาแต่มีตีเจนารีอาลงเพ่เพ่เปียวเ
ลงมาไม่ตีเบ้เจนี่แกจะมาเบ้ทำไมจีนูที่มาทำไมไม่เมตรียาลาบีทำไมไม่น่าเอาลาบ้าอ๋อ
ဟုတ်ကဲ့ပါဖေဖေသမီးမမေရေမမေသမီးလေးကိုလေအခုလိုပြန်ဆောင်ရပါမလားဆိုတာကိုလေမမေနည်းနဲ့တွေးနေရတာမမေရေငိုပါနဲ့တော့နော်အခုမှပြန်တွေးရတယ်ဂျီနူမိပါရေအဖြစ်ကိုတနာကိယူနာတက်မိတယ်လို့ဂျီနူကိုငယ်လေးကလေးကပြုစုဆောင်ရှောက်လာခဲ့တဲ့ဖေဖေကိုလေဂျီနူချက်ပါတယ်နေရခဲ့တော့စောအောင်ပါရေနေရခဲ့တော့ တော်စောအောင်မှာအုတ်ကူလေးရှိမှနောက်ဆုံးနှုတ်ဆက်ချင်တဲ့နှုတ်ဆက်လိုက်ပြီးတော့အုတ်ကူလေးကိုဦးသိန်းအောင်ကကြော်ခိုင်းလိုက်ပါတယ်။မိုင်မဲရူတို့တဲ့အတွေ့တွေနဲ့သူတို့သမီးလေးကိုအဲ့ခံကြပွဲမှာစွန့်ပစ်ဖို့အိမ်ပေါ်တော်ကြရီတို့ကိုငွေပုံပေးပြီးရောခိုင်းစေခဲ့တဲ့စောအောင်မှာသူ့ဘဝသူ့ဆက်အတိုင်းပဲနောက်ဆုံးတော့အဆုံးသက်သွားပါတယ်။အဖြစ်ပြက်တီအားလုံးကိုတီးလိုက်ရပြီဖြစ်တ
ตัวเองเนี่ยเป็นคนที่ไม่ชอบดูโก้เนี่ยแต่สมานีบารีมึงก็ว่าเราเนี่ยหน่วยลี่เอ๋หน่วยลี่ติดอยู่เป็นแม่หนีไปเนาะประตูมันอยู่มีมือเด็กที่โดนเนาะกูอู้เย่หน่วยลี่แค่นั้นกูอู้เย่เชิงกันเนี่ยมาเต็นเจ้าสาวไปพัฒนาไปบารีแค่จะมาก็ไม่ยอมจีนเอาเปลี่ยนเลยแกรำโอ้เอ็มมาลูกพี่นี่เป็นแม่เอ็มมาไม่เข้าไปแต่แกเลือดดีอารมณ์มันจะเกิดเช่นสายนี้อะไรพี่บารี เชื่อรู้สิ่งนี้มาแนวเลยเอ็งจะเอ็บบอดมาแค่จะแค่ไปทำไปอ๋อแล้วเลือดเยอะเช่นส่วนนี้สิบารีเช่นวันนั้นวันโอ้ในเอ็งจะเอ็บเชื่อสิบอ๋อเลยอาจจะเชื่อสิ่งที่จะไล่บารีในเอ็งจะเอ็งเลือดกูก็ลาวันทนายเดี๋ยวจะอุ้ยเราชามัวจะอุ้มมาเจ็บเนี่ยจุนายมารีมามาจีนูที่ยาวตาโฮเป้เอ็งเนี่ยจีเป้เอ็งกูจีแตงจีเนี่ยเราดีชอบอยู่พยายามยานีบารีจีนูเช่มาโน่เลือดเปลี่ยนอ๋อไม่เอาอ๋อเผาเลย จีนูอ่ะสามปะสองปะมองยังสกาวน้ำเลยนั่นตัวไม่ไรจ้ะอ๋อแล้วเธอเป็นยังอ๋อเชื่อกูคุโรโฮเป้เองกูไล่ที่เป้เองกูไล่คุณไม่พิวไหนนอโลมองพิอมโลบ้าตาได้ยังเท่ากันใช่ไหมพี่อ๋อจีนูจะหนีวันนี้ยังไงเนี่ยจะรับเชื่อไปพักเพื่อโลเลยมั้งพักเพื่อโลเลยสโลจีนูมองว่าติดเชื่อโลบ้ามองไปติดทำอะไรอ๋อมองว่าเราจีนูนั่นเองเลยมันคุยไหนนอโลแล้วเธอจะรู้ โอ้สิไอ้สิใช่ไหมโอ้มาลีเนี่ยจะมาลีดูมิงลาเว่ไอ้ยังเจ็บไปเอาไหมเช่นตีอะไรฮะจีนูเตะเชลโลมองสิเดียมาที่ไหนน้องเชิดเดียจีนูเย่มาเย่มาปะจีนูบอกมาตัวสาชิโนสิชาบะปะมองเชิดเดียฮอร์ยาเชิดตัวเล็กยาวเทตัดตาลงจวนละตัดตาลงจวนบอกเชย์จอสอองมาลูมองเตะเชิดเดียตัวยาวโปลามาจีนูเจ้าตัวลูเล่ มาเลยมองชุดเดียดูเนี่ยวิ่งมาตีเจ้าเดชรอยช่องมากว่าเจ้าจะมาเรียนมาเย่จีนูรู้มีตาจูบว่ามาจีนูอพยพมีเจ้าอย่างไรจานาส่งพี่ป้าเสือลุสุดเอามาเลยจีนูสุดเอาเนี่ยอารมณ์พี่สิกว่ามาเย่เสดูเชงอ่ะเชโกไม่ยาวเว่มองมีอาสวาและแข็งยาสีเจริญส่งออกมาเอากูพี่ผิวเล็กเชโกอพยพยังเป็นสิริโอเชนทับยอดทั่วขวาตัวเลยอุดเวทเชงอ่ะเจ้าเล่าเนี่ยเต็มใจแต่งอ่ะ จีเซ่โซโอมากูอับปามานาเจนจีกุ้ยเว่เจนยิ่งเข้าบารอนิงปรีดมีอาชีพยาเปลือยตัวจีตาทารีมัชชะตาโมบาลีองสุเรวิทูสแลนลีเอสซาซงกูปรีดจีน่าสิงเกียร์รับเชื่อไปเช่นโอเควะน้องยี่จีมาเลยปรีดจีเอจวัตเซเดอร์ชนิกานีอคูลูมิโอแค่สามวันยาตาซงกูปีสวามิสแลงกามยาสวากูจินสับปีบ่าวมิถ้าสามวันปรีดจีอ่ะ